މިރޭ މި ކުޅެވެނީ 10 ވަނަ ކަޕް ވިނާސް ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ ފައިނަލް. ބައްދަލުކުރަނީ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް އަދި ކްލަބް ވެލެންސިއާ. ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް ފައިނަލަށް އައިސްފައިވަނީ ކުޅުނު ހަތަރު މެޗު ކާމިޔާބުކޮށް ޖުމްލަ 12 ޕޮއިންޓާއެކު. ވެލެންސިއާ ހަތަރު މެޗު ކުޅުނުއިރު ދެ މެޗުން މޮޅު، އެއް މެޗުން ބަލި އަދި އެއް މެޗުން އެއްވަރުވެ ޖުމްލަ 7 ޕޮއިންޓާއެކު ފައިނަލަށް އައިސްފައިވަނީ. މި މުބާރާތުގެ ޕޮއިންޓް އުސޫލަށް ކުޅުނު މެޗުތަކުގެ ވެލެންސިއާ ބަލިވެފައިވާ ހަމައެކަނި މެޗަކީ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބާ ވާދަކޮށް ކުޅުނު މެޗް. އެ މެޗް 3-0ން ވިކްޓްރީ ކާމިޔާބުކޮށްފަވަނީ. އެހެންކަމުން މިރޭ މި ދެ ޓީމް އަލުން ފައިނަލް މެޗުގަ ބައްދަލުކުރާއިރު މި މުބާރާތުގަ މީގެ ދުވަސްކޮޅެއް ކުރިން ވެލެންސިއާ އަތުން 3-0ގެ ނަތީޖާއަކުން މޮޅުވެވުނު ކަމުގެ ހިތްހަމަޖެހުން ވިކްޓްރީ ސްޕޯޓްސް ކްލަބަށް އެބައިން. މި ދެންނެވި ހިތްހަމަޖެހުމަކީ ކުޅުންތެރިން އިދިކޮޅު ޓީމަކާ ދެކޮޅަށް ނުކުންނައިރު ބޭފުޅުންގެ ސަމާލުކަމަށްޓަކާ ދަންނަވާލަން. އިތުބާރު މިރޭގެ މެޗު ދެމެހެއްޓުމަށް ވަރަށް މުހިއްމު ކަމެއް. ޓީމުގެ ކެޕްޓަނުން ވެސް ވަރަށް މުހިއްމު އިލްތިމާސެއް ކޮށްލަން ބޭނުންވޭ. މިގޮތުން އެންމެ ފުރަތަމަ މި އިލްތިމާސް އިއްވާލަދޭނީ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބްގެ ކެޕްޓަން އިމްރާން މުހައްމަދު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ވިކްޓްރީ ސްޕޯޓްސް ކްލަބްގެ ކެޕްޓަންގެ ހައިސިއްޔަތުން އަޅުގަނޑު މިރޭ ދަންނަވާލަން ބޭނުންވާ ވަރަށް މުހިއްމު މެސެޖެއް އެބައޮތް. މިރޭގެ ފައިނަލް މެޗަށް ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް މި ނިކުންނަނީ ކުޅިވަރުގެ ރޫހާ އެއްގޮތްވާގޮތުގެ މަތިން ވަރަށް ރީތި މެޗެއް ކުޅުމުގެ ފުރިހަމަ އަޒުމުގައި. ރެފްރީންގެ ނިންމުންތަކަށް އަޅުގަނޑުމެން ފުރިހަމަޔަށް ބޯލަނބާ ކިޔަމަން ވާނަން. އަޅުގަނޑުމެންގެ ގޭމަކީ ފެއާ ޕްލޭ. ވީމާ އަޅުގަނޑުމެންނަށް ސަޕޯޓް ކުރައްވާ ހުރިހާ ބޭފުޅުން ވެސް ކުޅިވަރުގެ ރޫހާ އެއްގޮތްވާގޮތުގެ މަތިން ތަރުހީބު ދެއްވުމަކީ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އެދުމެއް. ތިޔަބޭފުޅުން ބައްލަވާ ހިތްޕުޅުވާ ރީތި ކުޅުމެއް އަޅުގަނޑުމެންނަށް ކުޅެވޭނީ އޭރުން. އަޅުގަނޑުމެން މިރޭ ދަނޑަށް މިއަރަނީ ﷲގެ އިރާދަފުޅުން ރީތި ކުޅުމެއް ކުޅެ މޮޅުވެގެން ފައިބަން. ނަމަވެސް ކުޅިވަރަކީ މޮޅުވުމާ ދެރަވުން އޮންނަ ކަމެއް. އަޅުގަނޑުމެން ގަބޫލު ކުރަން. ވީމާ މެޗުގައި ނުކުމެދާނެ ކޮންމެ ނަތީޖާއަކީ އަޅުގަނޑުމެން ގަބޫލު ކުރާނެ ނަތީޖާއެއް ކަމުގައި ދަންނަވަން. އަޅުގަނޑުމެންގެ ގޭމަކީ ފެއާ ޕްލޭ. ޝުކުރިއްޔާ. ވިކްޓްރީ ސްޕޯޓްސް ކްލަބްގެ ކެޕްޓަން އިމްރާން މުހައްމަދުގެ އިލްތިމާސަށް ފަހު ދެން އިލްތިމާސް އިއްވާލަދޭނީ ކްލަބް ވެލެންސިއާގެ ކެޕްޓަން އަސްއަދު އަބްދުލް ޣަނީ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ކްލަބް ވެލެންސިއާ ކެޕްޓަނެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ވެސް މިރޭ ދަންނަވާލަން ބޭނުންވާ ވަރަށް މުހިއްމު މެސެޖެއް އެބައޮތް. މިރޭގެ ފައިނަލް މެޗަށް ކްލަބް ވެލެންސިއާ ވެސް ނިކުންނަނީ ކުޅިވަރުގެ ރޫހާ އެއްގޮތްވާ ގޮތުގެ މަތިން ވަރަށް ރީތި ކުޅުމެއް ކުޅުމުގެ ފުރިހަމަ އަޒުމުގަ. ރެފްރީގެ ނިންމުންތަކަށް އަޅުގަނޑުމެން ފުރިހަމައަށް ބޯލަނބާ ކިޔަމަންވަން. އަޅުގަނޑުމެންގެ ގޭމަކީ ފެއާ ޕްލޭ. ވީމާ އަޅުގަނޑުމެންނަށް ސަޕޯޓް ކުރައްވާ ހުރިހާ ބޭފުޅުން ވެސް މުޅި ކުޅިވަރުގެ ރޫހާ އެއްގޮތްވާ ގޮތުގެ މަތިން ތަރުހީބު ދެއްވުމަކީ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އެދުމެއް. ތިޔަބޭފުޅުން ބައްލަވާ ހިތްޕުޅުވާ ކަހަލަ ރީތި ކުޅުމެއް އަޅުގަނޑުމެންނަށް ކުޅެވޭނީ އޭރުން. އަޅުގަނޑުމެން މިރޭ ދަނޑަށް މި އަރަނީ ﷲ އިރާދަފުޅު ކުރެއްވިއްޔާ ރީތި ކުޅުމެއް ކުޅެ މޮޅުވެގެން ފައިބަން. ނަމަވެސް ކުޅިވަރަކީ މޮޅުވުމާ ދެރަވުން އޮންނަ ކަމެއްކަން އަޅުގަނޑުމެންނަށް ގަބޫލުކުރަން. ވީމާ މެޗުގަ ނުކުންނަ ކޮންމެ ނަތީޖާއަކީ އަޅުގަނޑުމެން ގަބޫލުކުރާ ނަތީޖާއެއް ކަމުގަ ދަންނަވަން. އަޅުގަނޑުމެން ގޭމަކީ ފެއާ ޕްލޭ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. 10 ވަނަ ކަޕް ވިނާސް ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ ފައިނަލްގަ މި ބައްދަލު ކުރަނީ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް އަދި ކްލަބް ވެލެންސިއާ. ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް މުބާރާތުގެ ފައިނަލަށް އައިސްފަވަނީ ޕޮއިންޓް އުސޫލަށް ކުޅެވުނު ހުރިހާ މެޗެއް ކާމިޔާބުކޮށް ޖުމްލަ 12 ޕޮއިންޓާ ހަތަރު މެޗް އެމީހުން ކުޅުނީ. ހަތަރު މެޗުވެސް ކާމިޔާބު ކޮށްފަވަނީ. ކްލަބް ވެލެންސިއާ ކުޅުނު ހަތަރު މެޗުގެ ތެރެއިން އެއް މެޗުން ބަލި، އެއް މެޗް އެއްވަރު އަދި ދެ މެޗް ކާމިޔާބުކޮށްގެން ޖުމްލަ 7 ޕޮއިންޓާއެކު ފައިނަލަށް އައިސްފަވަނީ. ކްލަބް ވެލެންސިއާ ޕޮއިންޓް އުސޫލަށް ކުޅުނު ބުރުގަ ބަލިވެފަވަނީ ހަމަ އެންމެ މެޗަކުން، އެއީ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބާ ވާދަކޮށް 3-0ކުން ބަލިވެފަވަނީ. ކުރިން ދެންނެވިހެން ވިކްޓްރީއާ ބައްދަލުކޮށް މި މުބާރާތުގަ މިހާތަނަށް އެއްފަހަރު ވެލެންސިއާ ބަލިވެފަ ވާތީ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް ކުޅުންތެރިންނަށް ކޮންމެސް ވަރެއްގެ އިތުބާރެއް ހަމަޖެހިގެން އޮންނާނެ. ވެލެންސިއާއަށް ބަލާއިރު ކުރީ މެޗުގެ ނަތީޖާ އަނެއްކޮޅަށް އަނބުރާލުމުގެ އަޒުމް އެމީހުން ކިބައިގަ ތަންކޮޅެއް ވަރުގަދަވާނެ ކަމަށް ބެލޭ. މިރޭގެ މެޗުގެ ރެފްރީއަކީ އަހުމަދު އަމީސް. މިރޭގެ މެޗު ކުރިއަށްދާއިރު މެޗާ ބެހޭ އިތުރު ތަފްސީލް އަޅުގަނޑާއެކު ގެނެސްދިނުމުގަ ބައިވެރިވާނީ ޝާހިދު. 10 ވަނަ ކަޕިނާސް ކަޕްގެ ފައިނަލް މެޗް ދެންމެ ފެށިގެން މިހާރު ކުރިއަށް ދަނީ. މީ ރާއްޖޭގަ ކުޅޭ އެންމެ އަގުބޮޑު ފުޓްބޯޅަ މުބާރާތް. އެހެންކަމުން މި މުބާރާތަށް ކްލަބްތަކުން އަދި ކުޅުންތެރިން ދޭ ތަރުހީބުވެސް ވަރަށް ބޮޑު. މި މުބާރާތުގެ ފައިނަލްގަ މިރޭ އެއްކޮޅުން މި ކުޅޭ ވެލެންސިއާއަކީ މިދިޔަ އަހަރުގެ ޗެމްޕިއަން. މި ދެ ޓީމުގެ ސްޓާޓިން 11 ނުވަތަ ފުރަތަމަ 11އަށް ބަލާއިރު، ކްލަބް ވެލެންސިއާގެ ނަންބަރު 10 އަލީ އުމަރު މިރޭ މި ފެންނަނީ ބެންޗުން. މެޗުގެ ކޮންމެސް ހިސާބަކުން އޭނަ ކުޅެން ނުކުންނާނެ ކަމަށް ބެލެވޭ. ވިކްޓްރީއަށް ބަލާއިރު އެމީހުންގެ އެންމެ އިތުބާރު އެއް މިޑްފީލްޑަރ ނަންބަރު 30 އެމޭ ވެސް މީނީ ބަދަލުކުޅުންތެރިންގެ ތެރޭގަ ބެންޗުގަ. ހަމައެހެންމެ އެމީހުންގެ ބިދޭސީ ފޯވާޑް އަކާނޯ ވެސް މި އިންނަނީ ބަދަލުކުޅުންތެރިންގެ ތެރޭގަ ބެންޗުގަ. އެހެންކަމުން ކުރިން ހީކުރެވުނު ވަރަށް ވުރެ އާދަޔާ ޚިލާފު ބަދަލުތަކާއެކު މި ދެ ޓީމް ވެސް މިރޭ ނުކުމެ ތިބި ކަމުގަ ދެންނެވިދާނެ. ވިކްޓްރީ ގޯލް ކުރިމަތިން ފޮނުވާލުން އިމްރާން ކުޑަކޮށް މަޑުޖައްސާލާ. އަޅުގަނޑަށް ހީވަނީ ލައިޓިންގެ ކޮންމެސް މައްސަލައެއް ކުރިމަތިވުމާ ގުޅިގެންހެން މި މަޑުޖައްސާލުން މިގޮތަށް ފެނިގެން މިދިޔައީ. އެ މެޗް ފެށުމުގެ ކުރިން ވެސް ކޮންމެސް ވަރަކަށް ލައިޓިންގެ މައްސަލަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިގެން ދިޔަ. އެހެންނަމަވެސް މެޗް ކުޅޭ ވަރަށް އަދި ދަނޑުގަ ލައިޓިން ހުރިކަމަށް ރެފްރީންނާ އަދި މެޗުގެ އިންތިޒާމް ކުރާ ފަރާތުން ވެސް ގަބޫލުކުރާ. އަނެއްކާ މެޗު ކުރިއަށް ގެންދިއުމަށް ރެފްރީ އަމީޒް މިއެނގޭ. އިމްރާން ވިކްޓްރީ ގޯލް ކުރިމަތިން. އިމްރާނަކީ ވިކްޓްރީ ކެޕްޓަން. އަނިލް، މިފަހަރު އަޝްފާގް ފައުލް. އަނިލްއަކީ ވިކްޓްރީއަށް ކުޅުން ހުއްޓާލާފަ ފުޓްބޯޅަ ވަކިވެފަ ހުރި ކުޅުންތެރިއެއް. ނަމަވެސް ކޯޗް މައުރޫފްގެ އިރުޝާދުގެ ދަށުން އޭނާގެ އިލްތިމާސަކަށް އަނބުރާ ޓީމަށް އައި. އަޝްފާގް މީ މިދިޔަ އަހަރު ރާއްޖޭގެ އެންމެ މޮޅު ފުޓްބޯޅަ ކުޅުންތެރިޔާގެ މަގާމް ހޯދާފަ ކުޅުންތެރިޔާ. ވިކްޓްރީ މި މެޗަށް ކުރިމަތިލާއިރު ޓީމަށް ބަދަލުތަކެއް އައިސްފަވޭ. މިދެންނެވި ކުރީ ސީޒަނާ އަޅާ ބަލާއިރު ޓީމް ވަނީ ވަރަށް ބޮޑަށް ބަދަލުވެފަ. ގާތްގަނޑަކަށް ހަބީބް މީ ކުރިން ވިކްޓްރީއަށް ކުޅުނު ކުޅުންތެރިއެއް. ނަމަވެސް ވެލެންސިއާ ޖާޒީގަ މިރޭ ފެންނަނީ. ކަޕިނާސް ކަޕް ފުޓްބޯޅަ މުބާރާތަކީ ރާއްޖޭގަ އެންމެ ފަހުން ތައާރަފްވި މުބާރާތްތަކުގެ ތެރެއިން އެއް މުބާރާތް. 1995 ވަނަ އަހަރު މި މުބާރާތް އެންމެ ފުރަތަމަ ކުޅުނީ. މި މުބާރާތުގެ ޗެމްޕިއަންކަން އަދި އެންމެ ފުރަތަމަ އަހަރު ކާމިޔާބު ކޮށްފަވަނީ ވެލެންސިއާ. 96 ވަނަ އަހަރު މުބާރާތެއް ނުބޭއްވޭ. 97ގަ އަނެއްކާވެސް ވެލެންސިއާ، 98ގަ ވެސް ވެލެންސިއާ. އެހެންކަމުން މި މުބާރާތުގެ ފުރަތަމަ ތިން އަހަރު ޗެމްޕިއަންކަން ހޯދާ ވިދިވިދިގެން ތިން ފަހަރު އެ ތަށި ހޯދުމަށް ފަހުގަ އެހެން ބަޔަކަށް އެ ތަށި ލިބުނީ. އެއީ 1999ގަ ނިއު ރޭޑިއަންޓް، 2000 ވަނަ އަހަރުވެސް ނިއު ރޭޑިއަންޓް ހޯދާފަވަނީ. އެހެންނަމަވެސް އޭގެ ފަހުން ކުޅެވުނު ދެ އަހަރު، 2001، 2002ގަ ވިކްޓްރީ މި ތަށި ހޯދާފަވަނީ. އޭގެ ފަހުން 2003ގަ އަނެއްކާވެސް ނިއު ރޭޑިއަންޓް، އެންމެ ފަހުން ހުސްވި އަހަރު 2004ގަ ވެލެންސިއާ މި ތަށި ހޯދާފަވަނީ. އެހެންކަމުން ވެލެންސިއާ މިރޭ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބާ ދެކޮޅަށް ފައިނަލްގަ މި ނުކުންނަނީ އެމީހުން 2004 ވަނަ އަހަރު ހޯދި ތަށި ދިފާއު ކުރުމުގެ ގޮތުން. މެޗުގެ ކުރިން އަޅުގަނޑުމެންނަށް ދެފަރާތު ކެޕްޓަނުންގެ ފަރާތުން ފެއާ ޕްލޭ އެޕީލް އެނައުންސްމަންޓް އިވިގެން ދިޔަ. މިރޭގެ މެޗުގަ ކުޅިވަރު ރޫހާ އެއްގޮތަށް އެކަށީގެންވާ ރީތި އޮމާން މޮޅު މެޗެއް ކުޅުމަށް ސަޕޯޓުންގެ ފަރާތުން ވެސް އެއްބާރުލުން ބޭނުންވާ ވާހަކަ. އަދި ފުޓްބޯޅައަކީ ވަރަށް ފިޒިކަލް ކުޅިވަރެއް. އެހެންކަމުން ކޮންޓެކްޓް ވާނެ، ކޮންމެސް ވަރަކަށް ކުޅުންތެރިން ބިންމައްޗަށް ވެއްޓެމުން ވެސް ދާނެ. އެހެންނަމަވެސް ގަބޫލުކުރަން ޖެހޭ ހަގީގަތަކީ ރުޅި އިސް ނުކޮށް ހުރިހާ ފަރާތުން ވީހާވެސް އޮމާން ގޮތެއްގަ ކުޅުން އެއީ ވަރަށް މުހިއްމު ކަމެއްކަން. އަދި ވިކްޓްރީ މި މުބާރާތުގަ ފައިނަލްގަ ވާދަކުރާއިރު މިހާތަނަށް ކުޅުނު ހަތަރު މެޗުވެސް ކާމިޔާބު ކޮށްފަވަނީ. އެހެންކަމުން އެންމެ ރަނގަޅު ފޯމެއްގަ އޮވެގެން އެންމެ ރަނގަޅު ނަތީޖާތަކެއް ނެރެގެން ފައިނަލަށް މިފަހަރު އައިސްފައިވަނީ ވިކްޓްރީ ކަމުގަ ދެންނެވިދާނެ. ވެލެންސިއާގެ ފަހަތުން އަސަދް. ކުރިއަށް ކްރިސްޓިއާނޯ، އެހެންނަމަވެސް އަނެއްކާވެސް ފަހަތުން ޔޫސުފް އަޒީމް ކްލިއާ ކޮށްފަ ދުރަށް ފޮނުވާލި ބޯޅަ މިފަހަރު މިއޮތީ ބޭރުވެފަ. އެލް ވެލެންސިއާ އެމީހުންގެ ހާފްގެ ތެރެއިން ވެސް މެދުރު ކާރިން އަކްރަމް އަޝްފާގަށް ދޭންވެގެން، އަޝްފާގެ ހަމަ ދާގޮތެއް ނުވި. އަނެއްކާވެސް އަކްރަމް ނިޒާމަށް. އަނެއްކާވެސް އަކްރަމް. އަޝްފާގަށް. އަޝްފާގަށް ލިބޭއިރު ތަންކޮޅެއް ބާރުވި ގޮސް ދެކުނު ކޮޅުން މިއޮތީ ބޭރުވެފަ. މިރޭ ވެލެންސިއާގެ ފޯވާޑް ލައިނުގަ އަޝްފާގެ ޕާޓްނަރަކީ އަލީ އުމަރެއް ނޫން. އަލީ އުމަރު ބެންޗުގަ މީދީ، އޭނަގެ ޕާޓްނަރަކަށް ކުޅެމުން މިދަނީ މުޚްތާރު ނަސީރު. ވިކްޓްރީ ގޯލް ކުރިމަތިން ފޮނުވާލުމެއް. މެޗް ފެށިގެން މިހާތަނަށް އައިރު އަދި ދެ ޓީމް ކުރެ ޓީމަކަށް ވެސް މާ ރަނގަޅު ހަމަލާއެއް އުފެދިފައެއް ނެތް. މިރޭގެ މެޗު ކުޅިބެލުމަށްޓަކާ ފުދޭވަރެއް ގިނަ އަދަދަކަށް މީހުން ވަދެފައިވޭ. ހާއްސަކޮށް އަޅުމެންނަށް ފާހަގަކޮށްލެވޭ ވިކްޓްރީ ސަޕޯޓަރުން. މިރޭގެ މެޗަށް ނިކުތްއިރު ވެލެންސިއާ ވެސް ވަނީ ބައެއް ބަދަލުތައް ގެނެސްފަ. އިމާދު ކުރިން ވެސް ފާހަގަކުރެއްވި ފަދައިން އަލީ އުމަރު ބެންޗުގަ. މިރޭ ވެލެންސިއާ ޓީމަށް ކުޅެމުންދާ ކުޅުންތެރިންގެ ތެރެއިން އަސަދު އަބްދުލްޣަނީ ކޮއްކޮ ފާހަގަކޮށްލަން ޖެހޭ، އަކްރަމް އަބްދުލްޣަނީ. މެޗުގެ ފުރަތަމަ ކޯނަރ މިއޮތީ ވެލެންސިއާ ލިބިފަ. އިމްރާން ދެންމެ ބޯޅަ ދިފާއުކުރުމުގެ ތެރެއިން. އިމްރާނަކީ ރާއްޖޭ ގައުމީ ޓީމްގެ ގޯލްކީޕަރ، ވިކްޓްރީ ކެޕްޓަން. ގަބޫލުކުރެވޭ ގޮތުގައި މިހާރު ރާއްޖޭގަ ހުރި އެންމެ މޮޅު ގޯލްކީޕަރ. އަޝްފާގް ވެލެންސިއާގެ ކޯނަރ. މަތިމަތިން ހުރަސްކޮށްދިނީ އެތަނުން އަސަދު. ބޯޅަ ނުފެވެރި އަނެއްކާވެސް ލުތްފީ. ވެލެންސިއާގެ ހަތަރު ކުޅުންތެރިން އޭރިއާ ތެރެއިން ނަމަވެސް ލުތްފީ ނަގާދިން ހުރަސް ބޭރަށް. މިފަހަރު ލުތްފީ މާ ރަނގަޅަށް ގޯލް ކުރިމައްޗަށް ހުރަސް ނަގާދެވޭވަރެއް ނުވި. ބޭރުމަގު ސަމު ގޯލް ކުރިމަތި ވިކްޓްރީގެ ފޮނުވާލުމެއް އިމްރާން. މި މުބާރާތުގެ ޗެމްޕިއަންކަން މިހާތަނަށް އެންމެ ގިނަ ފަހަރު ހޯދާފައިވާ ޓީމަކީ ކްލަބް ވެލެންސިއާ. ވެލެންސިއާ ހަތަރު ފަހަރު، ނިއު ރޭޑިއަންޓް ތިން ފަހަރު، ވިކްޓްރީ ދެ ފަހަރު. ކްރިސްޓިއަން. ނިޒާމަށް. ނިޒާމަކީ މި މުބާރާތުގެ އާއްމުކޮށް ފުރަތަމަ 11ގެ ހިމެނިގެން ކުޅޭ ކުޅުންތެރިއެއް ނޫން. އަނެއްކާވެސް ކްރިސްޓިއަން. ކްރިސްޓިއަން ކުރިއަށް ފޮނުވާލެވޭތޯ މަސައްކަތް ކުރި، ކުރިމައްޗަށް އެރި ޝިނާ ދިފާ ކުރޭތޯ މަސައްކަތް ކުރި، އޭނަ ފައިގަ ޖެހިފަ ގޮސް ބޭރުވެފަ މިއޮތީ ކޯނަރަކަށް. ވެލެންސިއާގެ ދެވަނަ ކޯނަރ މިފަހަރުވެސް ހުޅަނގު ދެކުނު ކަނުން. ވެލެންސިއާގެ ހަމަލާތައް ކޮންމެސް ވަރަކަށް ވިކްޓްރީގެ ޑިފެންސް ލައިނަށް ބާރު ބޮޑުކުރަމުން އެބަދޭ. ހެއްކެއް ގޮތުން މިހާރު މިއޮތީ އަނެއްކާވެސް ވެލެންސިއާ މެޗުގެ ދެވަނަ ކޯނަރ ލިބިފަ. ދެންމެ ކްރިސްޓިއަނަށް އެ ބޯޅަ ފޯރުކޮށްދިން ނިޒާމްގެ ޕާސް ވަރަށް ރަނގަޅޭ ދަންނަވަން ޖެހެނީ. ވަރަށް ހިތްގައިމު ދިނުމެއް. އެހެންނަމަވެސް ކްރިސްޓިއަން ފޮނުވާލުމުގެ ދިފާއު ކުޅުންތެރިން ހުރަސްއެޅި. އަނެއްކާވެސް ކްރިސްޓިއަން މިފަހަރު އިސްމާލް ނަސީމް ދިފާއުކޮށް ކުރިއަށް ފޮނުވާލި. ވިކްޓްރީގެ އެއްވެސް ކުޅުންތެރިޔަކު ބޯޅަ ލިބޭ ހިސާބުގަ ނެތް. ހުރިހާ ކުޅުންތެރިން ފަހަތަށް ފައިބާ. އަޝްރަފް ލުތްފީ. އަޝްރަފް މަތިމަތިން ފޮނުވާލި. އަސްއަދު މިހިރީ ކުރިއަރާ. އަސްއަދު ކްރިސްޓިއަނަށް އެތަނުން. އެހެންނަމަވެސް އޭނަ ދިން ޕާސް މުޚްތާރަށް ލިބޭވަރެއް ނުވި. އިސްމާލް ނަސީމް ދިފާއުކޮށް ފޮނުވާލި. މެޗު ފެށިގެން މިހާ ހިސާބަށް އައިރު ވެލެންސިއާ ތަންކޮޅެއް ރަނގަޅަށް ހަމަލާތައް އުފައްދާ ކުޅެވޭތޯ މަސައްކަތް ކުރަމުންދޭ. ވިކްޓްރީ އަދި ބޮޑަށް ސަމާލުކަން ދީފަވަނީ ދިފާއަށް. އެމީހުންގެ ހަމަލާއެއް އަދި މިހާތަނަށް އުފެދިފަ ނެތްކަން ފާހަގަކުރެވޭ. ފަޒީ، އިބްރާހިމް ޝިޔާމް، ނާފިއު. ނާފިއު މިދިނީ ޝިޔާމަށް ވަރަށް ރަނގަޅު ދިނުމެއް. ޝިޔާމް ކާރި އަސްއަދު، ކެޕްޓަން. އަސްއަދު މި ފަހަރު ބޭރުކޮށްލީ. ވިކްޓްރީގެ އެއްލުމެއް ވެލެންސިއާގެ އޭރިއާ ދިމާލުން. ގިނަ ފަހަރު ފައިނަލް މެޗްތަކަކީ ޕޮއިންޓް އުސޫލަށް ކުޅޭ މެޗްތަކާ ތަންކޮޅެއް ތަފާތު މެޗަކަށް ވަނީ. ފަހަރު ގޯލް ކުރިމައްޗަށް ހުރަސް ނަގާދިން އިރު ވިކްޓްރީ ކުޅުންތެރިޔާ ތަންކޮޅެއް ފަހަތުގަ ހުރެވުނީ. ވެލެންސިއާ ކޮންޓްރޯލް ކޮށްގެން އަނެއްކާވެސް ދެވަނަ ފަހަރު ހުރަސްކޮށްދޭތޯ މަސައްކަތް ކުރަމުން މިދަނީ. އޭނަ ކާރި އަކްރަމް. އަކްރަމް ފައިގަ ޖައްސާފަ ބޭރުކޮށްލާ މިއޮތީ. އަކްރަމް މީ ކެޕްޓަން އަސްއަދު އަބްދުލްޣަނީގެ ކޮއްކޮ. ގޯލް ކުރިމައްޗަށް ހުރަސް ނަގައިދިނުމަށް މަސައްކަތް ކުރަމުން މިދަނީ. މިފަހަރު އެކަން ނުކުރެވި މިއޮތީ ބޭރުވެފަ. ވެލެންސިއާގެ ކޯޗް ލާސްލޯ ކިސް. މީނައަކީ ގާތްގަނޑަކަށް މިހާތަނަށް ހަތަރު ފަސް ސީޒަނެއްގަ ވެލެންސިއާގެ ކޯޗް ކޮށްދީފައިވާ ތަޖުރިބާކާރެއް. އެހެންނަމަވެސް މިފަހަރު ވެލެންސިއާގެ ފެށުން އެހާ ރަނގަޅު ނޫން ކަމަށް ބައެއް ފަރާތްތަކުން ގަބޫލު ކުރޭ. އެހެންނަމަވެސް މުޅިއަކުން އެއީ ހަގީގަތަކަށް ނުވެ ހިނގައިދާނެ ސަބަބަކީ ސީޒަންގެ ފުރަތަމަ މުބާރާތުގެ ފައިނަލަށް ވެސް ވެލެންސިއާ މިއޮތީ ދަތުރުކޮށްފަ. އަދި ކޮންމެ ގޮތަކަށް އައިސް ކަމުގަ ވެސް ކޮންމެ ގޮތަކަށް އަޅުގަނޑު މިދެންނެވީ މިފަހަރު ވެލެންސިއާ ފައިނަލަށް އައުމުގަ އެހެން ޓީމުތަކުގެ ނަތީޖާ ވެސް ކޮންމެސް ވަރެއްގެ ރޯލެއް އަދާކޮށްފަވާތީ، ޚާއްޞަ ގޮތެއްގަ ވިކްޓްރީއާ ނިއު ރޭޑިއަންޓް ކުޅުނު މެޗުގެ ނަތީޖާ. އެ މެޗުގެ ނަތީޖާ ނުކުންނަ ގޮތަކުން ވެލެންސިއާ ފައިނަލަށް އަންނަން އޮތީ. ވެލެންސިއާ ޕޮޒިޓިވް ނަތީޖާއެއް އެ މެޗުން ނުކުތުމާ ގުޅިގެން ވެލެންސިއާ މިފަހަރު ފައިނަލަށް އައިސް އޮތީ. އެހެން ކަމުން އަޅުގަނޑު މިދެންނެވީ. އެހެންނަމަވެސް މި މުބާރާތަކީ ރާއްޖޭގެ އެހެން މުބާރާތަކާ ޚިލާފަށް ވެލެންސިއާ މާ ރައްޓެހި މުބާރާތެއް ގޮތުގަ ފާހަގަކުރެވެނީ. އެއީ އެންމެ ފުރަތަމަ ތިން އަހަރު ވެލެންސިއާ މި މުބާރާތް ކާމިޔާބުކޮށްފަވުމާ އަދި މި މުބާރާތުގެ ޗެމްޕިއަންކަން މިހާތަނަށް ޓީމްތައް ހޯދާފައިވާ ގޮތުގެ ރިކޯޑަށް ބަލާއިރު، ވެލެންސިއާ އެންމެ ގިނައިން ޗެމްޕިއަންކަން ހޯދާފަވުމުން ކޮންމެއަކަސް ވެލެންސިއާ ރައްޓެހި މުބާރާތުގެ ފައިނަލަށް އަނެއްކާވެސް ވެލެންސިއާ އައިސް ވަނީ. މިދިޔަ އަހަރުވެސް ވެލެންސިއާ މި މުބާރާތް ކާމިޔާބުކޮށްފައި. މިފަހަރު އޭރިއާ ދިމާލު އަނެއްކާވެސް ވިކްޓްރީ ގެއްލުމެއް. މިފަހަރު ލުތުފީ ބޯޅަ ކޮންޓްރޯލްކޮށްގެން ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގައި ވިކްޓްރީ ކުޅުންތެރިއެއް ކުރި ކުށަކާ ގުޅިގެން ޖެހުމެއް ލިބިފަ މިއޮތީ ވެލެންސިއާއަށް. ރާއްޖޭ ފުޓްބޯޅައިގެ ތަޖުރިބާކާރު ކުޅުންތެރި ލުތުފީއަކީ. ހަބީބް މި މެޗުގަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަ ކުރަންޖެހޭ ކުޅުންތެރިއެއް. ކުރީގެ ވިކްޓްރީއަށް ކާމިޔާބީތައް ހޯދަދިނުމުގަ ވަރަށް ބޮޑު ހިއްސާއެއް އަދާކުރި ކުޅުންތެރިއެއް. އެހެންނަމަވެސް މިރޭ ވިކްޓްރީއަށް ކާމިޔާބީ ލިބުނަ ނުދިނުމަށްޓަކާ އޭނަ މަސައްކަތް ކުރަމުން ގެންދަނީ. އަސަދް، އަސަދް މިރޭ ކުޅަމުން ގެންދަނީ އެންމެ ފަހަތަކަށް ނޫން. ކޮންމެއަކަސް ވެލެންސިއާ މެޗު ރާވާފައި ގޮތުން ފުރަތަމަ ބޮޑަށް ހަމަލާއިން އިސްކަން ދީގެން ކުޅަމުން ގެންދާކަން ފާހަގަކުރެވެނީ. ހަބީބް މެދުތެރެއިން ނިޒާމް، ނިޒާމް ކުޅަމުން ގެންދަނީ ކަނާތް ފަރާތު ބޭރަށް. އަނެއްކާވެސް ހަބީބް. ފަހަރު ހަބީބް އަޝްފާގަށް ދިނީ. އެހެންނަމަވެސް ތަންކޮޅެއް ބާރަށް ދެވުނީ. އަޝްފާގް މީ ވެލެންސިއާގެ ހަމަލާތަކުގެ އެންމެ ނުރައްކާތެރި ކުޅުންތެރިޔާ ގޮތުގަ ގަބޫލު ކުރެވެނީ. ވިކްޓްރީ ޓީމަށް މި މުބާރާތުގަ އަދި މި ސީޒަނުގަ ބަދަލުތައް އައިސްފަ ވާކަން ފާހަގަކުރެވޭ. އެހެންނަމަވެސް ކޯޗިން ސްޓާފުން ގޮތުން އަޅުމެންނަށް އަނެއްކާވެސް ވިކްޓްރީ ބެންޗުން މައުރޫފް މި ސީޒަނުގަ ފެންނަމުން ދަނީ. އިސްމާ މުހައްމަދު، ޝިޔާމް. ވެލެންސިއާގެ އެއްލުން އަކްރަމް. އަޝްފާގަށް. އެހެންނަމަވެސް ޔޫސުފް އަޒީމް ދިފާއު ކުރަން މަސައްކަތް ކުރީ. އަޝްފާގް ކާރި އަނިލް. މެޗު ފެށިގެން މިހާ ހިސާބަށް އައިރު ދެ ޓީމަށް ވެސް އެންމެ ރަނގަޅު ވަރުގަދަ ހަމަލާއެއް ފޮނުވާލެވިފަ ނެތްކަމުގަ ވިޔަސް ވެލެންސިއާގެ ހަމަލާތައް ގިނަކަން ފާހަގަކުރެވޭ. ހަމަލާތައް އުފެއްދުމަށް ކުރާ މަސައްކަތް ވެސް ރަނގަޅު. ކްރިސްޓިއަން، އަކްރަމް. މިފަހަރު ހުރަސްކޮށްދިނީ އެތާގަ ބޯޅަ ލިބޭ ހިސާބުގަ ވެސް ކުޅުންތެރިން. އަޝްފާގް ވެސް ހުރީ ތަންކޮޅެއް ކުރިއަށް އެރިފަ. ސިނާ ބޯޅަ ބޭރުވަންދެން މަޑުކޮށްލީ. ނަމަވެސް ސިނާގެ ފައުލެއް ކަމަށް ރެފްރީ އަމީޒް މި ނިންމީ. ފައުލެއް ނޫން. ވެލެންސިއާގެ އެއްލުމެއް ކަމަށް އަމީޒް ނިންމީ. އޭރިއާ ތެރޭ އަޝްފާގް، އަޝްފާގް ކައިރީގަ ޔޫސުފް އަޒީމް. އަނިލް އެތަނުން ދިފާއު ކުރަން މަސައްކަތް ކުރި. އެހެންނަމަވެސް އަދި މާ ރަނގަޅަކަށް ކުރިއަށް ފޮނުވާލެވޭ ގޮތެއް ނުވި. އެތަނުން ވެލެންސިއާ ކުޅުންތެރިން ފައުލް. ކްރިސްޓިއަން. އޭރިއާ ތެރެއިން ފައުލް ހިނގި ހިސާބުން ވިކްޓްރީގެ ފޮނުވާލުމެއް. ކީޕަރ އިމްރާން ފޮނުވާލަނީ. އަދި މި ދެ ޓީމް މުބާރާތުގެ ޕޮއިންޓް އުސޫލަށް ކުޅުނު ބުރުގަ ބައްދަލުކޮށް 3-0ކުން ވެލެންސިއާ ބަލިވި ކަމުގަ ވިޔަސް ހަގީގަތުގަ 3 ސުމެއްގެ ތަފާތެއް މި ދެ ޓީމުގެ މެދުގަ ވާކަމަށް ގަބޫލު ނުކުރެވޭ. އެއްވަރެއްގެ ޓީމްތަކެއް ބައްދަލު ކުރާއިރު އިސްމާއިލް. އަނެއްކާވެސް އެތަނަށް އިބްރާހިމް ޝިޔާމް އެރީ. އެހެންނަމަވެސް އިބްރާހިމް ޝިޔާމަށް ގޯލް ތެރެ ފޮނުވާލާކަށް ފުރުސަތެއް މިފަހަރު ނުލިބުނު. ޝިނާ ވަރަށް ހުޝިޔާރު. އެ ފުރަތަމަ އަޅުގަނޑު ހީކުރީ އިސްމާއިލް އެ ބޯޅަ ހިފައިގެން ދިޔައިރު އިސްމާއިލަށްވުރެ ކުރިން ޝިނާ އެ ބޯޅަ ލިބޭނެ ކަމަށް. އެހެންކަމުން އަޅުގަނޑު ވެސް އެއީ ހަމަލާއަކަށް ވެދާނެ ކަމުގެ މާބޮޑު އިޝާރާތެއް އޭރު ނުލިބި އޮތީ. އެހެންނަމަވެސް އިސްމާއިލް ފުދޭވަރަކަށް ސްޕީޑުގަ ވަނުމާ އަދި ޝިނާ އެ ބޯޅައަށް ހަރަކާތް ކުރުން ތަންކޮޅެއް ލަސްވުމުން އިސްމާއިލަށް ގޯލް ތެރެ ފޮނުވާލަން ކޮންމެސް ވަރަކަށް ފުރުސަތު ލިބުނު. އެހެންނަމަވެސް ދެންމެއަކު އެ ހަމަލާ ނާކާމިޔާބުވެގެން އެދިޔައީ. އެކަމަކު ދެންމެގެ ހަމަލާގަ ޝިނާގެ ހިތްވަރު ވަރަށް ބޮޑަށް ފާހަގަކުރަންޖެހޭ. 50-50 ޗާންސެއް ހަމަ ގައިމުވެސް އޭނަ އެ ބޯޅަ ދިފާއުކުރީ ވަރަށް ބޮޑަށް ހިތްވަރުކޮށްގެން. ފުރަތަމަ އިސްމާއިލް އެ ބޯޅައިން އެރީ. ފުދޭވަރަކަށް އިސްމާއިލް އެ ބޯޅަ ފޮނުވާލަން ފުރުސަތު ވެސް ލިބެން އޮތް. އެހެންނަމަވެސް ޝިނާ އެއަށްވުރެ ކުރިއަށް ނިކުމެ ބޯޅަ ދިފާއުކުރަން މަސައްކަތް ކުރީ. އެވަގުތު އޭނަ އަނިޔާވެ ހުރެ ފަހުން ޝިޔާމް އެތަނަށް ދިޔަ ނަމަވެސް އެ ބޯޅަ އަތުލެވޭތޯ މަސައްކަތް ކުރީ. ވިކްޓްރީގެ ވެލެންސިއާ ގޯލްކީޕަރ ޝިނާގެ ވަރަށް ބޮޑު ހިތްވަރެކޭ ދެންނެވޭނީ. މެޗު މިހާ ހިސާބުން މެދުކެނޑިފަ މިއޮތީ ވިކްޓްރީ ކުޅުންތެރިޔަކަށާ އަދި ވެލެންސިއާ ގޯލްކީޕަރ ޝިނާ ލިބުނު އަނިޔާގެ ސަބަބުން ދެ ކުޅުންތެރިން ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ އެކްސިޑެންޓެއް ވީ. ވިކްޓްރީގެ އިސްމާ މުހައްމަދު މިދިޔަ ސީޒަން ހޭދަކޮށްފަވަނީ އަނިޔާގަ. ޝިނާއަކީ ފުޓްބޯޅަ އެންމެ މަތީ ފެންވަރުގަ އަދި އެހާ ތަޖުރިބާކާރު ގޯލްކީޕަރަކަށް ނުވެ ހިނގާދާނެ. އެހެން ނަމަވެސް އަޅުމެންނަށް ފުޓްބޯޅަ ދަނޑުން ޝިނާ ފެންނަމުންދޭ ކުރިން މާޒިޔާއަށް އަދި އެކި ޓީމްތަކުން. ވެލެންސިއާ ކޯޗް ކިސް މި ފައިނަލް މެޗަށް ބެހޭ ގޮތުން ކޮމެންޓެއް ކަން އެދުމުން ބުނެފަވަނީ ހަމައެކަނި ވިކްޓްރީއަށް ޝުކުރިއްޔާއޭ. އޭގެ ފޮރުވިފައިވާ މާނައެއްވެސް ގާތްގަނޑަކަށް އަޅުގަނޑަށް ލަފާކުރެވޭ ގޮތުގަ އެއީ ވެލެންސިއާ ފައިނަލަށް ގެނެސްދިނުމުގަ ވިކްޓްރީ ނެރުނު ނަތީޖާއަށް ޝުކުރު އަދާކުރީ ކަމަށް ލަފާކުރެވެނީ. ޝުކުރު އަދާކުރި ކަމަކަށް ވެސް އަޅުގަނޑަށް ގަބޫލު ނުކުރޭ ފައިނަލް މެޗުގަ ކުޅުމުން ޝުކުރު އަދާކުރާނެ ހެންނެއް. ކުރީގަވެސް އަޅުގަނޑަށް ފާހަގަކޮށްލެވުނު، ވެލެންސިއާ ފައިނަލަށް އައުމުގަ އެހެން ޓީމްތަކުގެ ނަތީޖާ އެފުދޭވަރަކަށް މުހިއްމު ރޯލެއް އަދާކުރިކަން. މިފަހަރު ކްރިސްޓިއާން ފަހަތުން ކުރި ފައުލެއް. މެޗުގެ ފުރަތަމަ ރީނދޫ ކާޑު ކްރިސްޓިއާން އަނިލްއަށް ފައުލް ކުރި. އެނަމެސް އެ ބޯޅަ އަތުލަން އުޅުމު ތެރޭގަ އޭނަ ކުރި ޓެކްލެއް އޭރު އަނިލް އޮތީ ބޯޅައަށް ފުދޭވަރަކަށް އަރާ ފަހަތުން ޓެކްލް ކުރި ކަމަށް ބަލާފަ ރެފްރީ އަމީޒް ކްރިސްޓިއާނަށް މެޗުގެ ފުރަތަމަ ރީނދޫ ކާޑު މި ދެއްކީ. އަނިލަކީ ވިކްޓްރީގެ މިހާރު ހުރި އެންމެ ތަޖުރިބާކާރު ކުޅުންތެރިޔާ. ގިނަ ދުވަހު ފުޓްބޯޅައިގަ މަތީ ފެންވަރު ކުޅުމަށްފަހު އޭނާ ކުޅުން ހުއްޓާލަން ވެސް ގަސްތުކޮށްފަ އޮތީ. އެހެން ނަމަވެސް އަދި އެއް ސީޒަނުގަ އޭނަ ފެނިގެން ދާނެކަން މިހާރު ވަނީ ސާބިތުވެފަ. ކްރިސްޓިއާނަކީ މި ސީޒަނުގަ ވެލެންސިއާއަށް ގެނަ ކުޅުންތެރިއެއް. ވެލެންސިއާގެ ކޯޗް ލާސްލޯ ކިސްގެ ރަށަށް ނިސްބަތްވާ ހަންގޭރީގެ ކުޅުންތެރިއެއް. ވެލެންސިއާ ޓީމުގަ ބިދޭސީ ދެ ކުޅުންތެރިން ހިމެނޭ ކުޅުންތެރިޔަކީ ނަމްބަރު 6 ކްރިސްޓިއާނޯ، އަނެއް ކުޅުންތެރިޔަކީ މެތިއު، އޭނައަކީ ކެނެޑާ ކުޅުންތެރިއެއް ކަމަށް މައުލޫމާތު ލިބިފަވަނީ. ކޮންމެސް މިފަހަރު ވެލެންސިއާގެ ހާފްގެ ތެރެއިން ވެސް މެދުރޮނގު ކާރިން ވިކްޓްރީއަށް ލިބިފައި ޖެހުމެއް. ކުރިއަށް ފޮނުވާލަނީ ޝިނާ. އޭރިއާ ތެރެއަށް ވިކްޓްރީގެ ކުޅުންތެރިކަން ފަހަރު ލިބޭވަރެއް ނުވި. ތަނުން އުތުރުކޮޅުން ބޭރުވެ ކުރެ މިފަހަރު. އަނެއްކާވެސް ވިކްޓްރީ ކުޅުންތެރިން އިސްމާއިލް ތިރި ތިރި. އަނެއްކާވެސް ވިކްޓްރީ ކުޅުންތެރިންނަށް. އަނެއް ފަރީދަށް މާދުރަށް ދޭވަރެއް ނުވޭ. އަޝްފާޤް ކްރިސްޓިއާނަށް ދޭންވެގެން. އަނެއްކާވެސް ކްރިސްޓިއާން ބޯޅަ ހޯދި. ހުދާ މުޚްތާރަށް ދޭންވެގެން މުޚްތާރަށް ލިބޭ ކުރި މިފަހަރު ޝިނާ ބޯޅަ ބޭރުކޮށްދިން. ވެލެންސިއާ ކައުންޓަ އެޓޭކް. ލުތުފީ ހުރަސް ނަގާދޭން މަސައްކަތް ކުރަނީ ތިރި ތިރި މިދިނީ ކްރިސްޓިއާނަށް. ތަނުން އަނެއްކާވެސް މުޚްތާރު، މުޚްތާރު ކާރި އަނިލް މަސައްކަތް ކުރަނީ އަނެއްކާވެސް މުޚްތާރު. ފަހަރު ފަހަތަށް ލުތުފީއަށް. ލުތުފީ މިފަހަރު ހުރަސް ނަގާދިން ފުދޭވަރުގެ ރަނގަޅު ހުރަހެއް ނަމަވެސް އިސްމާއިލް ނަސީމް ދިފާއުކުރި. ހަބީބަށް މިއޮތީ ޗާންސް ލިބިފަ. ކްރިސްޓިއާން ފޮނުވާލަން މަސައްކަތް ކުރި ފޮނުވާލެއްވެސް ހިތްގައިމު އެހެން ނަމަވެސް އޭނަ ފޮނުވާލަން ދިމާވި ދަތިތަކާ ހެދި އެ ބޯޅަ ގޯލަށް އަމާޒު ނުކުރެވުނީ. މިރޭގެ މެޗުގަ ކްރިސްޓިއާން ފުދޭވަރެއްގެ ރަނގަޅު ކުޅުމެއް ދައްކާކަން އަދި ފާހަގަކުރެވޭ. ވަރަށް އުނދަގުލުން ފޮނުވާލި ބޯޅައެއް އެއީ. އެހެންނަމަވެސް އޭނަގެ އަމާޒު ރަނގަޅު ހަމައެކަނި ގޯލަށް ދިމާއެއް ނުދިޔަކަން. ގޯލުގެ މަތިން މިދިޔައީ އެ ބޯޅަ ފޮނުވާލުމުގެ ވަރަށް އުނދަގޫވާނެ އޯވަހެޑް ކިކެއް. އިސްމާއިލް، އިސްމާއިލް ކާރި އަކްރަމް. އިސްމާއިލް ކުރިއަށް ދިންއިރު ޝިޔާމް އެކަނި މިހިރީ. ވިކްޓްރީގެ ހަމަލާތަކުގެ އެންމެ ކުރީގަ މިއުޅެނީ އިބްރާހިމް ޝިޔާމް. އަނިލް ފައުލް. މިފަހަރު ފޮނުވާލަން ޖެހޭ ހިސާބު ނޫން އެހެން ހިސާބަކުން އަދި އަޝްފާޤް ބޯޅަ ކުރިއަށް ފޮނުވާލި ކަމަށް އަނެއްކާވެސް ދެވަނަ ފަހަރަށް ޖެހުން ކުރިއަށް ފޮނުވާ ރެފްރީ އަމީޒް އަންގަވަނީ. މިރޭގެ މެޗް ކުރިއަށްދާއިރު ބޮޑަށް ފާހަގަކުރަނީ ވިކްޓްރީގެ ކުޅުންގަނޑު ބޮޑަށް ޑިފެންސިވް ގޭމެއް ގޮތަށް ރާވާލެވިފައިވާކަން. މިހެން ދެންނެވީ ބޮޑަށް ވެލެންސިއާ ކުރިއަށް ޕްރެސް ކުރަމުން މިދަނީ. ޕޮޒިޝަނަށް ބަލާއިރު ވެލެންސިއާ ކުޅުންތެރިން އަތުގަ ގިނައިން ބޯޅަ މިއޮންނަނީ. އެހެންނަމަވެސް ވިކްޓްރީ އެމީހުންނަށް ލިބޭ ފުރުސަތުގަ ކުރިއަށް އަރާ ކައުންޓަ އެޓޭކް ސިސްޓަމުގަ ފުދޭވަރަކަށް ނުރައްކާ ކުރާނެ ކަމުގެ ސިގްނަލް މީގެ އިރުކޮޅެއް ކުރިން އިސްމާއިލް ހިފައިގެން އެރި ބޯޅައިން ވެސް ވަނީ ހާމަވެގެން ގޮއްސަ. އަސަދް. ފަހަރު ނިޒާމް އަރަން ހުރި އެހެންނަމަވެސް އޭނަ ދޭވަރުން. އަނެއްކާވެސް ހަބީބް ބޮލުން. އަޝްފާޤް. އެހެނަސް އަޝްފާގަށް މާ ރީއްޗަށް ހުރަސްކޮށްދޭ ވަރެއް ނުވި. ޖަޒީލް ދިފާއު ކުރި. އަނެއްކާވެސް އަސަދް. އާދަމް ފަޒީހް. ފަޒީހް އަތުން މިފަހަރު ބޭރުވެފަ މިއޮތީ އެއްލުން މެދުރޮނގު ކައިރިން ވެލެންސިއާއަށް. ލުތުފީ އެއްލަނީ. މިފަހަރު އަޝްފާގް ފަހަތުގަ ހުރެފަ ވިކްޓްރީ ޑިފެންޑަރ ބޯޅަ ބޭރުކޮށްލީ. އަނެއްކާވެސް އެއްލުމެއް. ވެލެންސިއާގެ އެއްލުން ލުތުފީ. ފަހަރު ލުތުފީ އޭރިއާ ތެރެއިން އެއްލި އެތަނުން ގިނައީ ވިކްޓްރީ ކުޅުންތެރިން. ވިކްޓްރީ ކުރިއަށް ފޮނުވާލިއިރު މިހިރީ ޝިޔާމް އެކަނި ދުވަން. ބޮޑަށް އިމާދުވެސް ދެންމެ ފާހަގަކުރެއްވި ގޮތަށް ވިކްޓްރީ މިހާރު އެ ކުޅެމުން ދަނީ ތަންކޮޅެއް ބޮޑަށް ދިފާއަށް އިސްކަން ދީގެން. ވެލެންސިއާގެ ފަހަތަށް މާބޮޑު ޕްރެޝަރެއް ނެތް. އެހެންނަމަވެސް ވަރަށް ނުރައްކާތެރި ހަމަލާއެއް ވަނީ ވެލެންސިއާ ގޯލާ އަމާޒުވެގެން ގޮސްފަ. ކްރިސްޓިއަން ހަބީބަށް. ވެލެންސިއާ މެދުތެރެއިން ފުދޭވަރަކަށް ރަނގަޅަށް ހަމަޖެހިލާން ކުޅޭކަން ފާހަގަކުރެވޭ. އެމީހުންނަށް ހަމައެކަނި އަދި ނުކުރެވޭ ކަމަކީ އަޝްފާގަށް ހުސްކޮށްލާ ބޯޅަ ދިނުން. މި މެޗުގަ އަޝްފާގު ކުޅުން އަދި އަޅުމެންނަށް އޭނާގެ އަސްލު ފެންވަރާ އެއްވަރަށް އެއްގޮތަކަށް ވެސް ފާހަގައެއް ނުކުރެވޭ. ދެންމެ ހަބީބް ބޯޅަ ފޮނުވާލި، އެހެންނަމަވެސް އެތަނުން ފަރީދުގެ ފައުލެއް. މިއަދު މެޗުގެ ރެފްރީއަކީ އަމީޒް. ރާއްޖެ ފުޓްބޯޅައިގަ ތަޖުރިބާކާރު ރެފްރީއެއް ގޮތުގަ ފާހަގަކޮށްލަން ޖެހޭ ފީފާގެ ރެފްރީއެއް. ކްރިސްޓިއަން. ކްރިސްޓިއަން ބޯޅަ ފޮނުވާލާއިރު ވެލެންސިއާގެ ފަސް ކުޅުންތެރިން އޭރިއާ ތެރެއަށް. ކްރިސްޓިއަން ފޮނުވާލި އަސަދަށް ފުދޭވަރަކަށް މަތިން ބޯޅަ ބޮލުން ޖަހާ ކުޅުންތެރިން. އެހެންނަމަވެސް އިމްރާން އެއަށްވުރެން ހުޝިޔާރު. އަނެއްކާވެސް ވިކްޓްރީގެ ކައުންޓަ އެޓޭކެއް. އަނިލް. ފަހަރު މެތިއު ބޯޅަ ދިފާއުކުރި. އެއްލައިފަ މިއޮތީ ވިކްޓްރީ މެދުރޮނގު ކައިރިން. ދަނޑުގެ އެކި ހިސާބުތަކަށް ނަޒަރު ހިންގާލާއިރު ފުދޭވަރެއްގެ ގިނަ އަދަދެއްގެ ބަޔަކު ވަދެ އެބަ ތިބި. ގާތްގަނޑަކަށް ހަތެއްކަ ހާސް މީހުން ކުޅިބަލަން ވަދެ ތިބޭނެ ކަމަށް ގަބޫލު ކުރެވޭ. ފުދޭވަރަށް ރަނގަޅު މެޗެއް ކުރިއަށް ގެންދަން މޫސުން ވެސް ހަމަ އެންމެ ރަނގަޅޭ ދަންނަވަން ޖެހެނީ. މިފަހަރު ފަޒީހް، އެހެނަސް ފަޒީހަށް ކޮންޓްރޯލް ކުރެވިގެން މިއޮތީ ކޯނަރ ދަނޑި ކައިރިން ބޭރުވެފަ. ފުރަތަމަ ހާފުގެ ގާތްގަނޑަކަށް 20އަކަށް މިނެޓް ކުޅުން ނިމިގެން ދިޔައިރު އަދި ދެ ޓީމުންކުރެ ޓީމަކަށް ވެސް ގޯލެއް ކާމިޔާބު ނުކުރޭ. ވެލެންސިއާ 0 އަދި ވިކްޓްރީ 0. ފަހަރު އަނެއްކާވެސް ވިކްޓްރީ ކުޅުންތެރިން ޝީނާ. އިބްރާހިމް ޝިޔާމަށް. ފަޒީހް. އަނެއްކާވެސް އިބްރާހިމް ޝިޔާމަށް. ފަހަރު އިބްރާހިމް ޝިޔާމް ބޯޅަ ހިފައިގެން މާ ކުރިއަށް ދެވޭވަރެއް ނުވި. އެތަނުން ވެލެންސިއާ ކުޅުންތެރިން ބޯޅަ ބޭރުކޮށްލި. އަނެއްކާވެސް އިބްރާހިމް ޝިޔާމް. ޝީނާއަށް. އެބަ ތަންކޮޅެއް ފަހަތުން އަނިލް. އަދި އަނިލް. އެހެނަސް އަނިލް ކޮންޓްރޯލް ތެރެއިން ފަހަރު ބޯޅަ ގެއްލުނީ. ނިޒާމް. އެތަނުން ދިމާވި ކުޑަކުޑަ މައްސަލައަކާ ގުޅިގެން އަޅުގަނޑުމެންގެ ލައިވް ކަވަރޭޖް މެދުކެނޑިފަ އަނެއްކާވެސް މި ފެށީ. ދިމާވި މައްސަލައަކަށްޓަކާ ޓީވީ ބެލުންތެރިން ކިބައިން ވަރަށް ބޮޑަށް މާފަށް އެދެން. އަދި އަނެއްކާވެސް އަޅުގަނޑުމެންގެ ލައިވް ކަވަރޭޖާ ކުރިއަށް މިދަނީ. މެޗް ކުރިއަށްދާއިރު އަދި ދެ ޓީމުންކުރެ ޓީމަކަށް ގޯލެއް ކާމިޔާބު ނުކުރޭ. ވިކްޓްރީ 0 އަދި ވެލެންސިއާ ވެސް 0. އަދި ހަމަލާތަކަށް ބަލާއިރު ވެސް މާގިނަ ހަމަލާތަކެއް ދެ ޓީމަކަށް އުފެއްދިފައެއް ނެތް. ހަމަލާތަކެއް ދެންނެވުމަށްވުރެ ހަމަލާއެކޭ ދެންނެވިއްޔާ ކަންނޭނގެ އެންމެ ރަނގަޅުވާނީ. އެހެންނަމަވެސް ބޯޅަ ގެންގުޅޭ ނިސްބަތް ވެލެންސިއާގެ ވަރަށް މަތީގަ މިއުޅެނީ. ވެލެންސިއާ ކުޅުންތެރިން ވިކްޓްރީގެ އޭރިއާ ތެރެއަށް ވަރަށް ގިނަ ބޯޅަތައް ފޮނުވަމުން އެބަދޭ. އަދި އޭރިއާ ހުރަސްކޮށް ބޯޅަތައް ފޮނުވެގެންދޭ. އެހެންނަމަވެސް މިދެންނެވި ބޯޅަތައް ހަމަލާއަކަށް ބަދަލުކޮށްލުމުގަ އެކަށޭނަ ކަންތައްތަކެއް ނޫން އަޅުގަނޑަށް ފެންނަމުން ދަނީ. މާނަޔަކީ ހަމަލާތައް ވަރަށް މަދޭ. މިފަހަރު ސިނާ ކުރިއަށް ފޮނުވާލި ބޯޅަ އިސްމާއިލް. ފަހަތުން އަޝްރަފް ކުރިއަށް ފޮނުވާލުމުގެ ތެރޭގަ އޭނަ ކައިރިން އިސްމާއިލް މިފަހަރު ކުރި ކުށަކާ ގުޅިގެން ޖެހުން އޭރިއާ ކުޑަތަންކޮޅެއް ބޭރުން ލިބިފަ މިއޮތީ ވެލެންސިއާއަށް. އާދެ، މިރޭގެ މެޗް ފެށިގެން ކުރިއަށްދާއިރު ކުޅުން އަޅުގަނޑު ދަންނަވާނީ ގޯލެއް އަދި ކާމިޔާބު ނުކުރުނު ކަމުގެ ވެސް މާ ގޯހެއް ނޫނޭ. އެހެންނަމަވެސް ޓެކްނިކަލް ކަންތައްތައް ކޮންމެސް ވަރަކަށް ކުރިމަތިވަމުން ދަނީ. ދަނޑުގެ ލައިޓިން ކޮންމެސް މައްސަލައެއް ޖެހުނު. ހަމައެހެންމެ އަޅުގަނޑުމެންގެ ކޮންޓްރޯލް ރޫމަށް ވެސް، ދަނޑުގަ ހުންނަ އަޅުގަނޑުމެންގެ ކޮންޓްރޯލް ރޫމަށް ވެސް ކަރަންޓު ދިއުމާ ގުޅިގެން ލައިވް ކަވަރޭޖް މެދުކަނޑާން ޖެހުނީ. އެހެންނަމަވެސް މެޗުގެ ފޯރިއަށް މާބޮޑު ބަދަލެއް އައިކަމަކަށް ލަފައެއް ނުކުރޭ. ފުރަތަމަ ހާފް މިދަނީ އެންމެ ފޯރިގަދަ ނޫން ކަމުގަ ވިޔަސް، ފައިނަލް މެޗަކާ އަޅާ ބަލާއިރު އެންމެ އެކަށީގެންވާ ގޮތަށޭ ދަންނަވަނީ. މި ސީޒަންގެ ފުރަތަމަ ފައިނަލް ވެލެންސިއާ އަދި ވިކްޓްރީ މިރޭ މި ނިކުންނަނީ ސީޒަންގެ ފުރަތަމަ ތަށި ކާމިޔާބު ކުރަން. އެކަމަސް ދެ ޓީމް ފުދޭވަރަކަށް ބޮޑަށް އިސްކަން ދޭނީ ބައިކޮޅަށް ގޯލެއް ނުވަދެ މެޗު ކާމިޔާބު ކުރެވޭތޯ ކަހަލަ ގޮތަކަށް. ހާއްސަކޮށް އެފަދަ ގޮތެއް ފެންނަމުން މިދަނީ ވިކްޓްރީ ކުޅުމުން. އެމީހުންނަށް ލިބޭ ފުރުސަތުތަކުގަ ރަނގަޅު ކައުންޓަރ އެޓޭކް އުފައްދާ. އެހެންނަމަވެސް ނިންމާލުން އަދި އެހާ ރަނގަޅެއް ނޫން. އެންމެ ބޮޑަށް ފާހަގަކުރެވެނީ ވިކްޓްރީގެ ސެންޓަރ ސްޓްރައިކަރެއް ނެތްކަން. ބޮޑަށް ދެފަރާތު އަރިމަތިން އިސްމާލް އަދި އެފަދަ ކުޅުންތެރިން ކުޅޭތޯ މަސައްކަތް ކުރަނީ. ފަރީދް، އިސްމާލް މުހައްމަދަށް. އިސްމާލް ގޯލަށް ދިމާއަށް ފޮނުވާލި. އެހެންނަމަވެސް އޭނަ ފަޔަށް ހެޔޮވަރުކޮށްލަން ލިބުނު. ވިކްޓްރީގެ އެންމެ ނުރައްކާތެރި ކުޅުންތެރިޔަކު އަޅުގަނޑުމެން އެއްފަދައިން ނަމްބަރު 16 އިސްމާއިލް މުހައްމަދު. އިސްމާއިލް ކުޅެމުން އަންނަ ފަރާތުން ވަރަށް ތަޖުރިބާ މަދު ކުޅުންތެރިޔަކު ލާފަ ވެލެންސިއާ މިވަނީ. އެއީ ނަމްބަރު 13 އަކްރަމް އަބްދުލް ޣަނީ. އިސްމާއިލް ކުޅެމުންދާ ފަޅިއެއް، އިސްމާއިލް ކައިރިން އަކްރަމް ލުމުގެ ބޭނުމަކީ ކޮބައިތޯ؟ އެއީ ފުދޭވަރަކަށް އަޅުގަނޑު ހިތުން ސުވާލު އުފެދިގެން ދާނެ ކަމެއް. އެ އަކްރަމް މި މުބާރާތުގަ މީ އޭނަގެ އާ މުބާރާތް. އަނެއްކާ ވެލެންސިއާގެ ފުރަތަމަ 11ގެ ހިމެނިގެން އޭނަ ކުޅޭ ދެވަނަ މެޗު މީ. އެހެންކަމުން ކުޅި ބަލާ މީހުންގެ ހިތުގަ އުފެދިދާނެ ސުވާލު. އަޅުގަނޑަށް ހީވަނީ ދެ ކުޅުންތެރިންގެ ސްޓައިލް ދާދި އެއްގޮތްވެފަ، އެކަހަލަ ކަންތައްތަކާ ގުޅިގެން ބޮޑަށް އެ ފަޅިއަށް ރަނގަޅުވާނީ އަކްރަމް ކަމަށް ކޯޗް ލާސްލޯ ކިސް ނިންމާފަ ވަނީހެން. ފަޒީލް. ފަހަރު އިސްމާއިލަށް ނަގާދޭ މަސައްކަތް ހުރެހެން އެހެންނަމަވެސް އިސްމާއިލް ލިބޭވަރު އަކްރަމް ވެސް ބޯޅަ ބޭރުވާން ދޫކޮށްލީ. އަކްރަމް ހަމަގައިމުވެސް މި މެޗުގެ މިހާ ހިސާބަށް ކުޅެމުން ގެންދިޔައީ ކިއްސަށް ހިތްހަމަޖެހުން ލިބޭ ފަދަ ގޮތަކަށް. އަދި އިސްމާއިލަށް އަކްރަމް ކިބައިން ސަލާމަތްވެގެން މާ ރަނގަޅު ހަމަލާތަކެއް ދެވިފައެއް ނެތް. ހަމައެކަނި ގޯލްކީޕަރާ 50-50 ޗާންސަކަށް ދިޔުން ފިޔަވާ. އިސްމާއިލް އަނެއްކާސް އޭނަ ކައިރި މެތިއު. އިސްމާއިލް އެހީތެރިވާނެ ކުޅުންތެރިން އެތާ ނެތް. ވިކްޓްރީގެ އޭނަ ކައިރި މެތިއު އަދި ވެލެންސިއާގެ ދެ ކުޅުންތެރިން ފަހަތުގަ އެބަތިބި. މިފަހަރު ބޯޅަ ބޭރުކޮށްލީ މެތިއު. ފުރަތަމަ ހާފްގެ ކުޅުން ނިމުމަކަށް އަންނައިރު އަދި ދެ ޓީމަށް ލަނޑު ބޯޑަށް އެއްވެސް ބަދަލެއް ގެނެސްފައެއް ނެތް. ކުޅެމުން މިދަނީ 10 ވަނަ ކަޕް ވިނާސް ކަޕްގެ ފައިނަލް މެޗް. ވެލެންސިއާއަކީ މިދިޔަ ސީޒަންގެ މި މުބާރާތުގެ ޗެމްޕިއަނުން. އަދި ހަމަ އެފަދައިން މި މުބާރާތުގެ ޗެމްޕިއަންކަން އެންމެ ގިނައިން ހޯދާފަ ވަނީ ވެސް ވެލެންސިއާ. ވިކްޓްރީއަކީ މި މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދާފަ ތިން ޓީމްތަކުގެ ތެރެއިން އެންމެ މަދުން ޗެމްޕިއަންކަން ހޯދާފަ ޓީމް. އެހެންނަމަވެސް މިރޭގެ މެޗަށް ނިކުތްއިރު ވިކްޓްރީއަށް ލިބިފައިވާ ހިތްހަމަޖެހުމަކީ މި މުބާރާތު ފައިނަލަށް ދަތުރުކުރުމުގަ އެމީހުން އެއްވެސް ބަޔަކު އަތުން ބަލިވެފަ ނެތްކަން. އަދި ހާއްސަކޮށް ވެލެންސިއާއަކީ ވިކްޓްރީ ފައިނަލަށް ގެނައި ޓީމެކޭ އެހެންވެސް އެމީހުންނަށް ބުނެލުމުގެ ފުރުސަތު އެބައޮތް ކަހަލަ. ފަރ ހަބީބް ފައުލް، ޝިޔާމް ބޯޅަ ހިފައިގެން ކުރިއަށް ދާން އުޅުމު ތެރޭގަ ވިކްޓްރީއަށް ވަރަށް ނުރައްކާތެރި ގޮތަކަށް ހަމަލާއެއް އުފެދުމުގެ ފުރުސަތު މިއޮތީ ލިބިފަ. ވެލެންސިއާގެ ޕެނަލްޓީ އޭރިއާގެ ބޭރުން މިފަދަ ތަނަކުން ލިބޭ ހިލޭ ޖެހުމެއް ފޮނުވާލާ ފެންވަރުގެ ތަޖުރިބާކާރު ކުޅުންތެރިން ވެސް ވިކްޓްރީގަ އެބަތިބި. ދެންމެ ހަބީބް ފައުލް ކުރި ބޯޅަ ހޯދަން އުޅުމު ތެރޭގަ. ވެލެންސިއާ ގޯލްކީޕާ ޝިނާއަކީ ތަޖުރިބާ މަދު ކުޅުންތެރިއެއް މި ލެވެލްގެ ފުޓްބޯޅައިގަ. ވިކްޓްރީ ލިބިފައި ހިލޭ ޖެހުން ކުރިއަށް ފޮނުވާލާއިރު ވިކްޓްރީ ބެންޗުން ވަރަށް ހާސްކަމާއެކީގަ އިންތިޒާރު ކުރަމުން ގެންދަނީ. ފުރަތަމަ ހާފް ނިންމާފަ ބެންޗަށް ޓީމް އަންނައިރުގަ ލަނޑު ބޯޑަށް ބަދަލު ގެނެވޭތޯ. ވެލެންސިއާގެ ފަސް ކުޅުންތެރިން ދިފާއީ ފާރު އެތެރެލާ. އަނިލް ކުރިއަށް މި ފޮނުވާލީ. އަނިލް ފޮނުވާލި ތަންކޮޅެއް މަޑުވީ. އެހެންނަމަވެސް އޭނަ ފޮނުވާލަން މަސައްކަތް ކުރި ގޮތް ރަނގަޅޭ ދަންނަވޭނީ. އެންމެ ތަޖުރިބާކާރު ކުޅުންތެރިޔާ ވިކްޓްރީގެ ދެންމެ ފޮނުވާލީ ދިފާއީ ފާރު މަތިން. އެހެންނަމަވެސް އެ ބޯޅަ ގޯލާ އަމާޒު ނުވެ ތަންކޮޅެއް މަތިވެގެން ދިޔައީ. މިރޭ ގޭމް ކުރިއަށް ދާގޮތުން ކުޅި ބަލާ މީހުންނަށް ކޮންމެސް ވަރަކަށް ވިކްޓްރީ ރާވާފަވަނީ ކޮން ގޮތަކަށްބާއޭ އެ ސުވާލު އުފެދޭ އެކަށީގެންވޭ. އަޅުގަނޑު ކުރީގަވެސް އިޝާރާތް ކޮށްލަން ވިކްޓްރީ ބޮޑަށް ކައުންޓަރ އެޓޭކިން ގޭމަކަށް މިރޭ ރާވާފަ މިވަނީ. އޭގެ މާނައަކީ ގިނައިރު ބޯޅަ ވެލެންސިއާއަށް ކުޅުމުން ގެންދާނީ. އެހެންނަމަވެސް ވިކްޓްރީ ކުރިއަށް އަރާއިރު އެ ހޯދޭ ފުރުސަތުގެ ބޭނުން ކޮށްގެން މެޗުގެ ނަތީޖާ ބަދަލުކޮށްލާ ކަހަލަ ގޮތަކަށޭ ވިކްޓްރީ ރާވާފަ މިވަނީ. އެ ފުރަތަމަ ހާފް ނިމިގެން ދާއިރު ނުވަތަ ނިމުމަކަށް އަންނައިރު އަޅުގަނޑުމެންނަށް މިކަން ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެންދޭ. ކްރިސްޓިއާން އޭނައަކަށް ބޯޅަ ކޮންޓްރޯލް ކުރެވެނީ. އިސްމާއިލް ނަސީމް ހޯދާފަ އަރިމައްޗަށް ފަރީދަށް، ފަރީދު ކައިރި މެތިއު. މަތިއުގެ ނައްޓާލާފަ ކުރިދާން ތެރޭގަ މަތިއު ޖައްސާލި. އެހެންނަމަވެސް އަނެއްކާވެސް ވިކްޓްރީ ކުޅުންތެރިން ޝީނާ މެތިރެ ނާފިއަށް. ނާފި އެވަރު ތަންކޮޅެއް ފަހަތަށް އަނިލް. އަނިލް ވަރަށް ރަނގަޅު ދިނުމެއް. ގޯލް ކުރިމައްޗަށް ހުރަސް ނަގާދޭތޯ މަސައްކަތް ކުރަމުން ދަނީ. މި ފަހަރު ހުރަސް ނަގާ ދިން. އެހެންނަމަވެސް ވެލެންސިއާގެ ދިފާއީ ކުޅުންތެރިޔާ ބޮލުން ޖައްސާފަ ކޯނަރަކަށް ބޭރުކޮށްލީ، ވިކްޓްރީ ކޯނަރެއް. އަސަދް ދެންމެ ވަރަށް ހުޝިޔާރުކޮށް އެ ބޯޅަ ދިފާއުކުރީ. ފަރީދު އެ ބޯޅަ ނަގާދިންލެއް ވަރަށް ރަނގަޅު. ގޯލާ ދިމާއަށް ކަހަލަ ގޮތަކަށް ނޫނީ އެތަނަށް އަރާ ހުރި ކުޅުންތެރިޔަކު ބޮލުން ޖެހޭ ކަހަލަ ފަސޭހަ ގޮތަކަށް ނަގާދިން. އެހެންނަމަވެސް އަސަދަކީ ވެލެންސިއާގެ ޑިފެންސް ލައިންގެ އެންމެ އިތުބާރުކޮށް ކުޅުންތެރިޔާ ކަމަށް ވާތީވެ އެ ބޯޅަ ދިފާއުކުރީ. އިސްމާއިލް ވިކްޓްރީގެ ފުރަތަމަ ކޯނަރ ޝިނާ ދިފާއުކުރީ. އެ ހިސާބުން ޝިނާ ފައުލްކޮށްފަ މިއޮތީ ނާފިއު. މެޗުގަ ޝިނާ ވަނީ ކުރިން ވެސް އަނިޔާވެފަ. ވެލެންސިއާ ގޯލް ކީޕިން މައްސަލަޔަކީ ވެލެންސިއާގެ ބެންޗަށް ނޫނީ ކުޅުންތެރިންނަށް ލިބިފައިވާ ނުތަނަވަސްކަމަކަށް ވެގެން ހިނގާދާނެ. ފޯމްގަ ހުރި ކުޅުންތެރިއެއް ގޯލް ކީޕަރެއް ޝިނާއަކީ. އެހެންނަމަވެސް އޭނަ މެޗުގެ ކުރިން އަދި ފުރަތަމަ ހާފުގަ ތަންކޮޅެއް ކުރިން ވަނީ އަނިޔާވެފަ. ވިކްޓްރީގެ ފުރަތަމަ ކޯނަރ ވަރަށް ރީޗަށް ނަގާދިން. އެހެންނަމަވެސް ޝިނާ އެ ބޯޅަ ހުރަސްކުރަން ދިފާއުކުރަން އެރި. އެވަގުތު އެތަނަށް އަރާ ހުރި ވިކްޓްރީ ކުޅުންތެރިޔަކު ފައުލް. މި ސީޒަނުގަ ގޯލް ކީޕިން މައްސަލައެއް ކޮންމެސް ވަރަކަށް ވެލެންސިއާ ކުރިމަތިވާ މައްސަލައެއް ކަމުގަ ދެންނެވިދާނެ. ވެލެންސިއާގެ ފަސްޓް ޗޮއިސް ކީޕަރަކީ މިހާތަނަށް އަސްލަމް އަބްދުއްރަހީމް. އެހެނަސް މި މުބާރާތުގެ މެދަކާ ހިސާބުން ފެށިގެން އަސްލަމް ބެންޗަށް ރެލިގޭޓްކޮށް ޝިނާ ކުޅެން މި ނުކުންނަނީ. ދެން ހުރި އަނެއް ކީޕަރަކީ ހަބީބް. ހަބީބަކީ ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިއެއް. އެހެންނަމަވެސް އަޅުގަނޑަށް ހީވަނީ މެޗް ފިޓްނަސްގެ ކަންތައްތަކުގަ ހަބީބް އެހާ ރަނގަޅު ނުވީމަހެން މިރޭގެ ފައިނަލް މެޗަށް ހަބީބް ނުރެނީ. ނުވަތަ އަސްލަމަށް ފަހުގަ ދެން ގޯލް ބަލަހައްޓާ ކުޅުންތެރިޔަކީ ނުވަތަ ކުޅެމުން އަންނަ ކުޅުންތެރިޔަކީ ޝިނާ ކަމުގަ ވުމުން އޭނާ ނެރުނީ ކަމަށް. ކޮންމެއަކަސް އަސްލަމް އެއީ އެމީހުންގެ ފުރަތަމަ ގޯލް ކީޕަރު ވެފަ. އޭނަ ފުރުސަތު ނުދީ ކުޅެމުންދާ ދިޔުމަކީ ގޯލް ކީޕިން މައްސަލައެއް ވެލެންސިއާގެ އުޅޭ ކަމުގެ ވަރަށް ބޮޑު ނިޝާނެއް ކަމުގަ ދަންނަވާނެ. މިފަހަރު ބޯޅަ ބޭރުފެން މިއޮތީ ވިކްޓްރީ ކުޅުންތެރި ވެލެންސިއާއަށް. ވެލެންސިއާގެ ނިޒާމް އެއްލަން މިދަނީ. ނިޒާމް، މުޚްތާރު، ޝިނާ މިފަހަރު ވަރަށް ފަސޭހައިން ބޯޅަ އަތުލާ ފަރީދު. އަޝްފާޤް. އަޝްފާޤް ކްރިސްޓިއަނަށް ދިން ފޮނުވާލި ބޯޅަ ގޯލާ އަމާޒު ނުވެ ދިޔައީ. އިމްރާން މަސައްކަތް ކުރޭ ބޯޅަ ދިފާއު ކުރަން. ކްރިސްޓިއަން ފޮނުވާލުން ވަރަށް ރަނގަޅު. ވެލެންސިއާގެ ހަމަލާތައް ފުދޭވަރަކަށް ވަރުގަދަކޮށް މި ފެންނަމުން ދަނީ ފުރަތަމަ ހާފުގަ. އެހެންނަމަވެސް އެމީހުން އަދި ގޯލެއް ކާމިޔާބު ކުރެވިފަ ނެތުން އެއީ ވިކްޓްރީ ދިފާއު ކުޅެމުންދާ ކުޅުމަށް ލިބޭ ހިތްހަމަޖެހުމަކަށް ވާނީ. ވިކްޓްރީ ގޯލް ކީޕާ އަދި ކެޕްޓަން އިމްރާން މި މެޗުގަ ވަނީ ވަރަށް ރަނގަޅު ސޭވެއް ކޮށްފަ. މުޚްތާރު ފޮނުވާލި ބޯޅައެއް. އެ މެޗުގެ ވީޑިއޯ ފަހަރެއްގަ ތިބޭފުޅުންނަށް ފެނިވަޑައި ނުގެން ހިނގާދާނެ. އެއީ ޓެކްނިކަލް މައްސަލައެއް ސަބަބުން އަޅުގަނޑުމެންގެ ލައިވް ކޮމެންޓްރީ މެދުކެނޑިފައި ވަގުތު. އިސްމާއިލް ނަސީމް. އަނެއްކާވެސް އިސްމާއިލް ނަސީމް. ހަބީބް. ވެލެންސިއާ މެދުތެރެއިން ވަރަށް ރަނގަޅު ކުޅެމުންދާ ކުޅުންތެރިން ހަބީބް، އަނެއްކޮޅުން ކްރިސްޓިއަން. ފާރު މުޚްތާރު. ފާރު މުޚްތާރު ހުރަސްކޮށްދިނީ އެތާ ވެލެންސިއާ ކުޅުންތެރިން ނިޒާމް ހުރީ ތަންކޮޅެއް ދުރުގަ. ނިޒާމް ކައިރި ޝިނާ. ނިޒާމް ހުރަސްކޮށްދިނީ އަޝްފާގަށް ބޯޅަ ފޯރާ ހިސާބަކުން ނޫން. ކީޕާ އިމްރާނަށް އެއްވެސް ނުރައްކަލެއް ނެތް. ފުރަތަމަ ހާފު ނިމުމަކަށް އަންނައިރު ލަނޑު ބޯޑަށް އަދި އެއްވެސް ބަދަލެއް އައިސްފަ ނެތް. ދެ ޓީމުގެ ނަތީޖާއަކީ ވެސް ސުމެއް ސުމެއް. ލުތުފީ އޭނަ ކައިރި ފަޒީހް، ކުރިން ނިއު ރޭޑިއަންޓަށް ކުޅެފައިވާ ދެ ކުޅުންތެރިން. މިފަހަރު އެއްލިފަ މިއޮތީ ވެލެންސިއާ ހާފްގެ ތެރެއިން ވެލެންސިއާ ލުތުފީ. އަނެއްކާ ޝިނާ. ޝިނާ ފޮނުވާލި ބޯޅަ ފަހަރު ކުޅުމުގެ ތެރެއަކަށް ނޫން ބޭރަށް. އަނެއްކާ ސެއްލެ މެދުރޮން ކާރިން ވެލެންސިއާ ލިބިފަ މިއޮތީ. ދެ ޓީމުގެ ގޯލްކީޕަރުންނަށް ބަލާއިރު އިމްރާން މި ފެންނަނީ މާބޮޑަށް ވެސް ބިޒީކޮށް. ވެލެންސިއާގެ ގޯލްކީޕަރ ޝިނާ ނަވަރެ މާނައަކީ ވެލެންސިއާ ކުޅުންތެރިން ބޮޑަށް ކުރިއަށް ޕްރެސް ކުރަމުން މިދަނީ. އެހެންނަމަވެސް އެއްޗެއްގެ ނަތީޖާ ކަނޑައަޅާ އެއްޗަކީ ގޯލް. ދެ ޓީމުކުރެ ޓީމަކަށް ގޯލެއް ކާމިޔާބު ކުރެވިފައި ނަތީޖާ ހަމަހަމަ. އަނެއްކާވެސް ގޯލް ކުރިމައްޗަށް އަޝްފާގް ވެއްޓިގެންފަ ކުރިއަށް ފޮނުވާލި. އެހެންނަމަވެސް ގޯލާ ސީދާ ވާގޮތެއް އަދި މާ ބާރަކަށް ވެސް ނުދިޔަ. ދެންމެއަކު އަޝްފާގް ފަޔަށް ރަނގަޅަށް އަރާ ގޯލަށް ސީދާވެ ގޯލް ތެރެއަށް ވަންކަމުގަ ވީނަމަ އެ ވެގެން ދާނީ ހަމަ ގައިމުވެސް މި ސީޒަނުގެ އެންމެ ރީތި އެއް ގޯލަށް. ދެންމެ ނިޒާމްގެ ހުރަސް ވަރަށް ރަނގަޅު. އަޝްފާގްގެ ވޮލީ އޭނަ ފަޔަށް ރަނގަޅަށް އަރުވާ ނުލެވުނީ. ވަރަށް ފުރިހަމަ ގޯލަކަށް ވެގެން ދިޔައީސް. އެހެން ނަމަވެސް އެއީ ހަމައެކަނި ނަމައެއް. މެޗުގެ މިހާ ހިސާބަށް އައިރު އަދި ދެ ޓީމުކުރެ އެއްވެސް ޓީމަކަށް ގޯލެއް ކާމިޔާބު ކުރެވިފައެއް ނެތް. އަޅުމެން މިހާރު ގުނަން މިގެންދަނީ ފުރަތަމަ ހާފުގެ އެންމެ ފަހު ވަގުތުކޮޅު. ބާކީ 2 މިނެޓުގެ ކުޅުން ކުރިއަށް މިދަނީ. ހަބީބް މުޚްތާރަށް ވަރަށް ރަނގަޅު ފުރުސަތެއް މިއޮތީ ލިބިފަ. މުޚްތާރު ކައިރީގަ އިސްމާލް ނަސީމް. މުޚްތާރު ހުރަސް ނަގާދޭން މަސައްކަތް ކުރަނީ. އިސްމާލް ނަސީމް ކައިރިން ނައްޓާ. އެހެން ނަމަވެސް މާ އެތެރެއަށް ނަގާދިނީ. ގޯލާ ދިމާއަށް މިދިޔައީ. އަޝްފާގު ހުރި ހުރަސްވެ. އެހެން ނަމަވެސް އޭނަ މަސައްކަތް ކޮށްގެން ހުރަސް ނަގާދެވުނު ވަރަކީ އެއީ ގޯލްގެ ދާގަނޑު މައްޗަށް. ދެ އަރިމަތި ވެލެންސިއާ ކުޅުންތެރިން ގޯލް ކުރިމައްޗަށް ހުރަސްތައް ނަގާދޭ. އެހެން ނަމަވެސް އެންމެ ފުރިހަމަ ގޮތުގަ އެއް ނޫން އެ ހުރަސްތައް ދަނީ. އެންމެ ފުރިހަމަ ގޮތުގަ ހުރަސްތައް ނެގޭ ކަމަށް ވާނީ ކަނެކްޓް ކޮށްލެވޭނަމަ. ހަމައެކަނި މައްސަލައިގެ ކަނެކްޓް ނުލެވުނު، ކަނެކްޓް ނުކުރެވޭ ސަބަބުތަކުގެ ތެރޭގަ އެ ނަގާދޭންވާ ގޮތަށް ނުނެގުން ފާހަގަކޮށްލެވޭ. އެހެން ނަމަވެސް މިގޮތަށް ނަގާދޭ ދެމުން ގެންދާ ކަމުގަ ވާނަމަ ކޮންމެސް އެއް ހިސާބަކުން ގޯލެއް ކާމިޔާބު ކުރެވޭނެ. ވެލެންސިއާ މިހާރު ކުޅެމުންދާ ކުޅުމަށް ބަލާއިރު ހަމަ ގައިމުވެސް އެމީހުންނަށް ގޯލެއް ކާމިޔާބު ނުކުރެވޭ ކަހަލަ ކުޅުމެއް ނޫން ކުޅެމުން ދަނީ. ވިކްޓްރީ ވެސް ނުރައްކާތެރި އެއް ހަމަލާ މިހާތަނަށް ފޮނުވާލާފަ ވަނީ. އެހެން ނަމަވެސް އެ ހިސާބުން ހަމަލާތަކުގެ ބައި ވިކްޓްރީގެ ހިސާބުން ނިންމާލަން ޖެހެނީ ފުރަތަމަ ހާފުގަ. އަދި މިހާތަނަށް އަޅުގަނޑުމެން ފެނުނު ކުޅުމުގަ. މީގަ އަޅުމެން އަދި ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް އެބަ ވިކްޓްރީގެ ޑިފެންސް ލައިންގަ މިތިބީ ތަޖުރިބާކާރު ކުޅުންތެރިން. އެމީހުންގެ ވަޒީފާ ވަރަށް ރަނގަޅަށް އަދި މިހާތަނަށް ދަނީ އަދާކުރަމުން. އޭގެ ތެރެއިން އެއް ކުޅުންތެރިޔަކީ ޚުދް ގޯލްކީޕާ އަދި ކެޕްޓަން އިމްރާން. މިރޭގެ މެޗު ކުޅިބެލުމަށްޓަކާ ފުދޭވަރަކަށް ގިނަ އަދަދަށް ދަނޑަށް ބެލުންތެރިން ވަދެ އެބަތިބި. ކުރިން އިމާދުވެސް ފާހަގަކުރެއްވި ފަދައިން މިރޭގެ މި މެޗު ކުޅޭ މާހައުލަކީ މިފަދަ މެޗަކަށް އެންމެ ހިތްގައިމު މާހައުލު. ރޭގަނޑު ވަގުތު މިކަހަލަ މެޗެއް ކުޅަމުން ދިޔުމަކީ ކުޅުންތެރިންނަށް ވެސް ތަންކޮޅެއް ހަމަޖެހިލާ އަރާމުގަ މެޗު ކުރިއަށް ގެންދެވޭނެ ކަމުގެ ހެއްކެއް. ގޯލް ކުރިމަތިން ކީޕަރ އިމްރާން ފޮނުވާލަން މަސައްކަތް ކުރަމުންދަނީ. އިމްރާން ދެންމެ ކުޑަވަރެއްގެ އަނިޔާއަކާ ގުޅިގެން ފަރުވާ ހޯދުމަށް ފަހުގަ އަނެއްކާވެސް ގޯލް ކުރިމަތިން ފޮނުވާލަނީ. އިމްރާން މި ބޯޅަ ފޮނުވާލުމާއެކީ ކަހަލަ ގޮތަކަށް ފުރަތަމަ ހާފް ނިމިގެން ދާނެ. ފުރަތަމަ ހާފްގެ އެންމެ ފަހު ވަގުތުކޮޅު ކުރިއަށް މިދަނީ. އަޝްފާޤް. ވެލެންސިއާ ފުރަތަމަ ހާފްގަ ލިބޭ އެންމެ ފަހު ފުރުސަތު ހަމަލާއެއް އުފައްދަން އަދި ގޯލެއް ސްކޯ ކުރަން. ނިޒާމް. ނިޒާމް ފޮނުވާލި ބޯޅަ ކްރިސްޓިއާނޯ އޭނަ ފޮނުވާލި ވެސް ފުދޭވަރަކަށް ރަނގަޅު. އަނެއްކާވެސް ފޮނުވާލި ބޯޅަ ގޯލްގެ ތެރެއަށް. ވެލެންސިއާ ވަރަށް މުހިއްމު ވަގުތެއްގަ މި ގޯލް ކާމިޔާބު ކުރީ. މީ ވެލެންސިއާ ފުރަތަމަ ހާފްގަ ހަމަގައިމުވެސް ކުރި މަސައްކަތުގެ ނަތީޖާއެއް ދަންނަވަން ޖެހެނީ. އެމީހުންނަކީ ފުރަތަމަ ހާފުގެ ގިނަ ވަގުތު ހަމަލާތައް އުފައްދާ އަދި ކުޅުން ވަރުގަދަކޮށް ކުރަމުން ގެންދިޔަ މީހުން. ހަމަގައިމުވެސް ދެންމެ އެއީ އެމީހުންނަށް މި އޭގެ ނަތީޖާ ލިބުނު ވަގުތު. ފުރަތަމަ ހާފުގެ ނިމިނިމި އޮއްވާ ކަހަލަ ގޮތަކަށް މި ގޯލް ކާމިޔާބު މިކުރަމުން މި ވެލެންސިއާ ލިބުނު ވަރަށް ބޮޑު ހިތްވަރަކަށް ވެގެންދާނެ. ކްރިސްޓިއާނޯ ވެސް ހުރަސްކޮށްދިނީ އެ ވަގުތު އަޝްފާގް ހުސްކޮށް ހުރި. ކީޕާ އިމްރާން މުހައްމަދަށް ކުރެވޭނެ އިތުރު ކަމެއް ނެތް. މި ގޯލް މިއައީ ފުރަތަމަ ހާފުގެ އިތުރު ވަގުތުގެ އެންމެ ފަހު ވަގުތުކޮޅު ތެރޭގަ، އެންމެ ފަހު މިނިޓުގެ ތެރޭގަ. ވަރަށް މުހިއްމު ވަގުތުކޮޅެއް މި. އެއީ ހާފް ނިންމާއިރު ލީޑުގަ އޮތުން އެއީ ސައިކޮލޮޖިކަލީ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ކޮންމެ ޓީމަކަށްވެސް ލިބޭނެ ކަމެއް. ވެލެންސިއާ މިވަގުތު ގޯލެއް ކާމިޔާބުކޮށް ނަތީޖާ އެމީހުން ކޮޅަށް އަނބުރާލުމުން ވިކްޓްރީ ވަރަށް ބޮޑު ސިހުމަކަށް ވާނެ. ވިކްޓްރީ ބޮޑަށް ރާވާފަ އޮތީ ދިފާއު. އެހެންނަމަވެސް އެ ދިފާއު ދެންމެ ވެލެންސިއާއިން ފޫއަޅުވާލީ. ދެން މެޗުގެ ބާކީ ބައިގަ ކުރިއަށްދާނެ ކޮން ގޮތަކަށްކަން އެ އަޅުގަނޑުމެންނަށް އެނގޭ އެއްޗެއް ނޫން. އެނގޭ އެއްޗަކީ މި ގޯލް މި ފަހަރުގަ މެޗުގެ ހަމައެކަނި ގޯލް ކަމަށް ނުވެ ހިނގައިދާނެ. އެހެންނަމަވެސް އިތުރު ވަގުތުގެ 2 މިނެޓު ކުޅުން ގާތްގަނޑަކަށް މިހާރު ވަނީ ނިމިފަ. އަޅުގަނޑަށް މިހާ ހިސާބުން ފުރަތަމަ ހާފްގެ ކުޅުން ނިމުމަކަށް މިއައީ ވެލެންސިއާ ޖެހި ގޯލާ އެކީގަ. މީ އިމާދުވެސް ފާހަގަކުރެއްވި ފަދައިން ވެލެންސިއާ ސައިކޮލޮޖިކަލް އެޑްވާންޓޭޖަކަށް ވެގެން ދާނެ. މި މެޗުގެ ފުރަތަމަ ހާފުގަ ވިކްޓްރީ ކުޅެމުން ގެންދިޔައީ ދިފާއީ ކުޅުމެއް. އެހެން ނަމަވެސް އެކަން ނާކާމިޔާބު ކޮށްލުމުގަ ވެލެންސިއާ ކުޅުންތެރިން ކުރި ހިތްވަރު، ހާއްސަކޮށް އަޝްފާގު ޖެހި ގޯލް އެއީ ވަރަށް މުހިއްމު ގޯލެއް ކަން ފާހަގަކުރެވޭ. އަޝްފާގް މި މެޗުގަ ވަނީ ފުދޭވަރަކަށް ރަނގަޅަށް ވެލެންސިއާ ގޯލަށް ނުރައްކާ ކޮށްފަ. ނިޒާމް ގޯލް ޖެހުމަށް ފުރަތަމަ ހުރަސްކޮށްދިނީ. އެތަނުން ކްރިސްޓިއާނޯ ހުރީ. އޭނަ އެރި އެންގަލުން ބަލާއިރު ގޯލަށް ފޮނުވާނުލެވުނީ. އެހިސާބުން ހުރަސްކޮށްދިނީ. އަޝްފާގް އެއްވެސް އުނދަގުލެއް ނެތި އެ ބޯޅަ ގޯލް ތެރެއަށް ފޮނުވާލި. ގާތްގަނޑަކަށް ގޯލް އޭރިއާގެ ވެސް ގޯލް ރޮނގާ ވަރަށް ކައިރިން އެ ފުރުސަތު ލިބިގެން ދިޔައީ. ފުރަތަމަ ހާފު ނަތީޖާއަކީ ވެލެންސިއާ 1 އަދި ވިކްޓްރީ 0. އަދި ވެލެންސިއާ ގޯލް އަޝްފާގް ބޯޅަ ހިފައިގެން ގޮއްސަ އަރިމައްޗަށް ނިޒާމަށް ދީފަ ނިޒާމް ހުރަސްކުރި. ނިޒާމް ހުރަސްކުރި ބޯޅަ އަނެއްކާވެސް ކްރިސްޓިއާނޯ ބޮލުން ހުރަސްކޮށްދިނީ. ކޮށްދިން ވަގުތު އަޝްފާގް ފޮނުވާލި. އަޝްފާގްގެ މަސައްކަތް ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެންދިޔަ. އަނެއްކާވެސް ދެވަނަ ހާފް ކުޅުމާއެކު އަޅުގަނޑު ޝާހިދު ބޭފުޅުންނާ ބައްދަލުކުރާނަން. މިހާރު މިވަނީ ފަހު ހާފް ފެށުމަށް ތައްޔާރުވެފަ. ފަހު ހާފް ކިކް ކުރަނީ ވިކްޓްރީން. ޝިޔާމް، އަނިލް. ވިކްޓްރީން ފަހު ހާފަށް ނިކުތްއިރު މިއޮތީ އެއް ގޯލް ފަހަތުގަ. އެހެންކަމުން އެމީހުން ފުރަތަމަ ހާފު ކުޅުނު ޑިފެންސިވް ގޭމް ދޫކޮށް ހަމަގައިމުވެސް އަޅުން ލަފާކުރާ ގޮތުގަ އެމީހުން ކުރިއަރާ ހަމަލާތައް ވަރުގަދަ ކުރާނެ. އެހެންނަމަވެސް ވެލެންސިއާ ކެޕްޓަން އަސްއަދާ އަދި ތަޖުރިބާކާރު ކުޅުންތެރިންނަށް ހަމަގައިމުވެސް މި ފަހު ހާފް ވެގެން ދާނީ ބާރުބޮޑު ހާފަކަށް. އިބްރާހިމް ޝިޔާމް. އެތަނުން ވެލެންސިއާގެ ޑިފެންޑަރުން ބޭރުކޮށްލި، ވިކްޓްރީއަށް އެއްލުމެއް. ފުރަތަމަ ހާފަށް ވެލެންސިއާ ގޯލް ޖަހާފަ ވަނީ ފުރަތަމަ ހާފް ނިމުމަކަށް އަންނަނިކޮށް. ވިކްޓްރީ އެއްލުމެއް އެއްލަނީ ޝީނާ. ތަންކޮޅެއް ބާރަށް އެއްލާ ކުޅުންތެރިން އޭރިއާގެ ތެރެއަށް. އެހެންނަމަވެސް ފަހަރު ބޯޅަ ވެއްޓުނީ ގޯލްގެ ތެރެއަށް. ކިރިޔާ ނުގޮސް މިއޮތީ އެތަނުން އަސްއަދު ދިފާއުކުރީ. ދެންމެ ކީޕަ މިސްޓޭކެއް، ހަމަގައިމުވެސް ވަރަށް ބޮޑު މިސްޓޭކެއް އެއީ. ޝިނާއަކީ ޝިނާގެ ތަޖުރިބާގެ ވާހަކަ އަޅުމެން ކޮންމެސް ވަރަކަށް ދެއްކީމު. ނަމަވެސް މިފަދަ މެޗެއްގަ މިކަހަލަ ގޮތެއް ދިމާވުން އެއީ އެކަށީގެންވާ ކަމެއް. ވެލެންސިއާ ނަސީބޭ އަޅުން ދަންނަވާނީ. މިފަހަރު އެމީހުން ސަލާމަތްވީ. ޝިނާގެ އަތުތެރެއިން ބޯޅަ ދިޔައީ. އެވަގުތު އެތަނަށް އެރި އިސްމާ މުހައްމަދު ތަންކޮޅެއް ލަހުން އެރުނީ. އަސްއަދު އެއަށްވުރެ ހުޝިޔާރު ބޯޅަ ދިފާއުކޮށްފަ ބޭރުކޮށްލީ. މިފަހަރު ވެލެންސިއާގެ އޭރިއާ ކަނާ ދިމާލުން ވިކްޓްރީއަށް ލިބިފައިން ޖެހުމެއް ކުރިފަ ވަނީ އިސްމާއިލް. އޭރިއާ. އަނެއްކާވެސް ވިކްޓްރީ ކުޅުންތެރިންނަށް ވެސް ތަންކޮޅެއް ލަސްވި. ފަޒީ. އޭރިއާ ތެރޭ ފޮނުވާލި ބޯޅަ މިފަހަރު ވެއްޓިގެންފަ އިބްރާހިމް ޝިޔާމް ކުރިއަށް ފޮނުވާލި. އެހެންނަމަވެސް އާދައިގެ ބާރުމިނެއްގަ ދިޔައީ. ދެންމެއަކު ވަރަށް ރަނގަޅު ފުރުސަތެއް އަޅުގަނޑު ދަންނަވާނީ. ކުޅުން ކުރިއަށްދާ ގޮތަށް ބަލާއިރު ވިކްޓްރީއަށް ވަރަށް ރަނގަޅު ފުރުސަތެއް ދެންމެއަކު ލިބުނީ. އެއަށްވުރެ ރަނގަޅަށް އެ ބޯޅަ އިބްރާހިމް ޝިޔާމަށް ނިންމާލެން ވާނެހެން އަޅުގަނޑަށް ހީވަނީ. އަނެއްކާވެސް ވެލެންސިއާ ކުޅުންތެރިން އޭރިއާ ކުރިމައްޗަށް ހުރަސް ނަގާދޭތޯ ބެލީ. އޭގެ ކުރިން ވިކްޓްރީ ކުޅުންތެރިން ކްލިއާ ކޮށްފަ މިއޮތީ ބޭރުކޮށްލާ އިރުމަތި ފަރާތުން އެއްލުން ވެލެންސިއާއަށް. ފުރަތަމަ ހާފާ ޚިލާފަށް ފަހު ހާފް އަޅުމެންނަށް މި ފެނުނީ ތަންކޮޅެއް ފޯރިގަދަކޮށް ފެށިގެން އުޅެނިކޮށް، ވެލެންސިއާގެ ވަރަށް ނުރައްކާތެރި ހަމަލާއަކަށް ފަހު އަނެއްކާވެސް މިއޮތީ އެމީހުންނަށް ތަންކޮޅެއް ހިތްހަމަޖެހޭ ފަދަ ގޮތަކަށް ބޯޅަ މިއޮތީ ވިކްޓްރީގެ ހާފް ތެރޭގަ. އަކްރަމް. އެތަނުން އިސްމާ މުހައްމަދު ފައުލް. ވެލެންސިއާ ލިބިފައި ހިލޭ ޖެހުމެއް. ކްރިސްޓިއަން ބޯޅަ ފޮނުވާލަން ގޮސް މިހިރީ. ވެލެންސިއާ ފުރަތަމަ ހާފުގަ ކުޅުނީ ވަރަށް ބޮޑަށް ހަމަލާ ދީގެން. އެ ނަތީޖާ ވެސް އެމީހުންނަށް ލިބިފަ ވަނީ. ދަނޑު ބޯޑު މިހާރު އޮތީ ވެލެންސިއާއެކޭ. ކްރިސްޓިއަން ހުރަސްކޮށްދިނީ. އެހެންނަމަވެސް އެތާގަ ވެލެންސިއާ ކުޅުންތެރިން ނެތް. ނިޒާމް ދެންމެ ފޮނުވާލި ތަންކޮޅެއް ފަރުވާ ކުޑަ ކަހަލަ ގޮތަކަށް އޭނަ ފޮނުވާލެވުނީ. ހުސްކޮށް ލިބުނު އެ ބޯޅަ ހުރަސްކުރަން ވެސް އޭނައަށް ފުރުސަތު ލިބުނު. އެހެންނަމަވެސް ނިޒާމް ކަހަލަ ތަޖުރިބާކާރު ކުޅުންތެރިޔަކާ އަޅާބަލާއިރު އެ ބޯޅަ ފޮނުވާލި އެހާ ރަނގަޅެއް ނޫނޭ ދަންނަވަން ޖެހެނީ. ނިޒާމަކީ ވެލެންސިއާ ޕޮއިންޓް ސޫދަ ކުޅުނު އެންމެ ފަހު މެޗުގަ އައިއެފްސީއާ ދެކޮޅަށް މެޗުގެ އެންމެ ފަހު ބައިގެ ތެރޭގަ ދެ ގޯލް ކާމިޔާބުކޮށްދިން ކުޅުންތެރިއެއް. މިފަހަރު އަނެއްކާވެސް ނާފިއު ކުރި ކުށަކާ ގުޅިގެން މެދު ރޮނގުކައިރިން ޖެހުން ލިބިފަ މިއޮތީ ވެލެންސިއާއަށް. ދެވަނަ ހާފް ފެށިގެން ފުރަތަމަ މިނިޓް ތެރޭގަ ވަރަށް ނުރައްކާތެރި ވަގުތުކޮޅެއް ވެލެންސިއާގެ ޑިފެންސަށް ދިޔަ. އެންމެ ފުރަތަމަ ވިކްޓްރީގެ ހަމަލާއަކަށް ވުރެ ބޮޑަށް ކީޕަރ ޝިނާއަށް ހެދުނު ގޯހަކުން ތަނަވަސްވެގެން ދިޔަ ފުރުސަތެއް. އޭގެ ފަހުން އިބްރާހިމް ޝިޔާމް ބޮލުން ވަރަށް ރަނގަޅަށް ފޮނުވާލި ބޯޅައެއް. އެހެންނަމަވެސް އޭނަގެ ނިންމާލުން ގޯސްވުމުގެ ސަބަބުން ނަތީޖާ ހަމަހަމަކޮށް ނުލެވުނީ. މިފަހަރު މުޚްތާރު ނައްޓާލި ނައްޓާލުމާއެކު އޭނަ ކައިރިއަށް ދިޔަ ވިކްޓްރީގެ ފަރީދު ކުރި ކުށަކާ ގުޅިގެން އަނެއްކާވެސް ޖެހުމެއް ވެލެންސިއާ ލިބިފަ މިއޮތީ އޭރިއާ ކަނާ ދިމާލުން. ރަނގަޅު ހިސާބެއް މީ ގޯލް ކުރިމައްޗަށް ރަނގަޅަށް ހުރަސް ކޮށްދެވިއްޖެ ކަމުގަ ވާނަމަ. ތަންކޮޅެއް ކުރިން ވެސް ހަމަ މިތަނުން ކަހަލަ ގޮތަކަށް ވެލެންސިއާ ވަނީ ހިލޭ ޖެހުމެއް ލިބިފަ. އެ ބޯޅަ ފޮނުވާލިއިރު ބޯޅަ ބޮލުން ޖަހާނެ ކުޅުންތެރިން އޭރިއާ ތެރޭގަ ބޯޅަ ފޯރާ ހިސާބުގަ ނެތްކަން ފާހަގަކުރަން. މިފަހަރުވެސް ކްރިސްޓިއަން މަތިމަތިން ފޮނުވާލީ. ޔޫސުފް އަޒީމް މިފަހަރު ދިފާއުކުރީ. އެހެންނަމަވެސް ވިކްޓްރީ އެއްވެސް ކުޅުންތެރިއެއް ކުރިއަކު ނެތް. ފަޒީހް މި އަންނަނީ އޭނަ ކައިރި ލުތްފީ. އަދިވެސް ފަޒީހް. ފަޒީހް ކައިރި ވެލެންސިއާ ތިން ކުޅުންތެރިން. ހަބީބް. ހަބީބް އަޝްފާގަށް މި ދިނީ، އޭނަ ކައިރި ޝިނާ މި ދަނީ. އަޝްފާގް ޝިނާ އަތުން ނައްޓާލާ. އަދިވެސް އަޝްފާގް އެޕީލް ކޮށްގެން ދެންމެ ބޯޅަ. އަނެއްކާވެސް ބޯޅަ ހޯދާ. އޭނަ ކައިރި ޝިނާ. އަޝްފާގަށް އެހީތެރިވާނެ ކުޅުންތެރިން ނެތް. މިފަހަރު އަޝްފާގް ފައުލް ކުރި ކަމަށް ރެފްރީ މި ނިންމީ. ވެލެންސިއާ މި ހާފުގަވެސް އެމީހުން ފުރަތަމަ ހާފުގަ ކުޅުނު ކަހަލަ ކުޅުމެއް ކުޅެފިނަމަ، މިރެއަކީ ވެލެންސިއާގެ ރެޔަކަށް ވެސް ވުން ވަރަށް ގާތް. ވިކްޓްރީއަށް މި ޖެހެނީ ޑަބަލް މަސައްކަތް ކުރަން. އެމީހުން މިހާރު ވަނީ އެއް ގޯލް ފަހަތުގަ. ނަމަވެސް ވިކްޓްރީއަކީ ވެލެންސިއާ މައްޗަށް ދާ ފަހަކަށް އައިސް ކުޅުނު މެޗްތަކުގަ ކާމިޔާބު ހޯދާފައިވާ ޓީމަކަށް ވާތީ، މިރޭ އަދި މި ހިސާބުން އެމީހުން ޕްރެޝަރަށް ވެއްޓޭކަށް ނުޖެހޭ. އެއަށްވުރެ ތަޖުރިބާކާރު ޓީމެއް ވިކްޓްރީއަކީ. ކުޅުންތެރިންނާ އަޅާ ބަލާއިރުވެސް އަނިލް އެއީ އެންމެ ތަޖުރިބާކާރު ކުޅުންތެރިޔާ. ކްރިސްޓިއަން، މިފަހަރު އިސްމާއިލް ނަސީމް ކްރިސްޓިއަނަށް ފައުލް ކުރީ. މިރޭ މެޗުގަ ވަރަށް ރަނގަޅަށް ކުޅެމުންދާ ކުޅުންތެރިއެއް ވެލެންސިއާ ކްރިސްޓިއަނަކީ. ވިކްޓްރީ ދިފާއު ފުދޭވަރަކަށް ތަޖުރިބާކާރު ކުޅުންތެރިންތަކެއް ކުޅެމުން ގެންދާކަން އެއީ ވެލެންސިއާ ކުރިމަތިވެފަ އެންމެ ބޮޑު ހުރަސް. މިފަހަރު ވެލެންސިއާގެ ޖެހުމެއް މެދުރޮނގު ކައިރިން އަޝްރަފް ލުތުފީ ކުރިއަށް ފޮނުވާލަނީ. އަޝްރަފް ލުތުފީ މަތިމަތިން އޭރިއާ ތެރެއަށް. ނިޒާމް ބޭނުންކުރި. ނިޒާމް ކޮންޓްރޯލްކޮށްފަ ކުރިއަށް ދާން ތެރޭގަ އޭނަ ކައިރިން ދިޔަ ނާފިއު މިފަހަރު ބޯޅަ ބޭރުކޮށްލި. އެއްލުމެއް ކޮންދާ ދަނޑު ކައިރި ވެލެންސިއާއަށް. ލުތުފީ އެއްލަނީ. އަނެއްކާވެސް ވެލެންސިއާ ކުޅުންތެރިން އަސަދް ބޮލުން. ތަން ހަބީބަށް ލިބޭ ވަރަށް. އެހެންނަމަވެސް ހަބީބް މަސައްކަތް ކޮށްގެން ދެވަނަ ފަހަރަށް ހޯދި ހޯދާ ފަހަރަށް އަސަދަށް، އަސަދް ފޮނުވާލި ބޯޅަ އަޝްފާގް ބޭރަށް. އެހެންނަމަވެސް އަޝްފާގް އޮފްސައިޑް. ރެފްރީގެ ކަށިގަނޑުގެ އަޑު އިވިގެން ނުދާތީ އަޝްފާގް ވެސް ބޯޅައަށް އަރާ ހުރީ. އަދި ބޯޅަ ހޯދަން ވެސް މަސައްކަތް ކުރި. އެހެންނަމަވެސް އޭގެ މާ ކުރިން ލައިންސްމަން އަދި ނަގާފަ. އަޝްފާގް އޮފްސައިޑް ހިސާބުން ޖެހުން ވިކްޓްރީ، ވިކްޓްރީގެ ކީޕަރ އިމްރާން ކުރިއަށް ފޮނުވާލަނީ. ފުރަތަމަ ހާފުގެ އެންމެ ފަހު ވަގުތުކޮޅު ތެރޭގަ ވެލެންސިއާގެ އަލީ އަޝްފާގް ވިކްޓްރީ ގޯލަށް ވައްދާލި ބޯޅައަކީ މި ސީޒަނުގަ ވިކްޓްރީ ކޮޅަށް ވަން ދެވަނަ ގޯލް. މި ސީޒަނުގެ އެންމެ ރަނގަޅު ޑިފެންސިވް ރިކޯޑެއް ވިކްޓްރީއަށް ލިބިފަ ވަނީ. އެމީހުން ކޮޅަށް މި ސީޒަނުގަ ވަން ފުރަތަމަ ގޯލަކީ ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބްގެ އިދްރީސް ވައްދާލި ބޯޅައެއް. އެކަމަކު ދެވަނަ ބޯޅަ ފުރަތަމަ ހާފުގެ އެންމެ ފަހު މިނެޓް ތެރޭގަ އަޝްފާގް ވައްދާލި. މި ސީޒަނުގަ ރާއްޖޭގެ ވަރުގަދަ ޓީމްތަކުގެ ތެރެއިން އެންމެ މަދު މެޗް ކުޅެފަވާ ޓީމަކަށް ވާނެ ވިކްޓްރީ. އޭގެ ސަބަބަކީ މިފަހަރު އޭޝިއާ ކޮންޓިނެންޓަލް މުބާރާތެއްގަ ވިކްޓްރީ ވާދަކުރަމުން ނުދިޔުން. ނިއު ރޭޑިއަންޓް އަދި ވެލެންސިއާ އޭއެފްސީ ކަޕްގަ ވާދަކުރަމުން ދިޔުމާއެކު ފުދޭވަރަކަށް ގިނަ މެޗްތަކެއް ވިކްޓްރީއަށްވުރެ އެ ދެ ޓީމަށް ކުޅެފަ ވަނީ. އަދި ސީޒަން ހުޅުވި މެޗުގަ ވެސް ވެލެންސިއާ އަދި ނިއު ރޭޑިއަންޓް ވާދަކޮށްފަ ވަނީ. އެހެންކަމުން ސީޒަނުގެ ޑިފެންސިވް ރިކޯޑުގެ ވާހަކަ ދައްކާއިރު، ކުޅެފަވާ މެޗްތަކުގެ އަދަދު ހަނދާންކޮށްލުން ފުދޭވަރަކަށް މުހިންމު ކަމެއް ކަމުގަ ވެދާނެ. ނިޒާމް. އަޝްފާގް. މިފަހަރު ރެފްރީ ޕްލޭ އޮން. ޝިޔާމް. ފަހަރު އަޝްފާގް މިއޮތީ އަނިޔާވެގެން ވެއްޓިފަ. ދެންމެ ރެފްރީ ތަންކޮޅެއް ބޮޑަށް ޕްލޭ އޮންއަށް ދޫކޮށްލި. ވެލެންސިއާގެ އަޝްފާގަކީ މި މެޗުގަ ގޯލް ޖަހާދީފަ ކުޅުންތެރިޔާ. އަދި ވެލެންސިއާގެ ފޯވަޑް ލައިންގަ ހިމެނޭ އެންމެ މުހިންމު ކުޅުންތެރިޔާ. ވެލެންސިއާ ފޯވަޑް ލައިންގަ އާންމުކޮށް ފެންނަ ތަޖުރިބާކާރު ކުޅުންތެރިޔާ އަލީ އުމަރު، އޭނާ އަދި ބެންޗުގައި އެބައިން. މެޗުގެ މިހާ ހިސާބަށް އައިރު ދެ ޓީމް ކުރެ އެއްވެސް ޓީމަކަށް ބަދަލެއް ގެނެސްފައެއް ނެތް. ފުރަތަމަ ހާފުގަ ވެލެންސިއާ ޖަހާފައިވާ ގޯލާއެކީގަ ވިކްޓްރީ ވެލެންސިއާގެ ލީޑު ކެންސަލް ކުރެވޭތޯ މަސައްކަތް ކުރާކަން ތަންކޮޅެއް ބޮޑަށް ފާހަގަކުރެވޭ. ފަހު ހާފުގަ އެހެންނަމަވެސް ވިކްޓްރީ އެމީހުން ކުރީ ހާފުގަ ކުޅުނު ގޭމް ކުޅެގެން ހަމަ ގައިމުވެސް އެއީ ވަރަށް އުނދަގޫ ކަމަކަށް ވެގެން ދާނީ. މީ ފައިނަލް މެޗެއް. އެކަމް ފައިނަލް މެޗެއްގަ އެންމެ ގޯލަކީ ވެސް ވަރަށް މުހިންމު ގޯލަކަށް ވެގެން ދާނީ. އެއްގޮތަށް ފައިނަލް މެޗަކީ ގިނަ ގޯލްތަކެއް ފެނިގެން ދާނެ މެޗެއް ނޫން. އެ ދެ ޓީމު ކުޅުންތެރިން ވެސް މި މެޗަށް ނިކުމެ ތިބީ އަދި ކުޅެމުން ގެންދާނީ ތަފާތު ސްޓައިލެއްގެ ކުޅުމެއް. ވިކްޓްރީގެ އެއްލުން ޝިނާ. މެތިއު. އަނެއްކާވެސް ވިކްޓްރީގެ އެއްލުން. މެޗުގެ ފުރަތަމަ ބަދަލު މި ގެންނަނީ ވިކްޓްރީއަށް. ފަރީދު ކުޅުމާ ވަކިވަނީ. އޭނަ ބަދަލުގަ ކުޅެން މި ނިކުންނަނީ ވިކްޓްރީ ބިދޭސީ ކުޅުންތެރިއެއް. އެމެ ކުޅެން މި ނުކުތީ މެދުތެރެއިން ވަރަށް ވަރުގަދަ ކުޅޭ ކުޅުންތެރިއެއް. މިރޭގެ މެޗުގަ އެމެ ނެތި މެޗު ވިކްޓްރީން ސްޓާޓް ކުރަން ވެސް ކޮންމެސް ވަރަކަށް ހައިރާންކަން ލިބުނު ކަމެއް. އެހެންނަމަވެސް އޭނަ ނެތި ސްޓާޓް ކޮށްގެން އެ ކެއްސުމަކުން ފަހަތުގަ އޮވެގެން އެ ނަތީޖާ އަނެއްކޮޅަށް އަނބުރާލެވޭތޯ އެމެ މަސައްކަތް ކުރަމުން ދާނެ. މީނައަކީ ނިމިގެން ދިޔަ ސީޒަނުގަ އަޅުގަނޑުމެންނަށް ގުރައިދޫ ޒުވާނުންގެ ޖަމްޢިއްޔާއިން ފެނުނު ވަރަށް ކުޅަދާނަ މިޑްފީލްޑަރެއް. ވިކްޓްރީ އައުމަށް ފަހުގަ ވިކްޓްރީގެ މެދުތެރެ އޭނަގެ ސަބަބުން ވަރަށް ވަރުގަދަވެގެން ދިޔަ ކަމަށް ފާހަގަކުރޭ. ހަމަ އެހެންމެ ފައިނަލާ ހަމަޔަށް ވިކްޓްރީ އައުމުގަ އޭނަ ކުޅެފައިވާ ދައުރު ވެސް ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން. އިބްރާހިމް ޝިޔާމް ބޮލުން އެތަނުން އަނެއްކާވެސް ވެލެންސިއާގެ ފަރާތުން އަސަދް. އަނެއްކާވެސް ވެލެންސިއާގެ ނިޒާމަށް ބޯޅަ މި ލިބުނީ. އަދިވެސް ނިޒާމް. އަޝްފާގް އަރާ ހުރެ އެހެނަސް އަޝްފާގަށް ބޯޅަ ދާގޮތެއް ނުވި. ފަރާތަށް ބޯޅަ ފޮނުވާލަފާނެ ކަމަށް އިމްރާން މާ ކުރިއްސުރެ އަޅުގަނޑަށް ހީވަނީ ފަރާތަށް ހުޝިޔާރުވެގެން ހުރި. މިފަހަރު އިބްރާހިމް ޝިޔާމް ވެސް އެރި އެހެނަސް އޭގެ ކުރިން އަނެއްކާވެސް ވެލެންސިއާގެ ފަހަތުން ޝީނާ. ޝާހިދު ވެސް ކުރީގަ ފާހަގަކުރި ފަދައިން ދެވަނަ ހާފުގަ ވިކްޓްރީ ކުރިއަށްވުރެ ބޮޑަށް ކުރިއަށް ޕްރެސް ކުރަން މަޖުބޫރުވެފަވަނީ އެމީހުން އެއް ގޯލް ފަހަތުގަ އޮތުމާއެކު. އެހެންކަމުން ކުރިއަށްވުރެ ބޮޑަށް ވެލެންސިއާގެ އޭރިއާ ތެރެއަށް ބޯޅަ ފޮނުވުން ތަންކޮޅެއް ގިނަކަން ފާހަގަކުރެވޭ. އަދި ވިކްޓްރީ އެކަމަށް ކުރާ މަސައްކަތް ވެސް ތަންކޮޅެއް ގިނަކަން ފާހަގަކުރެވޭ. މުޚްތާރު. މުޚްތާރު ކައިރި ދެ ކުޅުންތެރިޔާ ނައްޓާލާފަ. މަތިމަތިން ނަގާދިން ހުރަސް. މިފަހަރު ޝީނާ ވަރަށް ހުޝިޔާރޭ ދަންނަވަން ޖެހެނީ. ވެލެންސިއާ ދެ ކުޅުންތެރިން އަރާ ތިބި އެއްވެސް ކުޅުންތެރިއަކަށް ފުރުސަތު ނުދެވި ޝީނާ މިފަހަރު ކޯނަރ ދަނޑު ކައިރި މިއޮތީ ބޭރުކޮށްލާފަ. ދެންމެ ޝީނާ އެކަނި ކަހަލަ ގޮތަކަށް އެތާ ހުރީ. ވެލެންސިއާގެ ތިން ފޯވަޑުން އަރާ ތިބި. މި ވެލެންސިއާ ލިބުނު ރަނގަޅު ފުރުސަތެއް. އެހެންނަމަވެސް ޝީނާގެ މަސައްކަތުން އެ ފުރުސަތު ކާމިޔާބު ވިޔަކަ ނުދިން. އަޝްފާގް. ވެލެންސިއާ އަދިވެސް ކުޅެމުން ގެންދަނީ މި ފުރަތަމަ ހާފުގަވެސް ކުޅުނު ފަދަ އެޓޭކިން ގޭމެއް. ދެންމެ ނިޒާމް އޮފްސައިޑް. ވިކްޓްރީ އެމީހުން ކުރަންޖެހިފައިވާ މަސައްކަތް ވަރުގަދަ ކުރުމުގެ ގޮތުން މިހާރު ވަނީ އެއް ބަދަލު ގެނެސްފަ. މެދުތެރޭ ކުޅޭ މުހިއްމު ކުޅުންތެރިއެއް އަރުވާ މެދުތެރޭގެ ވަރުގަދަ ކުރުން އެއީ އެމީހުން މި ފުރަތަމަ އެޅި ފިޔަވަޅަކީ. އަސަދް. އަދިވެސް އަސަދް. ވިކްޓްރީ ހަމައެކަނި މެދުތެރެ ވަރުގަދަ ކުރުމަކުން އަދި ނުފުދޭ. އެމީހުންގެ ހަމަލާތައް ވަރުގަދަ ކުރުމަށްޓަކާ ފޯވަޑް ލައިން ވެސް ތަންކޮޅެއް ވަރުގަދަ ކުރަން އެބަ ޖެހޭ. ވިކްޓްރީ ފޯވަޑް ލައިންގަ ކުޅެމުން ގެންދަނީ ޝިޔާމް. އޭނަ އެކަނި ކަހަލަ ގޮތަކަށް ކުރިއަށް ގިނަ ފަހަރު އަރާ ހުންނަނީ. އޭނަ އެހީތެރިވާނެ އިތުރު ކުޅުންތެރިންތަކެއް ކުރިއަށް ޖައްސައިގެން ނޫނީ ވިކްޓްރީގެ ހަމަލާތައް ވަރުގަދަ ނުކުރެވޭނެކަން ޔަގީން. ވެލެންސިއާގެ ޑިފެންސް ލައިންގަ މިތިބީ ފުދޭވަރެއްގެ ތަޖުރިބާކާރު ކުޅުންތެރިން. އެހެންކަމުން ވިކްޓްރީއަށް ކުރަންޖެހިފައިވާ މަސައްކަތް ހަމައެކަނި ކިޔާލުމަކުން ނުފުދޭ. އަސަދް، އަސަދް ފޮނުވާލި ބޯޅަ ސީދާ މައްޗަށް މިއެރީ. އަދިވެސް ވަކި ކުޅުންތެރިޔަކަށް ބޯޅަ ލިބޭ ކަހަލަ ގޮތަކަށް ނުމިއޮތީ. އަސަދް ފަހަރު ބޭރުކޮށްލީ. ބޮޑަށް ލަފާކުރެވެނީ މެތިއުއަށް އަނިޔާވުމުގެ ސަބަބުން ކުޅުން ހުއްޓާލުމުގެ ގޮތުން އޭނަ ކުރި ކަމެއް ކަމަށް. ވެލެންސިއާގެ ބިދޭސީ ކުޅުންތެރިޔާ މެތިއު ފުދޭވަރަކަށް ވަރުގަދަކޮށް މިރޭ ކުޅެމުންދާ ކުޅުންތެރިއެއް. ދެންމެ އެއިމީއާ އެކީގަ އޭނަ ބޮލުން ޖަހަން އެރީ. އެހެން ނަމަވެސް އެތަނުން ޗެލެންޖެއް. މެތިއުގެ އަނގަމަތީގަ އެމޭގެ އަތުން ޖެހުނިކަން ގަބޫލުކުރަނީ. ކޮންމެސް ވަރަކަށް ފަޅައިގެން ގޮސް ލޭގެ ނިޝާން ވެސް އަޅުގަނޑަށް ފެނިގެން ހިނގައްޖެ. އެއްލުމެއް ލިބިފަ މިއޮތީ. އަސަދް ބޯޅަ ބޭރުކޮށްލުމުގެ ސަބަބުން އެއްލަނީ ވެސް އެމޭ. ނާފި، ނާފި ކާރިގަ އަސަދް. އަސަދްގެ ނައްޓާލުގަ ނާފި ތަންކޮޅެއް ބާރަށް މި ފަހަރު ޖައްސާލެވުނީ. ގޯލް ކުރިމަތީ ވެލެންސިއާގެ ފޮނުވާލުމެއް. ދެ ޓީމުކުރެ ޓީމަކަށް މިހާތަނަށް އަޅުގަނޑުމެންނަށް އައިސްފައިވާކަން ފާހަގަކުރަން އެންމެ ބަދަލެއް އެއީ ފަރީދު ބޭލުމަށްފަހުގަ ވިކްޓްރީގެ އެމޭ ކުޅެން ނުކުތުން. ވެލެންސިއާ ޓީމަށް ވެސް ބަދަލުތަކެއް އަންނާނެ. އެހެންނަމަވެސް ކިހާ ހިސާބަކުންތޯ އެ އަޅުގަނޑަށް އެނގޭ އެއްޗެއް ނޫން. އަޅުގަނޑަށް ބޮޑަށް އުއްމީދު ކުރެވެނީ ނުވަތަ ގަބޫލު ކުރެވެނީ އަލީ އުމަރު ކަމަށް އެންމެ އަވަހަށް ނުކުންނާނެ ކުޅުންތެރިޔަކީ. ފަހަރުގައި ނޫންކަމަށް ހިނގައިދާނެ. އެއީ އަލީ އުމަރު ބެންޗުގެ ބޭންދުން ވެސް އެ ކޮންމެސް ވަރަކަށް ހައިރާންކަން ލިބުނު ކަމެއް. އަޝްފާގް، އަޝްފާގަށް ޔުޓޭގެ ނައްޓާލެވޭ ވަރެއް ނުވި. އަޝްރަފް ލުތުފީ ބޮލުން ފަހަތަށް. ވެލެންސިއާގެ އެންމެ ފަހަތުން ކުޅެމުން މިދާ އަޝްރަފް ލުތުފީ އަދި އަސަދް އަބްދުލް ޣަނީ މި ގައުމީ ޓީމުގެ ވެސް ފަހަތުން އެންމެ މުހިއްމު ރޯލެއް އަދާކުރާ ކުޅުންތެރިން. ހަމައެކަނި ވެލެންސިއާގެ ތަޖުރިބާ މަދު ފަހަތުގެ ހިމެނޭ ކުޅުންތެރިޔަކީ ކީޕަރު ސިނާން. އަޝްފާގް މިފަހަރު ނައްޓާލަން މަސައްކަތް ކުރި ފަހަތުގަ ހުރެފަ ޔޫސުފް އަޒީމް ބޯޅަ ބޭރުކޮށްލި. ޔޫޓޭއަކީ ވަރަށް ރަނގަޅު މޭން މާކަރެއް. މިރޭ އަޝްފާގް ކާރީގަ އޭނަ ފުދޭވަރަކަށް ރަނގަޅަށް ކުޅެމުންދާ ކަމުގަ ދެންނެވިދާނެ. އެހެންނަމަވެސް އެއްފަހަރު ދެމިގަނެ މިއޮތީ އޭގެ ނަތީޖާ ވެސް ފެންނަން އެ ކެއްސުމަކުން ވެލެންސިއާ ކުރީގަ މިއޮތީ އަޝްފާގް ގޯލްގެ ސަބަބުން. މުޚްތާރު. އަނެއްކާވެސް ދެވަނަ ފަހަރަށް މުޚްތާރު. މިފަހަރު މާ ގިނައިން ކޮށްޓަން މަސައްކަތް ކުރި އަޅުގަނޑަށް ހީވަނީ. ޝިނަ ބޭރު ކުރިން ކުރި ފޮނުވާތޯ ބެލި އެކަމަކު ބޭރުވެފަ އޮތީ. މީގެ އިރުކޮޅެއް ކުރިން މުޚްތާރު ދެ އަރިމައްޗަށް ހަމަ ފަހަރު އަރިމައްޗަކަށް ކޮށްޓަމުން، ކޮށްޓަމުން، ކޮށްޓަމުން ދިޔައީ. އަޅުގަނޑު ހިތުން އޭނަ ބޮޑަށް އެއްފަހަރު ފަސޭހަކަމާއެކު ނައްޓާލެވުނީ. ދެވަނަ ފަހަރަށް ވެސް އެގޮތަށް ހަދާލަން އޭގެ ބޭނުމުގައި އެކަންތައް ކުރޭ. އޭނަ ހުރަސް ނަގާދޭން ފުރުސަތު ލިބުނު. މާ ރީއްޗަށް ވެސް ހުރަސް ނަގާދޭން ފުރުސަތު ލިބުނު. އެ ބޯޅަ ނައްޓާލުމަށްފަހު ދެން މިހާރު މާ ލަސްކުރީ. އޭރު އޮތީ ޖަޒީލް އަރާ ހަމަކޮށްފަ. ފުރަތަމަ ނައްޓާލުމުން އޭނަ ހުރަސްކޮށްދިން ވަރަށް ރަނގަޅުވެސް. މިފަހަރު މުޚްތާރު ހުރަސްކޮށްދިނީ. އެހެންނަމަވެސް މި ހުރަސްވެގެން ދިޔައީ އެހާ ރަނގަޅު ހުރަހަކަށް ނޫން، ހަމަ ކީޕަރު އިމްރާންގެ އަތަށް. ވިކްޓްރީ ކުޅުންތެރިން އަދިވެސް ހަމަލާއަށް އިސްކަންދޭ ފުދޭވަރަކަށް. އެހެނަސް އެމީހުން ކުރިއަށް އަރާ ހަމަލާތައް ވަރުގަދަ ކުރެވޭތޯ މަސައްކަތް ކުރޭ. އަނިލް މިފަހަރު ހުރަސްކޮށްދިނީ. އަސްއަދު ދިފާއުކުރީ. އަނެއްކާ މިއޮތީ ނިޒާމަށް ލިބިފަ. ހަބީބް. ވެލެންސިއާ ކައުންޓަ އެޓޭކެއް މެތިއުއަށް. ޖަޒީލް ދިފާއުކުރީ. އޭމޭ. މެތިއު. އަނިލް. އަދިވެސް އަނިލް. ފަޒީހަށް މިދިނީ، އޭނަ ކައިރީ ލުތްފީ. ލުތްފީ ފައުލް މިކުރީ. ދެންމެ ފަޒީހަށް ބޯޅަ ހޯދުމުގެ ކުރިން ލުތްފީ ފައުލް ކުރީ. އަނެއްކާވެސް ވިކްޓްރީ ކުޅުންތެރިން. ޝިޔާމް. އަނިލް. އަނިލް މިހާ ތަންކޮޅެއް ކުރިއަށް ޖެހިލާ ބޯޅަ ކުރިއަށް ފޮނުވާލަން މަސައްކަތް ކުރަނީ. އަކްރަމް ދެންމެ ވަރަށް ރަނގަޅު ދިފާއެއް. ނިޒާމް. ހަބީބް ހުސްކޮށް. ވެލެންސިއާ ހަބީބް މެދުތެރެއިން މި ކުޅެމުން ގެންދަނީ ވަރަށް މިނިވަންކޮށް. އޭނަ ކައިރީގަ އޭނަ މާކްކުރާނެ ކުޅުންތެރިން ނުހުރޭ. އޭގެ ސަބަބުން އޭނަ ފުދޭވަރަކަށް ކުޅުންތެރިންނަށް ބޯޅަ ހޯދަދޭން ފަސޭހަ. އަޝްފާގް. ފަހަރު އަޒީމް ކައިރިން ނައްޓާލާ، އަދިވެސް އަޝްފާގް ދެ ކުޅުންތެރިން އަތުން ނައްޓާލާފަ އޭރިއާ ތެރެއަށް ވަންނަން އުޅުނީ. އެހެންނަމަވެސް ޔޫސުފް އަޒީމް ވަރަށް ހުޝިޔާރު. ފަޒީހް، އޭނަ ކައިރީ ލުތްފީ. ލުތްފީގެ ޓެކްލް ވަރަށް ރަނގަޅު. ވިކްޓްރީ ގެއްލުން. ޝިނާ. ތަނަށް ބޯޅަ ލިބުނީ ވެލެންސިއާގެ ފަހަތުން އަޝްރަފް ލުތްފީއަށް. އަޝްރަފް މިފަހަރު ކުރިއަށްދާން އުޅުމުގެ ތެރޭގަ ފަޒީހް ކުރި ކުށަކާ ގުޅިގެން ޖެހުން ލިބިފަ މިއޮތީ ވެލެންސިއާއަށް. ދެންމެ ރެފްރީގެ ނިންމުމާ ދޭތެރޭ ވިކްޓްރީގެ އޮފިޝަލުން ކޮންމެސް ވަރަކަށް ނުރުހުން، ހިތްހަމަ ނުޖެހުން ފާޅުކުރި. މިފަދަ މެޗެއްގަ މިހާރު އޮއެވަރު އޮތްގޮތުން މި ވުން އެކަށީގެންވާ ކަމެކޭ ވެސް ދެންނެވިދާނެ. ޖަޒީލް. ވެލެންސިއާގެ ކުޅުންތެރިން މިއޮތީ ފައުލް ކޮށްފަ. ޖަޒީލް ވިކްޓްރީއަށް ލިބުނު ޖެހުން ކުރިއަށް ފޮނުވާލަނީ. މެތިއު މެދުތެރެއިން ވަރުބަލި ވުމެއް ނެތި ދުވާ ކުޅުންތެރިއެއް. މިރޭގެ މި މާހައުލަކީ މެތިއުއަށް ފުދޭވަރަކަށް ކުޅެން ފަސޭހަ މާހައުލަކަށް ވާނެ. ހަމަގައިމުވެސް ދުވާލު މި މެޗު ކުޅުމަށްވުރެ. ވެލެންސިއާގެ ދިފާއު ކުޅޭ ކުޅުންތެރިންނަށް ފުދޭވަރަކަށް ބާރު ބޮޑުވެފަވަނީ. އެމީހުންގެ ވޯކް ރޭޓް ތަންކޮޅެއް މަތިކުރަން ޖެހިފަވަނީ. އެއީ ފުރަތަމަ ހާފުގަ ވެލެންސިއާ ޖަހާފައިވާ ގޯލްގެ ސަބަބުން. ޝިނާ ހުރަސްކޮށްދިނީ. އެތަނުން އިސްމާއިލް ނަސީމް މިއޮތީ ހުސްކޮށްލީފަ. އިސްމާއިލް ނަސީމް އަނެއްކާވެސް ދިފާއު ނަގާދިނީ. އެތަނުން މަތިއު އަތުގަ ޖެހުނީ. ވިކްޓްރީއަށް ޕެނަލްޓީއެއް. އިސްމާއިލް ނަސީމް ހުރަސްކޮށްދިން ބޯޅަ ދިފާއު ކުރަން އުޅުމުގެ ތެރޭ މެތިއުގެ އަތުގަ ޖެހުނީ. ހޭންޑް ބޯލްއެއް. މެތިއުއަށް ރީނދޫ ކާޑެއް މި ދެއްކީ. އެހެންނަމަވެސް މި ބޯޅަ މެތިއު އަތުގަ ޖެހުނީ މެތިއުގެ ފައިގަ އައިސް ޖެހިފަ. ސުވާލަކީ މެތިއު މި ބޯޅަ ގަސްތުގަ އަތްލީތޯ ނޫނީ އެކްސިޑެންޓަކުން އޭނާ އަތުގަ ޖެހުނީތޯ. ކޮންމެއަކަސް ރެފްރީ ނިންމީ މި ހޭންޑް ބޯލްއެއް ކަމަށް އަދި ޕެނަލްޓީއެއް ކަމަށް. އެއްގޮތަށް ބޯލް ޓު ހޭންޑް ކަމަކަށް ނޫން ނިންމީކީ. ވިކްޓްރީ ނަތީޖާ ހަމަހަމަކޮށްލަން މިއޮތީ ރަނުގެ ފުރުސަތު ލިބިފަ. ޕެނަލްޓީ ސްޕޮޓް މަތިން ކުރިއަށް ފޮނުވާނީ އަނިލް، ޓީމުގެ އެންމެ ތަޖުރިބާކާރު ކުޅުންތެރިޔާ. ކުރިއަށް ކީޕަރ ޝިނާ ވަރަށް ހުޝިޔާރުވެގެން މިހިރީ. ވިކްޓްރީގެ ޕެނަލްޓީ. މިފަހަރު އަނިލް ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލާ ސީދާނުވެ ބޭރަށް މިދިޔައީ. އަނިލް ވަރަށް ބަލާފަ އޭނަ ބޯޅަ ފޮނުވާލަންވީ މިސްރާބު ވެސް ގާތްގަނޑަކަށް ކަނޑައަޅާފަ ކަހަލަ ގޮތަކަށް ފޮނުވާލީ. އަޅުގަނޑަށް ލަފާކުރަނީ ބޮޑަށް އަނިލްގެ ފޮނުވާލުން އޭނަ ވަރަށް ބަލާ، ވަރަށް ފަރުވާތެރިކަމާއެކީ ފޮނުވާލީ. އެހެން ނަމަވެސް މިފަދަ މެޗެއްގަ އަނިލް ހުންނާނީ ވަރަށް ބޮޑު ޕްރެޝަރެއްގަ، ހާއްސަކޮށް ވިކްޓްރީ އެއް ގޯލް ދަށުގަ އޮއްވާ. ކޮންމެއަކަސް އަނިލްގެ ނަސީބު ދެރައީ މިވަގުތު. އަދި އެހެން ނަމަވެސް ވިކްޓްރީ ނަސީބު ކުރިއަށް އޮތީ ކިހިނެއްކަމެއް ނޭނގެ. ވިކްޓްރީއަށް ލިބުނު ރަނުގެ ފުރުސަތެއް ބޭކާރުވެގެން ދިޔައީ. ވިކްޓްރީ ވަނީ މިހާތަނަށް އަދި އެއް ގޯލް ފަހަތުގަ، ވެލެންސިއާ ވަނީ އެއް ގޯލް ޖަހާފަ. އަނެއްކާވެސް ވިކްޓްރީގެ ހަމަލާ އުފެއްދޭތޯ މަސައްކަތް ކުރަނީ އަނިލް. މިފަހަރު މެތިއު ފައުލް. ހަމަ ޔަގީނުންވެސް އެއީ ފައުލެއް. އަނިލް ބޯޅަ ނައްޓާ ދާން އުޅުމުގެ ތެރޭގަ ވެލެންސިއާގެ ދިފާއު ކުޅޭ ކުޅުންތެރިންނަށް ވަރަށް ބާރު ބޮޑުވެފައި ވަގުތުކޮޅެއް މީ. މީ ހަމަ ގައިމުވެސް އުއްމީދު ކުރެވުނު ގޮތެއް. ފަޒީ. ވެލެންސިއާގެ ނުވަ ކުޅުންތެރިން ފަހަތަށް ފައިބާ ދިފާއުކުރަނީ. ޝިނާ މިފަހަރު ހުރަސްކޮށްދިނީ އަނެއްކާވެސް އިސްމާލް ނަސީމަށް. އެހެންނަމަވެސް މިފަހަރު އޭނަ ބޮލުން ބޯޅަ ފޮނުވާލިއިރު މުޚްތާރު ބޮލުގަ ޖެހިފަ ދިޔައީ ކޯނަރަކަށް. ވިކްޓްރީގެ ޕްރެޝަރ ވަރަށް ބޮޑުވެފަ ވެލެންސިއާގެ ފަހަތަށް. ޕެނަލްޓީ ވެސް ލިބިގެން ގޮއްސަ. އެހެންނަމަވެސް ޕެނަލްޓީ ނާކާމިޔާބު ނަތީޖާ އަދިވެސް މިއޮތީ ވެލެންސިއާ ކޮޅަށް 1-0ކުން. ވިކްޓްރީގެ ދެ ކުޅުންތެރިން، ތިން ކުޅުންތެރިން ފިޔަވާ އެހެން ހުރިހާ ކުޅުންތެރިން ވެލެންސިއާގެ އޭރިއާ ތެރޭގަ. ހައި ބޯލްތަކީ އާއްމު ގޮތެއްގަ ވެލެންސިއާގެ ޑިފެންޑަރުންނަށް ތަންކޮޅެއް ފަސޭހަ ބޯޅަތަކެއް ގޮތުގަ ފާހަގަކުރެވިގެން ދަނީ. އަޝްރަފް ލުތުފީ އަރިމައްޗަށް. ވެލެންސިއާ ކުޅުންތެރިން ފަހަރު ކުރިއަށް ދާން އުޅުނު ތެރޭގަ ވިކްޓްރީ. އެތަނުން އަޅުގަނޑަކަށް ނޭނގުނު ކިހިނެއްކަން ވީކީ. ޖެހުން ލިބިފައި އޮތީ ހަމަ ގައިމުވެސް ވިކްޓްރީއަށް. މުޚްތާރު ނަސީރު ބޯޅަ ހިފަން ދާން މަސައްކަތް ކުރި. މުޚްތާރާ ކޮންމެސް ވަރަކަށް ރެފްރީ ވާހަކަ ދެއްކިތަން ފެނިގެން އެދިޔައީ. މި ހިސާބުން ހަނދާންކޮށްލަން ޖެހެނީ މެޗުގެ ކުރިން ވެސް ފެއާ ޕްލޭއަށް ދެ ޓީމު ކެޕްޓަނުން އެޕީލް ކޮށްފަ ވާކަން. އެހެންނަމަވެސް މީ ފިޒިކަލް ކުޅިވަރެއް އެހެންކަމުން ކޮންޓެކްޓާ އެބާވަތު ކަންތައްތައް. މިފަހަރު ޝިނާ ކުރިއަށް ފޮނުވާލި. ވެލެންސިއާގެ ރަނގަޅު ކައުންޓަރަކަށް ވެދާނެ. ނިޒާމް. އަނެއްކޮޅު މުޚްތާރު ވަރަށް ހުސްކޮށް އެބަހުރި. އަޝްފާގަށް. އަޝްފާގް ރަނގަޅަށް ހުރަސްކޮށްދީފި ކަމުގަ ވާނަމަ، ކިތަންމެހާވެސް ޕޮޒިޝަނަށް އަރާ ތިން ކުޅުންތެރިން ތިބޭ. އެހެންނަމަވެސް އަޝްފާގް ނަގާދިން ހުރަސް މިފަހަރު ކުރިމައްޗަށް އެރި ކުޅުންތެރިޔާ ބްލޮކް ކުރި ތަނުން އަޝްފާގް އަތުން ބޭރުވެފަ ވީކަން މި ވަނީ ވެސް. ވަނީ ވެސްއޭ މި ދެންނެވީ އަޅުގަނޑުމެންނަށް ވެސް އެއީ ކިހިނެއް ކަމެއް ކަނޑައެޅިގެން ދަންނަވަން ނޭނގޭ ހާލަތުގަ. އަޅުގަނޑަށް ވެސް ހަމަގައިމު މެޗުގެ ކުރިން ދެ ޓީމުގެ ކެޕްޓަން ކުރި އިލްތިމާސް ހަނދާނަށް އެބަ އާދޭ. އެހެންނަމަވެސް މިހާރު ކަންތައް މި ވަނީ ތަންކޮޅެއް ހަލަބޮލިކަމެއް ތެރޭ ވެއްޓިފަ. މި މެޗުގަ، މިކަހަލަ މެޗެއްގަ މި ވުން ވެސް އެކަށީގެންވާ ކަމެއް. ދެ ޓީމުގެ އޮފިޝަލުން އަދި ކުޅުންތެރިން ވެސް ރެފްރީގެ ބައެއް ނިންމުންތަކާ މެދު ހިތްހަމަނުޖެހޭ ކަމަށް ފާޅުކުރަމުން ގެންދަނީ. އެހެންނަމަވެސް މިކަހަލަ ކަންތައްތަކަކީ ފުޓްބޯޅަ މެޗެއްގެ ބައެއްގެ ގޮތުގަ ބެލެވިފަ ވަނީ. މި ކުޅިވަރުގެ ފޯރިއަކީ ވެސް އެއީ. ވެލެންސިއާ މިއޮތީ ހިލޭ ޖެހުމެއް ލިބިފަ. އަޅުގަނޑަށް ފާހަގަކުރެވޭ ގޮތުގަ ނިޒާމަށް ލިބޭ ބޯޅަތައް ވަރަށް ގިނައިން އަޝްފާގަށް ދީގެން ކުޅެން އުޅޭކަން ފާހަގަކުރެވޭ. އެއީ ނިޒާމް ކުޅެމުން ގެންދާ ވާތް ފަރާތުން އަޝްފާގް ހުސްވާއިރު، އޭގެ ބަދަލުގަ ވެލެންސިއާގެ ދެތިން ކުޅުންތެރިން އިދިކޮޅު ފަރާތުން ނޫނީ ކަނާތް ފަރާތުން ހުސްވަމުން ދާކަން ވެސް ފާހަގަކުރެވޭ. ވެލެންސިއާ ޖެހުން މެތިއު ފޮނުވާލި، ވަރަށް ރީތިކޮށް ފޮނުވާލި ބޯޅައެއް. ވިކްޓްރީ ކުޅުންތެރިއެއް ގައިގަ ޖެހިފަ. އެހެންނަމަވެސް އިމްރާން އެއްވެސް ނުރައްކަލެއް ނެތް. ނިޒާމަށް ލިބޭ ބޯޅަތައް ވެލެންސިއާގެ އެހެން ކުޅުންތެރިޔަކަށް ދީގެން ކުޅޭ ކަމަށް ވާނަމަ، ރަނގަޅު ފުރުސަތެއް ތަނަވަސްވެގެން ދިޔުން އެކަށީގެންވޭ. އަޝްފާގަށް އަނިޔާވެފަ މިވަނީ. ލަފާކުރެވޭ ގޮތުގަ މިއީ އޭނަ ކުރިން ދީފައިވާ އަނިޔާއަކަށް އަނެއްކާވެސް ލިބުނު އިތުރު ވޭނެއް. މި މެޗުގަ އަޝްފާގު ވެލެންސިއާ ފޯވަޑް ލައިނުން ވަކިވެއްޖެނަމަ، ހަމަ އެވަރުގެ ކުޅުންތެރިޔަކު އަރުވަން މަޖުބޫރު ވާނެ ހަމަ ގައިމުވެސް. ފުޓްބޯޅަ މެޗެއްގަ ވެލެންސިއާ މިހާރު މިއޮތީ ލީޑު ހޯދާފަ. މި ލީޑު އެމީހުން ދިފާއު ކުރަން ބޭނުންނަމަ، އެމީހުންގެ ހަމަލާތައް ވެސް ވަރުގަދަ ކުރަން ޖެހޭ. ބައެއް ތަޖުރިބާކާރުން ބުނާ ގޮތުގަ ފުޓްބޯޅަ މެޗެއްގެ އެންމެ ވަރުގަދަ ދިފާއަކީ ހަމަލާ ވަރުގަދަ ކުރުން. އެހެންކަމަށް ވަނީވިއްޔާ، އަޝްފާގު ބަދަލުގަ އެބައި ފޫބެއްދޭވަރު ކުޅުންތެރިއެއް ވެލެންސިއާ ފޯވަޑް ލައިނަށް ނެރެން ޖެހޭނެ. އެވަރު ކުޅުންތެރިން ވެލެންސިއާގެ ބެންޗުގަ އެބަ ތިބި ހަމަ ގައިމުވެސް. މެޗުގެ މިހާ ހިސާބުން އަދި ވެލެންސިއާއަށް ވަރަށް ރަނގަޅަށް ކަންތައްތައް ދިމާވަމުން ދަނީ. ވިކްޓްރީއަށް ލިބުނު ޕެނަލްޓީ އެމީހުންނަށް ވަނީ ނާކާމިޔާބުވެފަ. ހުސް ފުރުސަތެއްވެސް ވިކްޓްރީއަށް ލިބި ދިޔަ. ނަމަވެސް އެވެސް އެމީހުންނަކަށް ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވި. ވެލެންސިއާ ގޯލް ޖަހާފަ ވަނީ ފުރަތަމަ ހާފު ނިމެން ކައިރިވެފަ ވަނިކޮށް. ޝިނާ. އަނިލް ހުސްކޮށް. އަނިލް މިދިނީ އެއިމޭ. އެތަނުން މެތިއު ވަރަށް ހުޝިޔާރުކޮށް ދިފާއުކުރި. އަނެއްކާ ޝިނާ މިފަހަރު ބޯޅަ ދޫކޮށްލީ، މެތިއު ބޭރުކޮށްލީ. ކްރިސްޓިއަން. ވިކްޓްރީގެ އެއްލުމެއް. ވިކްޓްރީ ވަރަށް ބޮޑަށް ކުރިއަށް ޕްރެސް ކުރަން މަސައްކަތް ކުރަމުންދާތީ މި ފެންނަނީ. މިފަހަރު އަނެއްކާވެސް އިބްރާހިމް ޝިޔާމް އޭރިއާ ކަނާ ދިމާލަށް ވެއްޓިފަ މިއޮތީ. ޖެހުން ވިކްޓްރީއަށް. ވިސާމް ވިކްޓްރީގެ ކުޅުންތެރިޔަކު ބަދަލު ކުރަން އުޅޭ ކަމަށް ނިޝާން ވެސް ފެންނަމުން މިދަނީ. އިބްރާހިމް ޝިޔާމް ފޭބި ފަހުގަ ސުނޭން ކުޅެން މި ނުކުތީ. ސުނޭނަކީ ނިމިގެން ދިޔަ ސީޒަނުގަ އަޅުގަނޑަށް އައިއެފްސީން ފެނުނު ކުޅުންތެރިއެއް. މީ އޭނަގެ ފުރަތަމަ ސީޒަން ވިކްޓްރީގެ ހޭދަކުރާ. އެންމެ ފަހުން ސުނޭން ވިކްޓްރީ ކުޅުނު މެޗުގަ ވެސް އޭނަ ކުޅެން އަރާ އެންމެ ފުރަތަމަ ޓަޗު ވެސް ގޯލަކަށް ބަދަލުކޮށްލާފައިވާ ކުޅުންތެރިއެއް. އެއީ ނިއު ރޭޑިއަންޓާ ދެކޮޅަށް. ވިކްޓްރީ މިފަހަރު ދިފާއީ ޖެހުން ކުރިއަށް ފޮނުވާލަނީ އިސްމާއިލް މުހައްމަދު. އިއްސެ ކުރިއަށް ފޮނުވާލި ބޯޅަ އާދައިގެ ބާރުމިނެއްގަ މިފަހަރު ކުރިއަށް ދިޔައީ ކީޕަރ ޝިނާން އަތަށް. ބޮޑަށް ލަފާކުރެވެނީ އިސްމާއިލް ބެންޗުން އިރުޝާދު ދިން ގޮތަށް އެ ބޯޅަ ޖެހީ ކަމަށް. އެއީ ވިކްޓްރީ ކުޅުންތެރިން ވެސް އަދި އޮފިޝަލުން ވެސް ގަބޫލުކުރާ ގޮތުގަ ވެލެންސިއާގެ ބަލިފަޔަކަށް ވެގެން ދާނެ ކީޕަރ ޝިނާގެ ތަޖުރިބާ މަދުކަން. ފަރުމޭތި ވެލެންސިއާ ހަމަލާ އުފައްދަން ވަރަށް ރަނގަޅު ފުރުސަތެއް ލިބިފަ. އަޝްފާޤް. އަޝްފާޤް ނިޒާމް މިދިނީ ހުސްކޮށް ނިޒާމް. ނިޒާމް މާ ލަސްކުރީ. ޝިނާ އައިސް އެ ބޯޅަ ބްލޮކް ކުރާ ހިސާބަށް އަރަންދެން ނިޒާމް ލަސްކުރީ. އަދިވެސް ނިޒާމް ފަހަރު އޭނަ ފޮނުވާލެ ހަބީބަށް ދިނީ. ހަބީބް ފޮނުވާލެ ވަރަށް އަވަސް. ވަރަށް ރަނގަޅު ފޮނުވާލެ ނަމަވެސް ގޯލާ އަމާޒު ނުވެ ދިޔައީ ވެލެންސިއާ ވަރަށް ނުރައްކާތެރި ހަމަލާއެއް ދެންމެ. ވިކްޓްރީ ކުޅުންތެރިން ކޮންސެންޓްރޭޝަން ކޮންމެސް ވަރަކަށް ކުޑަވެފަ އޮތް ވަގުތުކޮޅެއް މީ. ނިޒާމަށް ހުސްކޮށް ލިބިފަ އޮތް. އެހެންނަމަވެސް ވަރަށް ބޮޑަށް ލަސްކުރީ ޝިނާ ބްލޮކަށް އަރަންދެން. އަނެއްކާސް މިއޮތީ ވިކްޓްރީއަށް ހަމަލާއެއް އުފައްދަން ފުރުސަތު ލިބިފަ. ފަޒީހް. ފަޒީހް ކުރިއަށް ގޮސް ވަރަށް ރީތި ހުރަސް ނަގާދިން ނަމަވެސް އަޝްރަފް ލުތުފީ އެ ބޯޅަ ދިފާއު ކުރީ ޝިނާ އަތަށް. ކުޅުމުގެ ފޯރި ފުރަތަމަ ހާފާ އަޅާ ބަލާއިރު ދެގުނަ އަވަސްވެފަ މިވަނީ. ސަބަބުތަކެއް ނެތިއެއް ނޫން. ވިކްޓްރީ ގޯލެއް ޖަހަން މަސައްކަތް ކުރާކަން އެއީ އެންމެ ބޮޑު ސަބަބު. ކޮންމެސް ވަރަކަށް ޑިސްޕިއުޓް އުފެދޭ ބާވަތުގެ ނިންމުންތައް ފެނޭ. އެހެންނަމަވެސް ގަބޫލުކުރަން ޖެހޭ ހަގީގަތަކީ ރެފްރީގެ ނިންމުން އެއީ އެންމެ ފަހުގެ ނިންމުންކަން. އެ ޗެލެންޖް ނުކުރެވޭނެ. ޗެލެންޖް ކުރިކަމަކު ވެސް ނުކުންނަ ނަތީޖާ ވެސް ނޯންނާނެ. މިފަހަރު އަނެއްކާވެސް އެމޭ ކުރިއަށްދާން އުޅުމުގެ ތެރޭގަ މެތިއު އޭނަ ބުރަކަށީގަ އަތްއަޅާ ކޮއްޕާލި. އެހެންކަމުން ޖެހުން އޭރިއާ ކުޑަތަންކޮޅެއް ބޭރުން ވިކްޓްރީ ލިބިފަ މިއޮތީ. ކިތަންމެ ރަނގަޅު ހިސާބެއް. މިފަހަރު އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތަށް ކުރިއަށް ފޮނުވާނީ އެމޭ. އޭނައަކީ ވަރަށް ބާރަށް ޖެހުންތައް ކުރިއަށް ފޮނުވާ ކުޅުންތެރިއެއް. ދެންމެ މެތިއުގެ ފައުލް ހަމަ ވަރަށް ސާފުކޮށް އަޅުމެންނަށް ފެނިގެން ދިޔަ. އެހެންނަމަވެސް މިފަދަ ޕޮޒިޝަނަކުން ފައުލެއް ކުރުން އެއީ ވަރަށް ނުރައްކާވެގެން ދާނެ ކަމެއް. ވިކްޓްރީއަށް މިއޮތީ ވަރަށް ރަނގަޅު ހިސާބަކުން ހިލޭ ޖެހުމެއް ލިބިފަ. ބޮޑަށް މި ބޯޅަ ގޯލާ އަމާޒު ކުރުން އެއީ ވިކްޓްރީގެ މަޤްޞަދަކަށް ވާނީ. ވެލެންސިއާގެ ކީޕަ ޝިނާގެ ތަޖުރިބާ އެއީ ވިކްޓްރީއަށް، ތަޖުރިބާ މަދުކަން އެއީ ވިކްޓްރީއަށް ލިބިފައިވާ ހިތްހަމަޖެހުމަކަށް ވެސް ވެގެން ދާނެ. އެހެންނަމަވެސް އެފަދަ ހިތްހަމަޖެހުމެއް އެންމެ ފުރިހަމަ ގޮތުގަ ލިބޭނީ ގޯލެއް ކާމިޔާބު ކުރެވިގެން. ވިކްޓްރީ މިހާރު މިވަނީ އެއް ގޯލަށް ވަރަށް މުހިއްމުވެފަ، މަދުވެގެން އެއް ގޯލަށް. އެމީހުން މިހާރު ވަނީ އެއް ގޯލް ފަހަތުގަ. މާދުސް ފާހަގަކުރެވޭ ގޮތަށް މި ބޯޅަ ކުރިއަށް ފޮނުވާލަން މިހިރީ އެމޭ. ވާތުފައިން ފޮނުވާލި ބޯޅަ ވަރަށް ބާރަށް ދިޔަ ގޯލުގެ ތެރެއަށް. މީ ވިކްޓްރީން ބޭނުންވި ގޮތަކީ ވެސް އެ ބޯޅަ ގޯލަށް އަމާޒުކޮށްލުން އެއީ އެމީހުންނަށް ހަމައެކަނި ބޭނުންވި ކަމަކީ. އެހިސާބުން އެމީހުންގެ މަސައްކަތް ފުރިހަމަވާނެ ކަމުގެ ވަރަށް ބޮޑު ޔަގީންކަމެއް އޮތް. ވިކްޓްރީ އެމީހުން ކުރަމުންދިޔަ މަސައްކަތް ހަމަގައިމުވެސް ކާމިޔާބު ކޮށްފި. ވިކްޓްރީ ފަހު ހާފުގަ އެމީހުންނަށް ލިބުނު ހިލޭ ޖެހުމަކުން އެވަނީ ގޯލެއް ކާމިޔާބު ކުރެވިފަ. މިހާރު ނަތީޖާއަކީ ވިކްޓްރީ 1، ވެލެންސިއާ 1. މެޗުގެ ފޯރި އަދި ކުރިއަށް އޮތީ، އަދި އިތުރަށް ގަދަވާގެން އޮތީ. ދެންމެ އެމޭ ޖެހި ބޯޅަ ވެލެންސިއާ ދިފާއީ ކުޅުންތެރިއެއްގެ ފައިގަ ޖެހިފަ ދިޔައީ ޑިފްލެކްޓް ވެގެން. ކީޕަ ޝިނާ ކުރެވޭނެ މާބޮޑު ކަމެއް ނޯންނާނެ. އޭނަ ޑައިވް ކުރި އަތަށް ނޫން އަނެއް ފަރާތަށް ދިޔައީ. ވިކްޓްރީ އެމީހުންގެ ގޯލް މި ކާމިޔާބު ކުރީ. ކިތަންމެހާވެސް މުހިއްމު ވަގުތުކޮޅެއްގަ ވިކްޓްރީ ކާމިޔާބު ކުރެވުނު ވަރަށް މުހިއްމު ގޯލަކަށް ވެސް ވެދާނެ. ކޮންމެއަކަސް ނަތީޖާ ހަމަހަމަވި ގޯލް. ވަރަށް ބޮޑަށް ކުރިއަށް ޕްރެސް ކުރަމުން ގޮސް މި ގޯލް އެމީހުން ކާމިޔާބު ކޮށްފަ މިވަނީ. އެހެންނަމަވެސް ޖެހުމަކުން މިފަހަރު ހަބީބް އަތުން ބޯޅަ ބޭރުވެފަ މިއޮތީ. އެއްލުން ވިކްޓްރީއަށް. ދެންމެ ގޯލް ވެލެންސިއާ ކޮޅަށް ވަނުމުގަ އެންމެ ބޮޑަށް އަޅުން ފާހަގަކުރަނީ މެތިއު އެތަނުން ކުރި ފައުލް. އެފަދަ ތަނަކުން، އެފަދަ ޕޮޒިޝަނަކުން އެފަދަ ފައުލެއް ކުރުން އެއީ ރަނގަޅު ކަމެއް ނޫނޭ އަޅުގަނޑު ދަންނަވަން ޖެހެނީ. މެޗުގަ ހިސާބުން ވެލެންސިއާގެ ކުޅުންތެރިޔަކު ބަދަލު ކުރަނީ. ވެލެންސިއާގެ ފައިބަނީ ކްރިސްޓިއާން. ވަރަށް ރަނގަޅަށް ކުޅެމުން އައި ކުޅުންތެރި ކްރިސްޓިއާނަކީ. ކްރިސްޓިއާން ބޭލުމަށް ފަހުގަ ނަންބަރު 10 އަލީ އުމަރު ކުޅެން މި ނުކުންނަނީ. ކުރީގަސް އަޅުގަނޑުންނަށް ގަބޫލު ކުރެވުނު ވެލެންސިއާ ބަދަލެއް ގެންނަ ކަމަކަށް ވެއްޖެ ކުޅުންތެރިއަކަށް ވާނީ އެންމެ ފުރަތަމަ ކުޅެން ނުކުންނާނެ ކުޅުންތެރިއަކީ އަލީ އުމަރެއް. އެހެންނަމަވެސް ބޭލި ކުޅުންތެރިޔާއީ އެއްގޮތަކަށް އެކްސްޕެކްޓް ކުރެވުނު ކުޅުންތެރިއެއް ނޫން. ބޮޑަށް ލަފާކުރެވޭ ގޮތުގަ މެތިއު އޭނަގެ ބުންވަރާ އެއްވަރަށް ވަރަށް ބޮޑަށް ކުޅެފަ ވަނީ. ކޮންމެއަކަސް ވެލެންސިއާ މި ބަދަލުވެގެން ދާނީ އެމީހުންގެ ހަމަލާތައް އިތުރަށް ވަރުގަދަވެގެން ދާނެ ސަބަބަކަށް. ވެލެންސިއާގެ ހަމަލާތަކުގެ އިސްނަގާނެ ކުޅުންތެރިން އަނެއްކާ އަލީ އުމަރު މި ދެންމެ އެމޭ ފޮނުވާލި ބޯޅަ. ޝިނާ ވަރަށް ހުޝިޔާރު. ވަރަށް މޮޅަށް ފޮނުވާލި، ވަރަށް ނުރައްކާތެރި ހަމަލާއެއް. ދެންމެ މިފަހަރު ހަމަ 10އަކުން 10 ޝިނާއަށް ދޭވަރުވޭ. އޭނަގެ ޑައިވް ވަރަށް ފުރިހަމަ. އެމޭ ފޮނުވާލި ބޯޅަ ގޯލަށް އަމާޒުވެގެން ދިޔަ ވަގުތު އެ ބޯޅަ ހަމަގައިމުވެސް ކޯނަރަކަށް ބޭރުކޮށްލީ ޝިނާ. މިފަހަރު އޭނަ ހަމަގައިމުވެސް މޮޅު ކުޅުން ކީޕަރެއްކަން ސާބިތުކޮށްދީ. ފުރަތަމަ ހާފާ ތަފާތުކޮށް، މި ހާފްގަ މި ފެންނަނީ ހަމަހަމަކޮށް ދެ ޓީމްވެސް. ވެލެންސިއާވެސް ފުދޭވަރަކަށް ހަމަލާތަކުގެ ދޭތެރެ އަވަސްކޮށް، ހަމައެހެންމެ ވިކްޓްރީގެ ވެސް ހަމަލާތަކުގެ ދޭތެރެ ވަރަށް އަވަސްކޮށް. ފުރަތަމަ ހާފުގަ އަޅުގަނޑުމެންނަށް ވިކްޓްރީގެ ހަމަލާއަކަށް ވާ ކަހަލަ އެންމެ ހަމަލާއެއް ފެނިގެން ދިޔަ. އެހެންނަމަވެސް މި ހާފުގަ މުޅިން ތަފާތު. މި ހާފުގަ ހަމަ ފުލުފުލު ކަހަލަ އެމީހުން ހަމަލާތައް ފޮނުވަމުން މި ގެންދަނީ. ނަތީޖާވެސް އަނބުރާލާފަ މިއޮތީ 1-1. އެމޭ ނަގާދިން ކޯނަރ މި ފަހަރު ވެލެންސިއާ ކުޅުންތެރި އަލީ އުމަރުގެ ފުރަތަމަ ޓަޗް. އަލީ އުމަރު ނައްޓާލި ނައްޓާލުމާއެކު ފަޒީހް މި ފަހަރު މިއޮތީ ފައުލް ކޮށްފަ. ފަޒީހް އެ ބޯޅައިން އައީ ވަރަށް ދުރަށް. ހާފްގެ ތެރެއިން. ފަޒީހް ވަރަށް ދުރުން ޓެކްލަކަށް އަމާޒުކޮށްގެން އައީ. ހަމަގައިމުވެސް އޭނަގެ މަޤްޞަދަކީ އެ ބޯޅަ ދިފާއު ކުރުން. އެހެންނަމަވެސް ވަރަށް ދުރުން ޓެކްލަކަށް އަމާޒުކޮށްގެން އައުން އެއީ ބޯޅަ ހިފައިގެން ދިޔަ ކުޅުންތެރިޔާ ނުރައްކާތެރި ކަމަކަށް ވެގެން ދާނެތީ. އެއީ ވެލެންސިއާ ކޯޗް ލާޒްލޯ ކިސް ކޮންމެސް ވަރަކަށް ޝަކުވާ ކުރަމުންދާ އަޅުގަނޑަކަށް ނޭނގެ. ކޮން މައްސަލައެއް އަޅުގަނޑަށް ހީވަނީ. ޓަޗްލައިންގެ މައްސަލައެއް. އެހެންނަމަވެސް ވެލެންސިއާގެ ޖެހުން އަސަދް އޭރިއާ ތެރެއަށް. އަނެއްކާވެސް ވެލެންސިއާ ކުޅުންތެރިން. ފަހަތުން ކްލިއާކޮށްފަ ދުރަށް ފޮނުވާ ބޯޅަ ސީދާ މައްޗަށް އެރި. އެމޭ. އެމޭ ކުޅެން ނުކުތުމަށް ފަހުގަ ވިކްޓްރީގެ މެދުތެރެ ވަރުގަދަ ވެއްޖެ ކަމީ ހަމަ ވަރަށް ބޮޑު ހަގީގަތެއް. ހަމައެކަނި މެދުތެރެ ވަރުގަދަ ވީކީ ނޫން. އޭނަ ކުޅެން ނިކުމެ އޭނަ ވަނީ ގޯލެއް ވެސް ކާމިޔާބު ކޮށްދީފަ. ވިކްޓްރީން އެންމެ ބޮޑަށް ބޭނުންވި ކަންތައް އޭނަ ވަނީ ފުރިހަމަ ކޮށްދީފަ. އަދި އޭގެ ފަހުން އޭނަ ވަނީ ވަރަށް ނުރައްކާތެރި ހަމަލާއެއް ފޮނުވާލާފަ. އަނެއްކާވެސް ވެލެންސިއާގެ ހިލޭ ޖެހުމެއް އަޝްރަފް. އަޝްރަފް ހުރަސް ކޮށްދިނީ އެތަނުން ނާފިއު ދިފާއުކުރި. ހަބީބް. ހަބީބް ކާރި ފަޒީހް. ހަބީބް މިފަހަރު ހުރަސް ކޮށްދިނީ ނިޒާމަށް. އެހެންނަމަވެސް އިސްމާއިލް ނަސީމް. މުޚްތާރު. މުޚްތާރު ނިޒާމަށް. ނިޒާމް ހުރަސްކޮށްދިން ވަރަށް ރަނގަޅު. އެހެންނަމަވެސް ކީޕާ އިމްރާން އަތަށް. އިމްރާން ސައްޕު ޖަހާފަ ކުރިއަށް ފޮނުވާލި ބޯޅަ ކުޅުންތެރިޔަކަށް ނުލިބި މިފަހަރު މިއޮތީ ހުޅަނގު ފަރާތުން ބޭރު. ވެލެންސިއާ ހާފްގެ ތެރެއިން މި ދުރުން ކާރިން އެއްލު ވެލެންސިއާއަށް. މި 1-1ގެ ނަތީޖާއަކީ މިރޭގެ މެޗުގެ ނަތީޖާ ކަމަށް އަޅުގަނޑު އެއްގޮތަކަށް ގަބޫލު ކުރޭ. މިއަށްވުރެ ގިނަ އަދަދެއްގެ ގޯލްތަކެއް ނުވަތަ ގޯލެއް ފެނިގެން ދިޔުމަކީ ވަރަށް އެކަށީގެންވާ ކަމެއް. ލުތުފީ. ކުރިއަށް ފޮނުވާލި ބޯޅަ ޖަޒީލް. ޖަޒީލް ބޮލުން އޭރިއާ ތެރޭގަ ހުރި ކީޕަރު އިމްރާނަށް. އަނެއްކާވެސް އިސްމާއިލް، އިސްމާއިލް ކާރީގަ އަޝްރަފް ލުތުފީ އަދި އަކްރަމް. އެތަނުން އަކްރަމް ބޯޅަ ބޭރުކޮށްލި އެއްލުން ވިކްޓްރީއަށް، ވިކްޓްރީގެ އެމޭ. އަނެއްކާވެސް އޭރިއާ ތެރޭ ސުނޭން. އެހެންނަމަވެސް ސުނޭން ބޮލުގަ ލައްވާލާވަރެއް ނުވި. އަނެއްކާވެސް ވެލެންސިއާ ކީޕަރ ޝިނާން. މުޚްތާރު، މުޚްތާރަށް ކޮންޓްރޯލް ނުކުރެވި މިއޮތީ ބޭރުވެފަ. މިފަހަރު ވިކްޓްރީ ހާފް ތެރޭ އެހެންނަމަވެސް މެދުރޮ ކާރިން އެއްލުން ވިކްޓްރީއަށް. ސުނޭން. އެތަނުން މެތިއު ހޯދާފަ އަސަދަށް. މެތިރެ ނާފިއު. ނާފިއު ކުރިއަށް ދާ އުޅުމުގެ ތެރޭގަ މިފަހަރު ފަހަތުގަ ހުރެފަ އަލީ އުމަރު ކުރި ކުށެއް. ޖެހުން ލިބިފަ މިއޮތީ ވިކްޓްރީއަށް. ވިކްޓްރީގެ ބެންޗުގެ ސާފް ދިޔަ އަޅުގަނޑު ވެސް އެބަ ސީދާ ގޯލަށް ފޮނުވާށޭ ނުވަތަ ގޯލަށް ސީދާ ކުރާށޭ. އަގެ އިސްމާއިލް. އެހެނަސް އެތަނުން ވިކްޓްރީ ކުޅުންތެރިޔަކަށް ލިބުނު ފޮނުވާލަން ފޮނުވާލި ބޯޅަ ސީދާ ނުވި. ވެލެންސިއާގެ އޭރިއާ ތެރެއަށް ވިކްޓްރީ ކުޅުންތެރިން ބޯޅަ ފޮނުވާއިރު ކުރިއަށްވުރެ ބޮޑަށް ވެލެންސިއާގެ ޑިފެންސް ކުޅުންތެރިން ފުދޭވަރަކަށް ބޮޑު ހާސްވުމެއްގެ ތެރޭގަ އުޅޭ ކަހަލަ ގޮތަކަށް އަޅުގަނޑަށް ފެނޭ. އެއީ ވުން ވެސް އެކަށީގެންވާ ގޮތް. ހަމަގައިމުވެސް ވިކްޓްރީގެ ބެންޗުން އިރުޝާދު ދެމުން ގެންދަނީ ވެލެންސިއާ ގޯލްކީޕަރަށް އަދި ގޯލަށް އަމާޒު ކުރާށޭ ހުރިހާ ހަމަލާތައް ވެސް. އެމީހުން ބޮޑަށް ލަފާ ކުރާ ގޮތުގަ އެއީ ވިކްޓްރީއަށް އަދިވެސް ކާމިޔާބު ހޯދަން އެންމެ ފަސޭހަ ގޮތަކީ، ގޯލެއް ސްކޯ ކުރަން އެންމެ ފަސޭހަ ގޮތަކަށް ވާނީ. ދެންމެ މެތިއު ފަޒީއަށް ދޫކޮށްލީ. އެނަމެސް އެތަނުން ވިކްޓްރީ ކުޅުންތެރިންގެ ފައުލަކަށް ވީ. ވެލެންސިއާ ޖެހުން އަސަދް. ކަޕް ވިނާސް ކަޕްގެ 10 ވަނަ މުބާރާތުގެ ފައިނަލް މެޗް ކުޅެމުން ގެންދަނީ. މިހާތަނަށް އައިރު މެޗުގަ ވަނީ ވިކްޓްރީ އަދި ވެލެންސިއާ އެއް ގޯލް ޖަހާފަ. އަސަދް މިފަހަރު ނިޒާމަށް، ނިޒާމް ކާރި އިސްމާލް ނަސީމް، ނިޒާމް ހަބީބް، ހަބީބް ހުރަސްކޮށްދިން. އެހެންނަމަވެސް އިމްރާން ވަރަށް ރަނގަޅު ޕަންޗެއް. އެތަނުން ފަޒީ ކުރިއަށް ފޮނުވާލި. އިމްރާންއަށް ކޮންމެސް ވަރެއްގެ އަނިޔާ ލިބުނު ދެންމެ ބޯޅަ ދިފާއު ކުރަން އުޅުމުގެ ތެރޭގަ. އެހެންނަމަވެސް އެއީ މާބޮޑު އަނިޔާއަކަށް ވީ ކަމަކަށް ލަފައެއް ނުކުރެވޭ. ނަތީޖާ މިއޮތީ 1-1ގަ. އަޅުގަނޑަށް ހަމަ ގައިމުވާ އެއްޗަކީ 1-1ގަ މެޗު ނިމުނު ކަމުގަ ވިޔަސް ނަތީޖާ 1-1ގަ ނޯންނާނެކަން. މި ފައިނަލް މެޗެއް ކޮންމެސް އެއްބަޔަކު މޮޅުވެގެން. ހަމަ ގައިމުވެސް އަޅުގަނޑުމެން މި ހިސާބުން ކޮމެންޓްރީ ނިންމާލުމުގެ ކުރިން ކޮންމެސް އެއްބައެއް މޮޅުވޭތޯ އަޅުގަނޑުމެން ވެސް އުއްމީދު ކުރަމުން މި ގެންދަނީ. އެހެންނަމަވެސް ދެ ޓީމް މިހާތަނަށް ވަނީ ހަމަހަމަ ނަތީޖާއެއް ނެރެފަ. ކުޅުމަށް ބަލާއިރުވެސް ފުރަތަމަ ހާފު ވެލެންސިއާ ކުޅުން ވަރަށް ރަނގަޅު، ވަރަށް ވަރުގަދައަށް ހަމަލާ ދެމުން ގެންދިޔަ. ވިކްޓްރީ ބޮޑަށް ދިފާއީ ގޭމެއް ކުޅެމުން ގެންދިޔަ. އެހެންނަމަވެސް މިހާރު މިވަނީ ދެފަރާތް ބެލެންސް ވެފަ. ވިކްޓްރީ ގޯލެއް ޖެހުމާއެކީގަ ވެލެންސިއާ ވެސް މާބޮޑަށް ފަހަތަށް ފައިބާ ދިފާއު ކުރަން މަސައްކަތް ކުރަނީކީ ނޫން. އެހެންނަމަވެސް އެމީހުންގެ ދިފާއީ ކުޅުންތެރިންނަށް ވަރަށް ބާރުބޮޑުވާ ވަގުތު ފަހު ހާފުގައި އެބަ ކުރިމަތިވެ ފެންނަމުންދޭ. ހާއްސަކޮށް ކެޕްޓަން އަސްއަދު އަބްދުލް ޣަނީއަށް. ވެލެންސިއާގެ އެއްލުމެއް މީހުންގެ ހާފްގެ ތެރެއިން ހުޅަނގު ފަރާތުން ހުސެން ލުތުފީ ލުއްޑަ ބޯޅަ އެއްލަނީ. މީގެ ކޮންމެ ކުޅުންތެރިޔަކީ ފުޓުބޯޅަ ދަނޑުގަ ތަފާތު ނަމަކުން މަޝްހޫރުވެފައިވާ ކުޅުންތެރިއެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެން ދަންނަވާލަން މަސައްކަތް ކުރަނީ އެ ކުޅުންތެރިންގެ އަސްލު ނަމުން. ސުނޭން ބޯޅައެއް އެރި. އެހެންނަމަވެސް އޭނަ ބޯޅަ ހަމަ ދެމުގެ މާކުރިން ކީޕަރ ޝިނާން ބޯޅަ ހިފި. ޝިނާން ވަނީ މި މެޗުގަ ބައެއް ވަގުތުތަކުގަ ކޮންމެސް ވަރަކަށް ހާސްވުމުގެ ތެރޭގަ ގޯސްތަކެއް ވެސް ހަދާފަ. އެހެންނަމަވެސް ވަރަށް ރަނގަޅު ސޭވްތަކެއް ވެސް ކޮށްފަ ވަނީ. ފަހަތުން އަޝްރަފް ލުތުފީ، އަލީ އުމަރު، އަނެއްކާވެސް ވަރަށް ރަނގަޅު ދިނުމެއް. މުޚްތާރު، އަލީ އުމަރަށް. އެހެންނަމަވެސް އަލީ އުމަރަށް ބޯޅަ ދާ ގޮތެއް ނުވި. ދެންމެ މުޚްތާރު ދިން ގޮތް ކިތަންމެހާވެސް ހިތްގައިމު. އެހެންނަމަވެސް ވިކްޓްރީ ޑިފެންޑަރުން ތިބީ ވަރަށް ހުޝިޔާރުވެ. އަނެއްކާވެސް އަލީ އުމަރު. އަލީ އުމަރު ގޯލް ކުރިމައްޗަށް ހުރަސް ނަގާދޭތޯ މަސައްކަތް ކުރަމުން ދަނީ. އެހެންވެސް ނަގާ ދިންއިރު އަޝްފާގަށް ވެސް ތަންކޮޅެއް ކުރިން ނުކުމެ ހުރޭ. އޭނަ އަޝްފާގް ފާ ޕޯސްޓުގަ ހުންނާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ހިސާބަށް ނަގާދިނީ. އެހެންނަމަވެސް ތަންކޮޅެއް ބޮޑަށް ބޯޅަ ހިފަހައްޓައިގެން އުޅުމުގެ ނަތީޖާގެ ގޮތުން އަޝްފާގް ވެސް ކުރިއަށް ނުކުމެ ވަގުތު އޭނަ ނަގާދިނީ. ނަގާދިން އެއްވެސް ކުޅުންތެރިއަކަށް ނުލިބޭ އިމްރާން. މެޗުގެ ފަހު ހާފުގަ ވިކްޓްރީން ޖެހި ގޯލަށް ފަހު ކޮންމެސް ވަރަކަށް ދެފަރާތުގެ ހަމަލާތައް ވެސް ވަރުގަދަވެގެން ދިޔަ ވަގުތުކޮޅެއް ދިޔަ. އެހެނަސް މިވަގުތު މިވަނީ ތަންކޮޅެއް މަޑުމައިތިރިވެފަ. ދެފަރާތުން ވެސް އަދި ހަމަޖެހިލައިގެން ދެން އިތުރު ގޯލަކަށް މަސައްކަތް ކުރަމުން ދާކަން ފާހަގަކުރެވެނީ. ހަބީބް. އޭނަ ކައިރި އަނިލް. މުޚްތާރް. މުޚްތާރް ހުރަސް ނަގާދިނީ މިފަހަރު އިމްރާނަށް. އެއްވެސް ނުރައްކަލެއް ނެތް. އަޝްފާގަށް ތަންކޮޅެއް ބޭރުގަ ހުރެވުނީ އެ ބޯޅަ އެރޭވަރަށްވުރެ. ވިކްޓްރީގެ ހަމަލާގަ މިހާރު އެންމެ އިސްނަގާ ކުޅެމުންދާ ކުޅުންތެރިޔަކީ ސުނޭން. އޭމެ. މެތިއު އަތުން ނައްޓާ އަދިވެސް އޭމެ. ވަރަށް ރަނގަޅު ޕާހެއް. މިފަހަރު އެއްލުމެއް ވިކްޓްރީއަށް ލިބިފަ މިއޮތީ. އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ވެލެންސިއާގެ ބެންޗުން އެކަންޏެއް ނޫން ވައިފާ ރެފްރީގެ ނިންމުންތަކާ ދޭތެރޭގަ ނުވަތަ ބައެއް ކަންތައްތަކާ ގުޅިގެން ޕްރޮޓެސްޓް ކުރަނީ. ފުދޭވަރަކަށް ބޮޑަށް ވިކްޓްރީގެ ބެންޗުން ވެސް ހަމަ އެ މަންޒަރު ފެންނަމުންދޭ. ދެންމެ އެއްކޮށް އަޅުގަނޑުމެންނަށް މާއްޓޭގެ ފަރާތުން އެކަން ފެނިގެން ދިޔަ. އެއީ ހަމަ ފައިނަލް މެޗެއްގަ ކަންތައްތައް ވަމުން ދާނެ ގޮތް. އެ ފުދޭވަރަކަށް ޕްރެޝަރ އޮންނާނެ ދެކޮޅަށް ވެސް. އެހެން ނަމަވެސް އަޅުގަނޑުމެން ހަނދާން ކުރަން ޖެހޭނެ މެޗުގެ ކުރިން ދެ ޓީމްގެ ކެޕްޓަނުން ކުރި ފެއާ ޕްލޭ އެޕީލް. މިފަހަރު އަލީ އުމަރު ބޯޅަ މޭ ކޮންޓްރޯލް ކޮށްފަ ހިފައިގެން ދާން މަސައްކަތް ކުރީ. އެތަނުން ޖަޒީލް އޭނަ ކާރީގަ ހުރީ. އަޅުގަނޑަށް ރެފްރީގެ ކަށިގަނޑުގެ އަޑެއް އިވިގެންނެއް ނުދިޔަ. އެހެނަސް އޭނަ ފުދޭވަރަކަށް ބޮޑަށް އަނިޔާވެގެން ވެއްޓިފަ ކަމަށް ގަބޫލު ކުރެވެނީ. ފަހަރުގެ އެއީ ބޯޅައިން އެރުމުގެ ތެރޭގަ އަޝްފާގަށް ލިބުނު އަނިޔާއެއް ކަމަށް ބޮޑަށް ލަފާ ކުރެވެނީ. އެވަގުތު ޖަޒީލް ބޯޅަ ދިފާއު ކުރަން އައީ. ޖަޒީލްގެ ފައިގަ އަޅައިގަނެ ދިޔައީ އަޝްފާގެ މެޔަށް ވަރަށް ބޮޑު ނުވަތަ ބަނޑަށް ވަރަށް ބޮޑަށް އަނިޔާވެފައިވާ ކަމަށް ފާހަގަކުރެވެނީ. ވެލެންސިއާގެ ގިނަ އޮފިޝަލުންތަކެއް އަޝްފާގަށް ފަރުވާދޭން ދަނޑަށް އަރާ މިއޮތީ. ޖަޒީލް އެ ބޯޅަ ފައިން ޖަހަން މަސައްކަތް ކުރީ. ކޮންމެ ގޮތެއް ވިޔަސް ޖަޒީލް އެ ބޯޅަ ފައިން ޖަހަން މަސައްކަތް ކުރީ. އެވަގުތު އޭނަ ހޫރާލި ފައިން ވަރަށް ބޮޑަށް އަޝްފާގާއި ޖެހުނީ. ކުޅުންތެރިން ނުރައްކާވާ ކަހަލަ ގޮތަށް މިފަދަ ދަނޑިވަޅެއްގައި އެއީ ފައުލަކަށް ވުން ކައިރި. އެހެންނަމަވެސް ރެފްރީ އަމީޒް އެއީ ފައުލަކަށް ނުދެއްކުމުން ވެލެންސިއާގެ އޮފިޝަލުން ވެސް ވަނީ ހިތްހަމަނުޖެހުން ފާޅުކޮށް، މިފަދަ ހިތްހަމަނުޖެހުން ދެފަރާތުން ވެސް ދަނީ ފާޅުކުރަމުން. މި ފައިނަލް މެޗެއް އެހެންކަމުން މިފަދަ މެޗެއްގަ މިކަހަލަ މަންޒަރުތައް ފެންނާނެ، ފެނުން ވެސް އެކަށީގެންވޭ. ކޮންމެ ގޮތެއްވިޔަސް އަޝްފާގް އަތުގަ އެ ބޯޅަ އެވަގުތު އޮތީ ކޮންޓްރޯލް ދަށުގަ. ދެން ޖަޒީލް ބޯޅަ ޖަހަން މަސައްކަތް ކުރީ. އޭގެ މާނަޔަކީ ބޯޅަ އެވަގުތު ހުރި ހިސާބުން ބޯޅައިން ފައި މިސްވެއްޖެ ކަމުގަ ވާނަމަ ދެން އަޝްފާގް ބަނޑަށް އަރާނެ. އެކަހަލަ ގޮތެއް ދެން މި ކުރީ. އަޅުގަނޑު ހިތުން އޭގެ އެންމެ ފެއާ ގޮތަކަށް ވާނީ އެ ވަގުތު ކަށިގަނޑުގެ އަޑު އިވިގެން ދިޔުން. އެހެންނަމަވެސް އަޅުގަނޑަށް ކަށިގަނޑުގެ އަޑު އިވިގެން ނުދިޔަ. ފަހަރުގަ ރެފްރީ ހުންނެވި ޕޮޒިޝަނުގެ ގޮތުން އެ ކްލިއާ ކޮށް އެ ހާދިސާ ނުފެނުނީ ކަމަށް ވުން އެކަށީގެން ވަނީ. އަޝްފާގަކީ ވެލެންސިއާގެ މުހިއްމު ކުޅުންތެރިޔާ. އަޝްފާގަށް ދެންމެ ލިބުނު އަނިޔާ ޖަޒީލް ވަނީ ދާދި ދެންމެ މާފަށް ވެސް އެދިފަ. އަޝްފާގް ކިބައިން ވަރަށް ބޮޑަށް އަނިޔާވެފައިވާ ކަމަށް ލަފާކުރެވެނީ އަޝްފާގަށް. އެހެންނަމަވެސް އޭނައަށް އަދި ނުކުޅެވޭ ވަރު ވާކަމަކަށް ލަފައެއް ނުކުރެވޭ. އަޝްފާގް އަދި ދަނޑުމައްޗަށް ނެރެވޭތޯ ވެލެންސިއާގެ އޮފިޝަލުން ވެސް މަސައްކަތް ކުރަމުންދޭ. އެހެންނަމަވެސް މިހާރު މިވަނީ ކުޅުން ފެށިފަ. ލުތުފީ ބޭރުކޮށްލީ. މިރޭ މެޗު މިހާ ހިސާބަށް އައިރު ދެ ޓީމް މިވަނީ އެއް ގޯލް ޖަހާ ހަމަހަމަކޮށްފަ. ފުރަތަމަ ހާފާ ހިލާފަށް ފަހު ހާފުގަ ވަރަށް ގިނަ ކަންތައްތައް ފާހަގަކުރެވޭ. މެޗުގެ ފޯރި ދެ ޓީމުގެ އޮފިޝަލުންގެ ފަރާތުން އަންނަ ޝަކުވާތައް. ވެލެންސިއާގެ އެއްލުން އަލީ އުމަރަށް، ނާފިއު ބޭރުކޮށްލީ. އަޝްފާގް ވެސް އޭނަ ލިބުނު އަނިޔާއަށް ފަހުގަ ކުޅެން ނުކުމެއްޖެ. ވެލެންސިއާގެ އެއްލުމެއް، ލުތުފީ އެއްލަނީ. އަލީ އުމަރު. މުޚްތާރު. އަނަސް މުޚްތާރު ކޮންޓްރޯލް ކުރި ބޯޅަ އެމެ. އެމެ އެކޮޅު ވަރަށް ބޮޑަށް ފާހަގަކުރާނަން އޯލްރައުންޑް ކުޅުންތެރިއެއް ގޮތުގަ. ބޯޅަ ކުރިއަށް ދާއިރު ކުރިއަށް އަރާނެ، މެދުގަ އޮންނައިރު މެދުގަ، ފަހަތަށް ދާއިރު ފަހަތުގަ. އޭނައަކީ ވިކްޓްރީ މި ކުޅޭ ސިސްޓަމަށް ބަލާއިރު ހަމަ އެންމެ ފިޓް އެއް ކުޅުންތެރިޔާ ވިކްޓްރީގެ ސިސްޓަމަށް. ފަރާ އަނެއްކާވެސް އެމެ ބޯޅަ ވިން ކޮށްފަ އަރިމައްޗަށް. އިސްމާއިލް ނަސީމް، އަޝްރަފް ލުތުފީ، އަލީ އުމަރާ ހަމަޔަށް ދާ ގޮތެއް ނުވި. އަނެއްކާވެސް އެމެ ބޯޅަ ލިބުނީ. އެމެ ކާރިގެ މެތިއު މިއުޅެނީ. އިސްމާއިލް ނަސީމް. އެމެ، އެމެ އޭރިއާ ތެރޭ. ތަނުން ސުނޭ އަރާ ހުރި، ސުނޭ ބޮލުގަ ޖެހިފަ ދިޔަ ބޯޅަ އަމާޒެއް ނެތް، މާ މަތިން ގޮސް ބޭރުވި. ދެންމެ ސުނޭ ބޯޅަ ޖެހިއިރު އެ ހިސާބުގަ ފަސީހު ވެސް ހުރި. ހަމަގައިމުވެސް އޭނަ ބޯޅަ ދޫކޮށްލަން ސުނޭ ކައިރި ބުންނަމަ، އެ ބޯޅަ އޭނަ ދޫކޮށްލީސް ކަންނޭނގެ. އެހެންވީ ނަމަ ފަސީހަށް އެ ބޯޅަ ފޮނުވާލަން މާ ފަސޭހަވާނެ. އެހެން ނަމަވެސް ވިކްޓްރީގެ ދެ ފޯވަޑުންގެ ކޮމިއުނިކޭޝަން އެވަގުތު ނެތްކަން ފާހަގަކުރެވޭ. އަޝްރަފް ކުރިއަށް. ސުނޭ. ޖަޒީލް. މިފަހަރު ޖަޒީލް ބޯޅަ ކުރިއަށް ފޮނުވާލަން އުޅުމު ތެރޭގަ އަލީ އުމަރާ އެކްސިޑެންޓެއް ހިނގި. އަލީ އުމަރު ވެސް ބޯޅަ އަތުލަން ދިޔައީ. އެހެންނަމަވެސް ޖަޒީލް ފޮނުވާލި ފަހުން އޭނަ ގޮސް އެ ސްޕީޑުގައި ޖެހުނީ ޖަޒީލްގެ ގައިގަ. ޝާހިދު، އަޅުގަނޑަށް ހީވަނީ ދެންމެކޮ އަލީ އުމަރު ރެފްރީއަށް ކޮންމެސް އެއްޗެއް އަންގާދިނުމުގެ ގޮތުން އޭނާގެ ހަރަކާތްތައް އެގޮތަށް ހުރީއޭ. އެއީ އޭގެ ފަހުން ވެސް ކޮންމެސް ވަރަކަށް ރެފްރީއަށް އިޝާރާތްކޮށް ކޮންމެސް ވަރަކަށް ވާހަކަތަކެއް އަލީ އުމަރު ދެއްކި. އޭގެ ކުރިން ކީއްވެހޭ ނުފޮނުވުނީ ނުވަތަ މިހާރު ފޮނުވިފަ ކުރިއަށް ކީއްވެހޭ ނުފޮނުވީ، އެކަހަލަ ކޮންމެސް އެއްޗެއް އަޅުގަނޑަށް ހީވަނީ. އެހެންނަމަވެސް އެއީކީ ގަބޫލު ކުރެވޭ ކަހަލަ ކަމެއް ނޫން. އަޅުގަނޑަށް ހީވަނީ ދެންމެއަކު ޖަޒީލް އަބްދުﷲ އަދި އަލީ އުމަރާ ދެ ކުޅުންތެރިން ބޯޅަ ހޯދަން މަސައްކަތް ކުރުމުގެ ތެރެއިން ޖަޒީލް އޭގެ ކުރިން ބޯޅަ ފޮނުވާލާފައި ވަނީ. އެކަމަކު އޭގެ ފަހުން އަލީ އުމަރު މިސާލަކަށް ކަމެއް ކުރިކަމުގަ ވާނަމަ އެ ގަބޫލު ކުރެވޭ ކަމަކަށް ނުވާނެ. މިފަހަރު މިއޮތީ ޖެހުމެއް ލިބިފަ. ކުޅުންތެރިން ނަތީޖާ ކޮންމެ ގޮތަކަށް އޮތްކަމުގަ ވިޔަސް އަދި މެޗު ކޮންމެ ގޮތަކަށް ދިޔަ ކަމުގަ ވިޔަސް އެ އަބަދުވެސް ރޫލްސް އެއީ ރޫލްސް ކަމުގަ ބަލަން ޖެހޭނެ. ގަވާއިދު ކަމުގަ ބަލަން ޖެހޭނެ ހަމަ ގައިމުވެސް. މި ކުޅެން މިގެންދަނީ ފައިނަލް މެޗެއް. އެހެންކަމުން މާއެކީގަ ފައިނަލް މެޗެއްގަ ދެ ޓީމުގެ ކުޅުންތެރިން ފަރާތުން މޮޅުވަން ކުރާ މަސައްކަތުގަ ދިމާވާނެ ކަންތައްތަކެއް މި ފެނިގެން މިދަނީ. މެޗުގެ ފަހު ހާފުގެ ކުޅުން ވެސް ގާތްގަނޑަކަށް ނިމުމަކަށް އަންނަނީ. ފަހު ހާފު ކުޅުން ނިމޭއިރު، އަދި މެޗު ނިމިގެންދާއިރު ދެ ޓީމް ހަމަވެފަ އޮވެއްޖެ ނަމަ، ދެން ކުޅޭނީ ރިހި ގޯލަށް، ސިލްވަ ގޯލަށް. ސިލްވަ ގޯލްގެ ގަވާއިދު އޮންނަ ގޮތުން އިތުރު ވަގުތުގެ ފުރަތަމަ 15 މިނިޓް ތެރޭގަ ގޯލެއް ޖެހިޔަސް އެ 15 މިނިޓް ނިމެންދެން ކުޅޭނެ. އެހިސާބުން މެޗު ނިމޭނީކީ ނޫން. ކުރިން އޮންނަނީ ރަން ގޯލްގެ އުސޫލު. އޭގަ ވާގޮތަކީ ގޯލް ޖަހާ ބަޔަކު ގޯލް ޖެހުމަށްފަހު އެ ޓީމަށް ކާމިޔާބު ލިބިގެން ނިމެނީ. އެހެންނަމަވެސް މިހާރު މި އޮންނަނީ އިދިކޮޅު ޓީމަށް ވެސް އަދި އެފަދަ ފުރުސަތެއް ދޭ ކަހަލަ ގޮތަކަށް މި ދާދި ފަހުން ދުނިޔެ ފުޓްބޯޅަ ޖަމިއްޔާއިން ގަބޫލުކުރި ކަމެއް. ކުރިން މިކަން ތައާރަފް ކުރީ ޔޫރަޕްގެ ފުޓްބޯޅަ ޖަމާއަތް ޔޫއެފާއިން. އެމީހުން މިކަން ތަޖުރިބާ ކުރީ އެންމެ ފަހުގެ ޔޫރޯ 2004 ފުޓްބޯޅަ މުބާރާތުގަ. ކުރިއަށް މިދަނީ ކަޕް ވިނާސް ކަޕް 2005، މީ މި މުބާރާތުގެ 10 ވަނަ ފައިނަލް. މިރޭ މެޗުގަ އެއްކޮޅުން ބައްދަލުކުރާ ވެލެންސިއާއަކީ މި މުބާރާތުގެ އެންމެ ފަހުގެ ޗެމްޕިއަން. ވިކްޓްރީ ވެސް ވަނީ މުބާރާތުގެ ޗެމްޕިއަންކަން ދެފަހަރު ހޯދާފަ. އަނިލް. މުޚްތާރު ބޯޅަ ހިފަން ދާ މަސައްކަތް ކުރަނީ. މުޚްތާރު ކާރި އަނިލް. މުޚްތާރު ކޮންޓްރޯލް ދަށަށް ގެނެސް ގޯލް ކުރިމައްޗަށް ނަގާ ދުރަސް އަލީ އުމަރު. އެތަނުން އަލީ އުމަރު ކުރިއަށް ފޮނުވާލަތޯ މަސައްކަތް ކުރީ. އޭނަ ކާރި ޔޫސުފް އަޒީމް. ޕެނަލްޓީއެއް ވެލެންސިއާ ލިބިފަ މިއޮތީ. އަޅުގަނޑަށް ހީވަނީ އެ ވެއްޓުމެއް ވެއްޓިގެން މިވަނީ ބޯޅަ ފޮނުވާލުމަށް ފަހުގަހެން. އަޅުގަނޑަށް މާ ރަނގަޅަށް ރީޕްލޭ ބެލުމުން ކަންތައް ސާފުވާނެ. އަދި ޔޫސުފް އަޒީމްގެ ސަބަބުން އޭނަ އެ ބޯޅަ ރަނގަޅަށް ފޮނުވާލެވުނީ. ޔޫޓޭގެ ޗެލެންޖް ހުއްދަ ނޫން. ހަމަ ރަނގަޅު ފައުލެއްކަމަށް ގަބޫލު ކުރަން ޖެހޭނީ. އަލީ އުމަރު އެ ބޯޅަ ފޮނުވާލަ އޮއްވާ ޔޫސުފް އަޒީމް ގޮސް ފައުލް ކުރީ. އެހެންކަމުން އެ ބޯޅަ އަލީ އުމަރަށް ރަނގަޅަށް ފޮނުވާނުލެވުނީ. މި ހަމަ ސާފު ޕެނަލްޓީއެއް. ވިކްޓްރީއަށް ވަނީ ފަހު ހާފުގަ ޕެނަލްޓީއެއް ލިބިފަ. ނާކާމިޔާބުވެފަ މިއޮތީ ވެލެންސިއާ ޕެނަލްޓީ ލިބިފަ. މިރޭގެ ޕެނަލްޓީގަ ކާމިޔާބީ ކޮން ޓީމެއްކަން ބޮޑަށް ސާބިތުވެގެން ދާނީ މިރޭ ވެލެންސިއާގެ މި ޕެނަލްޓީއަށް ފަހު. މި ޕެނަލްޓީ ވެލެންސިއާ ކާމިޔާބު ކުރެވިއްޖެ ނަމަ، މިހާރު ވަގުތު އޮތްގޮތުން އެއީ މިރޭގެ މެޗު އެމީހުންނަށް ކާމިޔާބު ކުރަން ލިބޭ ރަނުގެ ފުރުސަތަށް ވެސް ވެދާނެ. ވެލެންސިއާގެ ޕެނަލްޓީ ފޮނުވާލަނީ ޓީމުގެ އެންމެ ތަޖުރިބާކާރު ކުޅުންތެރިޔާ އަޝްފާގް. މެޗުގަ އަޝްފާގް ވަނީ ވެލެންސިއާގެ ފުރަތަމަ ގޯލް ވެސް ކާމިޔާބު ކޮށްދީފަ. ވިކްޓްރީގެ ގޯލްގަ މިހިރީ އިމްރާން. ވިކްޓްރީގެ ހުރިހާ ސަޕޯޓަރުންގެ އުއްމީދުތައް މިހާރު މިއޮތީ އިމްރާނާ ގުޅިފަ. އަނެއްކޮޅުން ވެލެންސިއާ ހުރިހާ ސަޕޯޓަރުންގެ އުއްމީދުތައް އަޝްފާގާ ގުޅިފަ. އަޝްފާގް ފޮނުވާލި ބޯޅަ ވަރަށް ހަމަޖެހިލާ ގޯލްގެ ތެރެއަށް. ވެލެންސިއާގެ ދެވަނަ ގޯލް އަޝްފާގް މި ކާމިޔާބު ކުރީ ލިބުނު ޕެނަލްޓީއަކުން. އެމީހުންގެ ފުރަތަމަ ގޯލް ކާމިޔާބު ކުރީ ފުރަތަމަ ހާފް ނިމެމުން ދަނިކޮށް. ދެވަނަ ގޯލް މި ކާމިޔާބު ކުރީ ފަހު ހާފް ނިމެމުން ދަނިކޮށް. ފަހަރެއްގަ މީ ވެލެންސިއާގެ ރެއަކަށް ވުން އެކަށީގެންވޭ. އެހެންނަމަވެސް މެޗުގެ ނަތީޖާ ކަނޑައެޅޭނީ އެންމެ ފަހު ވަގުތު. އަދިވެސް އެފަދަ ވަގުތަކަށް އިންތިޒާރު ކުރަން އެބަ ޖެހޭ. އެހެންނަމަވެސް މާ ގިނަ ވަގުތެއް ނެތް. ވިކްޓްރީގެ ސަޕޯޓަރުން ހަމަހިމޭން ކޮށްލާފަ އަޝްފާގް ދެންމެ ގޯލްގެ ތެރެއަށް ފޮނުވާލީ އިމްރާނަށް ލަފާ ކުރެވުނު ދިމާލަކަށް ނޫން، އަނެއް ދިމާލަށް. ކަޕް ވިނާސް ކަޕަކީ ވެލެންސިއާއަށް އެންމެ ރައްޓެހި މުބާރާތް. އެހެންކަމުން މިރޭގެ ފައިނަލް މެޗަކީ ވެސް ވެލެންސިއާއަށް ވަރަށް ނަސީބުވެރި މެޗަކަށް ވުން އެކަށީގެންވޭ. ވެލެންސިއާ މި މުބާރާތުގެ ފައިނަލަށް އައީ ވިކްޓްރީއާ ނިއު ރޭޑިއަންޓް ބައްދަލުކުރި މެޗެއްގަ ވިކްޓްރީ މޮޅުވުމުގެ ސަބަބުން، ވިކްޓްރީ އެ މެޗުން ޕޮޒިޓިވް ނަތީޖާ ނެރުމުގެ ސަބަބުން. އެހެންނޫނަމަ މިރޭގެ ފައިނަލްގަ އެއްކޮޅުން ވެލެންސިއާ ބައްދަލު ކުޅޭނީ ނިއު ރޭޑިއަންޓް. އެހެންނަމަވެސް އެވާހަކަ މިހާރު ދެއްކުމެއް ނެތް. މިހާރު މިވަނީ ވިކްޓްރީ ވެލެންސިއާ ބަލިކުރަން މަޖުބޫރުވެފަ. އަޝްފާގް ކުރިއަށް ފޮނުވާލި ބޯޅަ ބޭރަށް. މެޗު ނިމެން މާ ގިނަ ވަގުތުތަކެއް ނެތް. އަޝްފާގް ކުރިއަށް ފޮނުވާލި ބޯޅަ ބޭރުވި. އަނެއްކާވެސް އަޝްފާގް ބޮލުން. ނިޒާމަށް ކޮންޓްރޯލް ވަރަށް ރަނގަޅު. ހަމައެތެރެ ހަބީބް. ކުރިއަށް ފޮނުވާލި ބޯޅަ ޖަޒީލް ވެސް ކީޕަރަށް ދޫކޮށްލި. މިހާރު މެތިއު ކުރިއަށް ފޮނުވާ، އެހެންނަމަވެސް އޭގެ ކުރިން ވެލެންސިއާގެ ކުޅުންތެރިޔާ ކުރި ކުށަކާ ގުޅިގެން ހަބީބަށް ރަތް ކާޑެއް މި ދެއްކީ ގަސްތުގަ ފައުލް ކުރި ކަމަށް ބަލާފަ. ތަންކޮޅެއް ފަހުން ރެފްރީ ނިންމުން ވެސް ނިންމި. އެހެންނަމަވެސް ހަބީބް އިސްމާލް ނަސީމަށް ގަސްތުގަ ހަމަލާ ދިން ކަމަށް ބަލާފަ ރެފްރީ ރަތް ކާޑަކަށް މި ނިންމީ. އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ އެއީ ހަމަ ކާޑުގެ ފައުލެއް. ބޯޅަ ވެސް ނެތީސް އެ ދިޔަ ގޮތަށް ގޮސް ބޫޓު އިސްމާލް ނަސީމްގެ ފައިގަ. އަޅުގަނޑު ހިތުން މިރޭގެ މެޗުގެ ކުރިން އަޅުގަނޑުމެންނަށް ދެފަރާތުގެ ކެޕްޓަނުންގެ ފަރާތުން އިވިގެން ދިޔަ ފެއާ ޕްލޭ އެޕީލަށް ބަލާއިރު، އަޅުގަނޑަށް ބޮޑަށް އެ ވާހަކަ މި ދެއްކެނީ ވެސް އެހެންވެގެން، ކުޅުންތެރިން ކޮންމެސް ވަރަކަށް ހަމައިގަ ތިބުމަށް ބޮޑަށް ބާރުއަޅާ އަޅުގަނޑު ވެސް ވާހަކަ ދެއްކެނީ. އެހެންކަމުން ފެންނަ ފައުލުތަކާ ބެހޭގޮތުން ތަންކޮޅެއް ތަފްސީލު ގޮތެއްގަ ވާހަކަ މި ދެކެވެނީ. ކޮންމެއަކަސް މެޗުގެ ވަރަށް ކުޑަކުޑަ ވަގުތުކޮޅެއް ބާކީ މިއޮތީ. ބާކީ މި ވަގުތުކޮޅު ދެން ވެލެންސިއާ ކުޅެން ޖެހެނީ އެއް ކުޅުންތެރިއަކު މަދުކޮށް. އެންމެ އިންފްލުއެންޝަލް މިޑްފީލްޑަރ އެމީހުންގެ، އެންމެ އިންފްލުއެންޝަލް މިޑްފީލްޑަރ ހަބީބަކީ. ހަބީބު ނެތްތަން ފޫބެއްދުން އެ ވަރަށް އުނދަގޫ ކަމަކަށް ވާނެ. އެހެންނަމަވެސް ބާކީ މި ވަގުތު ކުޑަތަންވެފަ އޮތުމާއެކު ވެލެންސިއާއިން އެބައި ފޫ ނުބެއްދޭނެކަން ދަންނަވާކަށް ނޭނގެ. އެހެންނަމަވެސް ހަމަގައިމުވެސް ވަރަށް ބޮޑު ގެއްލުމެއް. މެޗުގެ ފަހު ހާފުގެ ކުޅުން ތަންކޮޅެއް ދިގުލައިގެން މިދަނީ ސްޓޮޕޭޖް ޓައިމް ތަންކޮޅެއް ގިނައިން ނަގަން ޖެހުމުގެ ސަބަބުން. މެޗުގަ ވެލެންސިއާގެ ކުޅުންތެރިޔަކު އަދި ވިކްޓްރީ ކުޅުންތެރިޔަކު ވެސް ކުޅެން ނިކުންނަނީ. ވިކްޓްރީން މި މެޗުގަ މި ނިކުތީ 17 ނަމްބަރު އަބްދުލް ވާހިދު، ކުރިން ހުރަޔަށް ކުޅުނު ކުޅުންތެރިއެއް. ފަޒީ ކުރިއަށް ފޮނުވާލި. އެހިސާބުން އަނެއްކާވެސް ވެލެންސިއާގެ ކުޅުންތެރިން ދިފާއު ކުރީ. ނިޒާމް. މިފަހަރު އަނިލް ފައުލް މި ކުރީ ނިޒާމަށް. މިފަދަ ވަގުތެއްގަ ވިކްޓްރީ ކުޅުންތެރިންނަށް މީ އެންމެ ރަނގަޅު ކަމަކަށް ވެގެން ނުވާނެ. އަލީ އުމަރު ރެފްރީ ކައިރިއަށް ކޮންމެސް ވަރަކަށް ހިތްހަމަނުޖެހޭކަން ފާޅުކުރި. އަލީ އުމަރަށް ރީނދޫ ކާޑެއް. މެޗުގެ އެންމެ ފަހު ވަގުތުކޮޅު އަޅުމެންނަށް މި ފެންނަނީ ކުޅިވަރުގެ ރޫހާ އެންމެ އެއްގޮތްވާ ފަދަ އަމަލުތަކެއް ނޫން. އެހެންނަމަވެސް އެއަށްވުރެ މެޗުގެ ނަތީޖާ މިހާރު މިވަނީ މުހިއްމުވެފަ، ހާއްސަކޮށް ވެލެންސިއާ ޓީމަށް. އެމީހުން އެއް ކުޅުންތެރިޔަކު މަދުކޮށް ކުޅެން ޖެހުނު ކަމުގަ ވިޔަސް، މިހާރު މިއޮތް ގޮތުން އެމީހުންނަށް މާބޮޑު ހިތްހަމަނުޖެހުމެއް ނެތް. ވިކްޓްރީ މިފަދަ ވަގުތެއްގަ ކުޅުން ހުއްޓާލަން ބަދަލުގަ ބޮޑަށް މަސައްކަތް ކުރަން ޖެހެނީ ކުޅުން ކުރިއަށް ގެންދެވޭތޯ. އެހެންނަމަވެސް އަނިލްގެ ފައުލަކުން މިއޮތީ ވެލެންސިއާއަށް ހިލޭ ޖެހުމެއް ލިބިފަ. ޝިނާ. އަޝްފާގް ބޯޅަ ބޭރުވެފަ އޮއްވާ އެތެރެކުރީ. އެހެންނަމަވެސް ކުޅުން ކުރިއަށް ގެންދަން ރެފްރީ އެންގި. އިމްރާން ކުރިއަށް ފޮނުވާލި. ޝިނާ އެކަނި. ޝިނާ. އިސްމާލް. އަޝްރަފް ކުރިއަށް ފޮނުވާލި. މިވަގުތު ވެލެންސިއާ ކުޅުންތެރިން ބޮޑަށް ބަލަމުން މިގެންދަނީ އެމީހުންގެ ހާފުގަ ނޫނީ އެމީހުންގެ އޭރިއާ ތެރެއަށް ބޯޅަ އަޔަ ނުދީ ވޭތޯ. މިފަހަރު ވިކްޓްރީ ކުޅުންތެރިން އަތުން ބޯޅަ ބޭރުވެފަ ގާތްގަނޑަކަށް ދަނޑު އުތުރި އަރާކާ ގޮތަކަށް އަޅުގަނޑަށް ފެންނަނީ. މެޗުގެ އެންމެ ފަހު ވަގުތުކޮޅު ކަމަށް ވުމުން ވެސް އެކަށީގެންވޭ އެކަންތައް ވަނީ. މި ރޭގެ މެޗުގަ ކުޅިބަލާ މީހުންގެ ފަރާތުން ކަމެއް އަދި މިހިސާބުން މެޗުވެސް ނިމިގެން މިދިޔައީ 2-1ން ކްލަބް ވެލެންސިއާ މޮޅުވެގެން. ވެލެންސިއާ މި މެޗް ކާމިޔާބު ކުރުމުން 10 ވަނަ ކަޕް ވިނާސް ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ ޗެމްޕިއަންކަން ވެލެންސިއާ ލިބުނީ. މި ވެލެންސިއާ ވިދިވިދިގެން މި ތަށި ހޯދި ދެވަނަ ފަހަރު. ހަމައެހެންމެ ވެލެންސިއާ މި ފައިނަލް މެޗް ކާމިޔާބުކޮށް ތަށި ހޯދުމުން މި މުބާރާތުގެ ތާރީހުގަ ވެލެންސިއާ ފަސް ފަހަރު މި ތަށި ލިބުނީ. ވެލެންސިއާ އެންމެ ކާރިން މި ތަށި ކާމިޔާބު ކޮށްފައިވާ ރެކޯޑްތަކަށް ބަލާއިރު، ނިއު ރޭޑިއަންޓް ތިން ފަހަރު، ވިކްޓްރީއަށް ދެ ފަހަރު. އެހެންކަމުން ކުރިއަށް އޮތް އަހަރު ވެލެންސިއާ މި މުބާރާތަށް ނުކުންނާނީ އަނެއްކާވެސް ތަށި މިލްކު ކުރުމުގެ އަޒުމުގަ ބެލެވެނީ. އަޅުގަނޑު ހިތުން މިފަހަރު ކަޕް ވިނާސް ކަޕް ދިޔަ ގޮތް އެއީ ފުދޭވަރަކަށް ފާހަގަކޮށްލަން ޖެހޭނެ ކަމެއް. އެ ވެލެންސިއާ ފައިނަލަށް އައީ ބޮޑަށް އަމިއްލަ ބާރަށްވުރެ އެހެން ނަތީޖާތަކުގެ ބާރަށް ބަރޯސާ ކުރުމަށް ފަހުގަ މިހެން ދެންނެވީ. ވިކްޓްރީއާ ނިއު ރޭޑިއަންޓްގެ މެޗުގެ ނަތީޖާ ނުކުތްގެން އެއީ ހުރިހާ ގޮތަކަށް ވެލެންސިއާ ޕޮޒިޓިވް ނަތީޖާއަކަށް ވީ. އެހެން ނޫން ނަމަ، މިފަހަރު 10 ވަނަ ކަޕް ވިނާސް ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ ފައިނަލްގަ އެއްކޮޅުން ފަހަރުގަ ވާދަކުރާ ޓީމަކީ ވެލެންސިއާ ނޫންކަމަށް ވެގެން ހިނގަދާނެ. މިފަހަރު އަޅުގަނޑު މި ދައްކަނީ ފުރަތަމަ ގޯލް ވެލެންސިއާގެ އަލީ އަޝްފާގް ކާމިޔާބުކޮށްދިން ގޯލް. ކޮންމެއަކަސް 10 ވަނަ ކަޕް ވިނާސް ކަޕްގެ ޗެމްޕިއަންކަން ވެލެންސިއާ ހޯދަމުން މި މުބާރާތުގަ އެމީހުން ދަމަހައްޓަމުން އައި ރެކޯޑެއް، އެންމެ ގިނަ ފަހަރު ޗެމްޕިއަންކަން ހޯދިކަމުގެ ރެކޯޑް އަނެއްކާވެސް އިތުރަށް ހަރުދަނާ ކުރެވުނީ. މިރޭގެ ފައިނަލް މެޗުގަ ވިކްޓްރީން އެއްވަރު ކުރުމަށް ޖެހި ގޯލް އެއީ ހިލޭ ޖެހުމަކުން އެމްއޭ ފޮނުވާލި. އެ ގޯލަށް ފަހު ވިކްޓްރީއަށް ހިތްހަމަޖެހުން ލިބުނު. އެހެންނަމަވެސް ވެލެންސިއާ އެމީހުން ދެމުން އައި ހަމަލާތައް ހުއްޓުމަކަށް ނާރާ. މިރޭ މެޗުން ވެލެންސިއާ މޮޅުވުމުގެ ސަބަބަކަށް ވާނެ އެމީހުން ގެންގުޅުނު ޕޮޒިޓިވް ފުޓްބޯލް ނުވަތަ ހަމަލާ ދީގެން ކުޅުމުގެ އުސޫލު. ވިކްޓްރީން މެޗް ސްޓާޓް ކުރީ ހަމަގައިމުވެސް ދިފާއަށް ބޮޑަށް އިސްކަން ދީގެން ކަމަށް ލަފާކުރެވެނީ. އޭގެ ނަތީޖާ ގޮތުން އެމީހުންނަށް ފުރަތަމަ ހާފުގަ ހަމަލާތައް މަދުން އުފެއްދި ވެލެންސިއާ ގޯލެއް ކާމިޔާބު ކުރުމަށް ފުރުސަތު ލިބުނީ. އެހެންނަމަވެސް ފަހު ހާފުގަ އެމީހުން ވަރުގަދަކޮށް ގޯލެއް ޖަހާ ނަތީޖާ ހަމަހަމަކުރި. އެއަށްފަހު އަދި އޭގެ ކުރިން އެމީހުންނަށް ލިބުނު ޕެނަލްޓީއެއް ނާކާމިޔާބުވެގެން ދިޔައީ. އެއީ މިރޭގެ ވިކްޓްރީގެ ނަސީބާ ގުޅިފައިވާ ކަމެއް ކަމަށް ދަންނަވަން ޖެހިދާނެ. އޭގެ ފަހުން ވެލެންސިއާ ނަސީބު ހިނިތުންވީ އެމީހުންނަށް ލިބުނު ޕެނަލްޓީއެއް އަޝްފާޤް ކާމިޔާބު ކުރުމުން. 2-1ން ކަޕް ވިނާސް ކަޕް 10 ވަނަ ފުޓްބޯޅަ މުބާރާތު މި ކާމިޔާބު ކުރީ ވެލެންސިއާ. މެޗް ފަށަމުން ވެސް އަޅުގަނޑުމެން ދެންނެވިން ކަޕް ވިނާސް ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ 1995 ވަނަ އަހަރު މި މުބާރާތް ތައާރަފް ކުރެވުނު ފަހުން ވެލެންސިއާއަށް އެންމެ ރައްޓެހި މުބާރާތެއް. 10 ވަނަ މުބާރާތް، މީގެ ތެރެއިން ފަސް މުބާރާތް ވެލެންސިއާ ކާމިޔާބު ކުރަން ދެބައިކުޅަ އެއްބައި ވެލެންސިއާ ކާމިޔާބު ކޮށްފަ މިވަނީ. މިރޭ ވެލެންސިއާ މޮޅުވުމުން އެއީ ފަސްވަނަ ފަހަރަށް ވެލެންސިއާ މި ތަށި ލިބުނީ. ދެން ހުރި ޓީމްތަކަށް ބަލާއިރު، ދެ ޓީމެއް އެއްކޮށްލުމުން ފަހެއް މި ހަމަވަނީ. ނިއު ރޭޑިއަންޓް 3، ވިކްޓްރީ 2. އަޅުގަނޑު މި ދަންނަވަނީ ފަހަރުގަވެސް އެހެން ޓީމުތަކަށްވުރެ މާ ވެލެންސިއާގެ ކާމިޔާބީތައް ގިނަ ވާހަކައެއް ނޫން. އެހެނަސް މި މުބާރާތުގަ ވެލެންސިއާގެ ކާމިޔާބީތައް މާ ބޮޑަށް ވެސް ގިނަކޮށް މި ފާހަގަކުރެވެނީ. އަދި ވެލެންސިއާ މިފަހަރުގެ ސީޒަން ހުޅުވި މެޗުގަ ނިއު ރޭޑިއަންޓް އަތުން ބަލިވެފަވަނީ 2-0ން. ދެން އޭއެފްސީ ކަޕްގަ މިހާތަނަށް ވެލެންސިއާ ކުޅުނު މެޗުތަކުގެ ތެރެއިން އެމީހުންނަށް ކިރިޔާވެސް ޕޮޒިޓިވް ކަމަށް ފެނިދާނެ ނަތީޖާއަކަށް މާލޭގަ ކުޅުނު މެޗެއް އެއްވަރުވެފައި ދެން ހުރިހާ މެޗަކުން ބަލިވެފަވަނީ. ކަޕް ވިނާސް ކަޕް ފުޓްބޯޅަ މުބާރާތުގަ ޔުނައިޓެޑް ވިކްޓްރީ އަތުން މުބާރާތުގެ ރިކޯޑް ނަތީޖާއަކުން މޮޅުވެފައި 15-1. ދެން އެމީހުން މޮޅުވެފަވަނީ އައިއެފްސީ އަތުން އެއީ 3-1ގެ ނަތީޖާއެއް. އެހެންނަމަވެސް އެ މެޗުގެ އެންމެ ފަހު ވަގުތުކޮޅުގެ ތެރޭގަ ދެ ގޯލު ޖަހާ ނަތީޖާ ބަދަލުކޮށްލެވިފަވަނީ. ނިއު ރޭޑިއަންޓާ 2-2ން އެއްވަރު އަދި ވިކްޓްރީ އަތުން 3-0ން ބަލިވެފަވަނީ. އެހެންކަމުން ވަރަށް މިކްސްޑް ނަތީޖާތަކެއް މުޅި ސީޒަނަށް ބަލާއިރު، ސީޒަން އަދި ފެށިގެން މާ ދުރަކަށް ވެސް ނުދެވޭ. އެހެންނަމަވެސް މިހާތަނަށް ކުޅުނު މެޗުތަކަށް ބަލާއިރު ވަރަށް މިކްސް ނަތީޖާއެއް. އެހެންކަމުން މިރޭ 10 ވަނަ ކަޕް ވިނާސް ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ ޗެމްޕިއަންކަން ވެލެންސިއާ ލިބުމުން އެއީ ސީޒަންގެ ފުރަތަމަ ތަށި ކާމިޔާބުކޮށް ވެލެންސިއާއަށް މައްސަލަތަކެއް ނުވަތަ ހީނަރުކަމެއް އައިސްފަވާނަމަ އެކަމެއް ފިލުވާލާ އާ ފެށުމަކުން ފަށައިގަތުމަށް ވަރަށް ރަނގަޅު ބިންގަލެއް ކަމުގަ ދެންނެވިދާނެ. އަޅުމެންގެ މިރޭ ކޮމެންޓްރީގަ ވެލެންސިއާގެ ވާހަކަ ތަންކޮޅެއް ގިނައިން ދެކެވިފަ ވުން އެއީ އެކަށީގެންވާ ކަމެއް. އެހެންނަމަވެސް ބޮޑަށް އަބަދުވެސް ދެކެވެނީ މޮޅުވަމުންދާ ބައެއްގެ ވާހަކަ. އެއްގޮތަކަސް އެއީ ވަކި އަތަކަށް ޖެހުމެއް ނޫންކަން އަޅުން ދަންނަވާލަން ބޭނުން. ކޮންމެއަކަސް ވިކްޓްރީ މިރޭ ކުރި ހިތްވަރަކީ ވެސް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރަން ޖެހޭ ކަމެއް. އެހެންނަމަވެސް އެމީހުންނަށް މިރޭގެ ނަސީބު ދެރައީއޭ ދަންނަވަން ޖެހެނީ. ފުޓްބޯޅަ މެޗެއްގެ ނަތީޖާއަކީ ކޮންމެސް ވަރަކަށް ނަސީބާ ވެސް ގުޅިފައިވާ ކަމެއް. ހަމަގައިމުވެސް އެމީގެ އެ ގޯލްގެ އިތުރުން އަނިލްއަށް ލިބުނު ޕެނަލްޓީ އޭނަ ސްކޯ ކުރެވުނު ނަމައޭ އަޅުގަނޑު ދަންނަވަން ޖެހެނީ. މި ނަތީޖާ މިނޫން ގޮތަކަށް ވެސް ނިކުމެގެން ދިޔުން އެކަށީގެންވޭ. ވިކްޓްރީއަށް ފުރުސަތުތަކެއް ލިބުނު. އެހެން ނަމަވެސް މިރެއަކީ ވިކްޓްރީގެ ރެއެއް ނޫން. މިރެއަކީ ވެލެންސިއާގެ ރެއަކަށް ވެގެން ދިޔައީ. 10 ވަނަ ކަޕް ވިނާސް ކަޕްގެ ފައިނަލް ވެލެންސިއާ ކާމިޔާބުކޮށްގެން އާ ސީޒަންގެ ފުރަތަމަ މުބާރާތް އެމީހުން ކާމިޔާބު ކުރީ. މީ ރާއްޖޭ ކުޅޭ އެންމެ އަގުބޮޑު ފުޓްބޯޅަ މުބާރާތް. ވެލެންސިއާގެ ފުރަތަމަ ގޯލް އަޝްފާގުގެ މަސައްކަތުން އުފެއްދި ހަމަލާއެއް. ނިޒާމް ހުރަސްކޮށްދިނީ. ކްރިސްޓިއަން އެތާގަ ހުސްކޮށް ހުރި. އެހެންނަމަވެސް އޭނަގެ ޕޮޒިޝަނަށް ބަލާއިރު ގޯލާ ދިމާއަށް ފޮނުވާނުލެވުނީ. އެވަގުތު ހުރަސްވެގެން އައި ބޯޅަ އަޝްފާގު ގޯލް ތެރެއަށް ފޮނުވާލީ. މިއީ ވެލެންސިއާ މެޗުގަ އެމީހުން ހޯދި ލީޑު. އެ ލީޑަށްފަހު ފުރަތަމަ ހާފް ވަނީ ދާދި ކުޑަވަގުތުކޮޅެއްގެ ތެރޭގަ ނިމިފަ. އެއަށްފަހު ވިކްޓްރީގެ ކޯޗް މައުރޫފް އަޙްމަދު ހަމަގައިމުވެސް ފަހު ހާފަށް ޓީމު ނެރުނީ ފުދޭވަރެއްގެ ބަދަލުތަކާއެކީގަ ތަންކޮޅެއް ޕޮޒިޓިވް ފުޓްބޯޅައެއް ކުޅެން. އޭގެ ނަތީޖާވެސް އެމީހުންނަށް ދެއްކި. ދާދި އަވަހަށް ވަރަށް ހުސް ފުރުސަތެއް ލިބިގެން ދިޔަ. އޭގެ ފަހުން ޕެނަލްޓީއެއް ލިބިގެން ދިޔަ. އެހެންނަމަވެސް އެ ހިސާބުން ވެސް އަދި ވިކްޓްރީއަށް ގޯލެއް ޖެހޭ ވަރެއް ނުވި. ދެން އެމީހުންނަށް ލިބުނު ހިލޭ ޖެހުމަކުން ގޯލް ކާމިޔާބު ކުރެވުނީ. ކޮންމެއަކަސް މިރޭ ވިކްޓްރީ ކުރި ހިތްވަރަށް ހަމަގައިމުވެސް އަޅުމެން ސާބަސް ދެން. ދެވަނަ ހާފުގަ ފެނުނު ވިކްޓްރީއާ ފުރަތަމަ ހާފުގަ ފެނުނު ވިކްޓްރީ ވަރަށް ތަފާތޭ. ޝާހިދު ވެސް އެ ފާހަގަކުރެއްވި. ފުރަތަމަ ހާފުގަ ބޮޑަށް ވިކްޓްރީ އިސްކަން ދީފަވަނީ ދިފާއަށް. އެހެންނަމަވެސް ދެވަނަ ހާފުގަ އޮފެންސަށް ވެސް ވަރަށް ބޮޑަށް ސަމާލުކަން ދިން. އޭގެ ނަތީޖާއެއް ގޮތުން ވެލެންސިއާގެ ޑިފެންސް ވަރަށް ބޮޑަށް ޕްރެޝަރަކަށް ވެއްޓުނު. އެކަން ފާހަގަކުރެވިގެން ދަނީ ފަހަތަށް ބޯޅަ ދާ ކޮންމެ ފަހަރަކު ކަހަލަ ގޮތަކަށް ހަމަ ކިރި ކިރި ކަހަލަ ގޮތަކަށް ބޯޅަ ދިޔަ ފަހަރު ވެސް ދޭ. އެމްއޭ އެރުމަށް ފަހުގަ ހަމައެކަނި މެދުތެރެއިން ވަރުގަދަވެގެން ދިޔަ. އެމީހުންގެ ހަމަލާ ދިނުމުގެ އޮޕްޝަންސް ފުދޭވަރަކަށް ވަރުގަދަވެގެން ދިޔަ. އޭގެ ނަތީޖާއެއް ގޮތުން މެޗުގެ ވަރަށް ފަހު ބަޔަކާ ހަމަޔަށް ނަތީޖާ 1-1ގަ. ވިކްޓްރީ ލީޑް ހޯދަން ވެސް، ލީޑް ހޯދުމޭ މިދެންނެވީ ވިކްޓްރީ ލިބުނު ޕެނަލްޓީ ކާމިޔާބު ކުރެވުނު ނަމަ، ނަތީޖާ އެހެން ގޮތަށް އެނބުރިގެން ދިއުމަކީ ވެސް އެކަށީގެންވާ ކަމެއް. އެހެންނަމަވެސް އަނެއްކާވެސް ދަންނަވަން ޖެހެނީ ނަމަ ނަމައޭ. މިރޭ ހަމަހަމަ ދެ ޓީމެއްގެ ކުރިމަތިލުމެއް، ހަމަހަމަ ދެ ޓީމެއް ފެންވަރު ގޮތުން އެއްވަރު، ތަޖުރިބާގެ ގޮތުން އެއްވަރު ދެ ޓީމެއްގެ ކުރިމަތިލުމެއް. ހަމަ ހިނގާދާނެ ކޮންމެ ކޮޅަކަށް ވެސް ނިމިގެން. ވެލެންސިއާގެ ސަޕޯޓުންނަށް ކޮންމެއަކަސް މިރޭ 90 މިނެޓުގެ ކުރިމަތިލުމަށް ފަހުގަ ހިނިތުންވުން ލިބިގެން މިދިޔައީ. ވިކްޓްރީގެ ޓީމުގެ ސަޕޯޓުންނަށް މިރޭ ހިނިތުންވުމެއް ނުލިބުނު ކަމުގަ ވިޔަސް، ވިކްޓްރީ މި މުބާރާތުގަ ދެއްކި ކުޅުމަށް ބަލާއިރު، ނެރުނު ނަތީޖާތަކަށް ބަލާއިރު، ހަމަ ގައިމު ސީޒަނުގެ ފަހުބަޔާ ދޭތެރޭގަ އެމީހުންނަށް އުއްމީދު ކުރެވިދާނެ. ހަމަ ގައިމުވެސް މުބާރާތެއް ނުވަތަ މުބާރާތްތަކެއްގަ އެމީހުންނަށް ހިނިތުންވުން އަންނާނެ ކަމުގެ ކުލަވަރު ހުރިހާ ގޮތަކުން ވެސް ވިކްޓްރީގެ ޒުވާން ޓީމު ދައްކާ ދީފަ ވަނީ. މި މުބާރާތުގެ ފައިނަލަށް ވިކްޓްރީ އައީ އެއްވެސް މެޗަކުން ބަލިނުވެ. ވިކްޓްރީ އަތުގަ މުބާރާތުގެ ފައިނަލްގަ އެމީހުންނާ އިދިކޮޅަށް ނުކުންނާނެ ޓީމެއް ހޮވުމުގެ އިޚްތިޔާރު ވެސް އޮތް. އެހެންނަމަވެސް ބޮޑަށް އެމީހުން، އެމީހުންގެ ކުޅުން ކުރިއަށް ގެންގޮސް ނިއު ރޭޑިއަންޓާ ބައްދަލުކުރި މެޗު ވެސް ކާމިޔާބު ކުރުމަށްފަހު އެމީހުން ފައިނަލަށް އައީ. އެއީ ވެލެންސިއާއަށް ލިބުނު ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. އޭގެ ނަތީޖާއެއް ގޮތުން ވެސް ކަންނޭނގެ ވެލެންސިއާ ކޯޗް ކިސް ބުނެފަވަނީ ވިކްޓްރީ ކޯޗް މައުރޫފަށާ އަދި ކުޅުންތެރިންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާއޭ. ކޮންމެއަކަސް ވިކްޓްރީ އަލުން މި ކުރިއަށް އޮތް ސީޒަނަށް އަދި އޮތީ އުއްމީދު ކުރަން ޖެހިފަ. ހަމަގައިމުވެސް ވިކްޓްރީގެ ޓީމަކީ ހުނަރާ އަދި ހިތްވަރު ގޮތުން އެންމެ ކުރީ ސަފުގަ ފާހަގަކޮށްލެވޭ ޓީމެއް. މިރޭ މެޗުގެ ކުޅި ބެލުމަށްޓަކާ ކޮންމެސް ވަރެއްގެ ގިނަ އަދަދަކަށް ބެލުންތެރިން ދަނޑަށް ވަން މި ސީޒަނުގެ ފުރަތަމަ ފައިނަލް. އަޅުމެން 2005 ވަނަ އަހަރުގެ ފުޓްބޯޅަ ސީޒަން. މުބާރާތުގެ އެކި ވަނަތަކަށާ ފައިނަލް މެޗުގެ މެޗު އޮފިޝަލުންނަށް އިނާމު ދެއްވުމަށް މުބާރާތުގެ ޝަރަފުވެރި މެހްމާން މޯލްޑިވްސް އެއާޕޯޓްސް ކޮމްޕެނީގެ މެނޭޖިން ޑައިރެކްޓަރ އަލްފާޟިލް އަޙްމަދު ޢަލީ މަނިކު އަރިހުން އެދެން. އަލްފާޟިލް އަޙްމަދު ޢަލީ މަނިކު. ފައިނަލް މެޗުގެ މެޗު އޮފިޝަލުންނަށް އެފްއޭއެމް މޯލްޑިވްސް އިން ދޭ މެޑަލް، ރެފްރީ އަޙްމަދު އަމީޒް. ފައިނަލް މެޗުގެ ރެފްރީ. އެސިސްޓެންޓް ރެފްރީ ޢަލީ ސަލީމް. އަޙްމަދު އަމީޒް. އަމީޒް އަޙްމަދު އުއްމީދު. ބާރުބޮޑުވެގެން ދިޔަ މެޗެއްގައި ދަންނަވާނީ އެއީ އޭނަގެ ނިންމުންތަކަށް ހަމަ ދެފަރާތުން ވެސް ކުޅުންތެރިން ވެސް އަދި އޮފިޝަލް ވެސް ޗެލެންޖް ކުރަން. މެޗް ކޮމިޝަނަރ އަޙްމަދު ޝާހިރު. ރާއްޖޭގެ ފުޓްބޯޅައަށް ކުރިއަށްވުރެ ބޮޑަށް ފާހަގަކުރެވިގެންދާ ކަމެއް. އޭގެ ނަތީޖާއިން އަޅުގަނޑަށް ހީވަނީ މެޗް ފެށުމުގެ ކުރިން ދެފަރާތުގެ ކެޕްޓަނުން ފެއާ ޕްލޭ އެޕީލް ކުރި ކުރުމަކީ ވެސް އެއަށް ހަމަ ސީދާ އަމާޒު ކުރެވުނު ކަމެއް. މިރޭގެ މެޗް ޖުމްލަ ގޮތެއްގަ ހޫނު މެޗެއް. އަމީޒް ކޮންޓްރޯލް ކުރި ގޮތާ ދޭތެރޭގަ އަޅުގަނޑު ހިތުން ތައުރީފް ކުރަން ޖެހެނީ. ފާޑު ކިޔަން ފުދޭވަރަކަށް ފަސޭހަ ވެދާނެ. އެހެންނަމަވެސް ޕޮޒިޓިވްކޮށް ވާހަކަ ދެއްކުން އެހާ ފަސޭހަކަމަކަށް ނުވެ ހިނގާދާނެ. ކޮންމެއަކަސް ހަމަ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ އަމީޒް ޖުމްލަ ގޮތެއްގަ މިރޭގެ މެޗް ކޮންޓްރޯލް ކުރި ގޮތް ރަނގަޅު. ވަރަށް ހަމަހަމަ ގޮތެއްގަ. އެހެންނަމަވެސް ފައިނަލް މެޗެއް، ހޫނުގަދަ މެޗެއް އެގޮތަށް ނިންމާލުން އެވެސް ހަމަ އާދައިގެ މީހަކަށް ކުރެވޭނެ ކަމަކަށް ނުވާނެ. އެހެން ނޫންނަމަ ހަމަ ކޮންމެ މީހެއް ވެސް ވާނީ ރެފްރީއަކަށް. އެހެންނަމަވެސް ރެފްރީންގެ ތެރޭގަ ފެންނަނީ މަދު ބައެއް. އޭގެ މާނަޔަކީ އެކަން ކުރެވެނީ މަދު ބައެކޭ. ފައިނަލް މެޗުގެ އެންމެ މޮޅު ކުޅުންތެރިޔާއަށް އެފްއޭއެމް މޯލްޑިވްސް އިންނާ އެސްޓީއޯ ހޯމް އިމްޕްރޫވްމަންޓުން ހުށަހަޅާ އިނާމް، ކްލަބް ވެލެންސިއާ ކެޕްޓަން އަސްއަދު އަބްދުލް ޣަނީ. މިރޭގެ ފައިނަލް މެޗުގެ އެންމެ މޮޅު ކުޅުންތެރިޔަކަށް މިހޮވުނީ ވެލެންސިއާގެ ކެޕްޓަން އަސްއަދު. އަސްއަދު ވަނީ ވެލެންސިއާގެ ދިފާއު ވަރަށް ރަނގަޅަށް ބަލަހައްޓާ ދީފަ މިރޭ މެޗުގަ. ޚާއްޞަކޮށް ފަހު ހާފުގަ ވިކްޓްރީގެ ކުޅުންތެރިން ބާރު ބޮޑުކުރަމުން ދިޔައިރު، ވެލެންސިއާގެ ދިފާއީ މައިތަނބަކަށް ހުރީ އަސްއަދު. ވެލެންސިއާ ކެޕްޓަން އަދި ގައުމީ ޓީމުގެ އެފްއޭއެމް މޯލްޑިވްސް އިން ހުށަހަޅާ އިނާމާ ސެޓްފިކެޓް، ވިކްޓްރީ ސްޕޯޓްސް ކްލަބްގެ ކެޕްޓަން އިމްރާން މުހައްމަދު. މުބާރާތުގެ އެންމެ މޮޅު ކުޅުންތެރިޔާގެ މަގާމް މި ލިބުނީ ވިކްޓްރީގެ ކެޕްޓަން އަދި ގައުމީ ޓީމު ގޯލްކީޕާ އިމްރާން މުހައްމަދަށް. މީ ރާއްޖޭ ކުޅޭ އެންމެ އަގުބޮޑު ފުޓްބޯޅަ މުބާރާތް. އެހެންކަމުން މުބާރާތުގެ މޮޅު ކުޅުންތެރިޔާ މަގާމަށް ވެސް ފުދޭވަރެއްގެ ބޮޑު އިނާމެއް ހުށަހެޅިފައިވޭ. މުބާރާތުގެ ރަނަރަޕް ޓީމަށް އެފްއޭއެމް މޯލްޑިވްސް އިން ހުށަހަޅާ އިނާމާ މެޑަލް އަދި ސެޓްފިކެޓް، ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް. މުބާރާތުގެ ރަނަރަޕް ޓީމަށް މިފަހަރު މި ހޮވުނީ ވިކްޓްރީ. ވިކްޓްރީގެ ކެޕްޓަން އަދި ގޯލްކީޕަރ އިމްރާން މުހައްމަދު. އޭގެ ފަހަތުގަ އާދަމް ފަޒީހް. ނާފިއު، ނާފިއަކީ މިހާރު ރާއްޖޭގެ މިޑްފީލްޑްގެ ވާހަކަ ދައްކަންޏާ ހަމަ ގައިމުވެސް ވަރަށް ގިނަ ބަޔަކު އެންމެ ކުރީ ސަފަށް ގެންނާނެ މިޑްފީލްޑަރެއް. އިސްމާއިލް މުހައްމަދު، ވިކްޓްރީގެ މުހިންމު ކުޅުންތެރިއެއް. އިބްރާހިމް ޝިޔާމް. އަޙްމަދު ސުނައިން. ފަރީދް މުހައްމަދު. ޖަޒީލް. އިސްމާއިލް ނަސީމް. ކުރީގަ ހުއްރިއްޔާ އަދި ފަހުން ނިއު ރޭޑިއަންޓް، މިހާރު ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް. ޔޫސުފް އަޒީމް، ޔޫޓެ. އިސްމާއިލް އަނިލް، ޓީމުގެ އެންމެ ތަޖުރިބާ ބޮޑު ކުޅުންތެރިޔާ، ސީނިއާ ކުޅުންތެރިޔާ. އެމެ. މިނެކީ ވިކްޓްރީގެ ބިދޭސީ ދެ ކުޅުންތެރިން ތެރެއިން ކުޅުންތެރިޔާ. ވިކްޓްރީގެ ބިދޭސީ ފޯވާޑް މިރޭ މީނަ ނުކުޅުނު ކަމަށް ވިޔަސް މީނައަކީ ވިކްޓްރީގެ ކުޅުންތެރިން ތެރޭ މުހިންމު ކުޅުންތެރިއެކޭ ދަންނަވާނެ. ވިކްޓްރީގެ ބަދަލު ކީޕަރ ހަސަން ރަމީޒް. މި މުބާރާތުގަ އެންމެ މެޗެއްގަ ވެސް ރަމީ ނުކުޅޭ. އެހެންނަމަވެސް ވަރަށް މުހިންމު ކުޅުންތެރިން އޭނަގެ ޓީމުގެ. އެސިސްޓެންޓް ކޯޗް އަލީ ސުޒޭން، ޓްރޭނަރ އަފްއާލް، ވިކްޓްރީގެ އެހެނިހެން އޮފިޝަލުން. އަދި އެންމެ ފަހުން ވިކްޓްރީގެ ކޯޗް މައުރޫފް އަޙްމަދު. 10 ވަނަ ކަޕް ވިނާސް ކަޕުގެ ޗެމްޕިއަން ޓީމަށް އެފްއޭ މޯލްޑިވްސް އިން ހުށަހަޅާ ވާދައިގެ ތައްޓާ އިނާމާ މެޑަލް އަދި ސެޓްފިކެޓް ކްލަބް ވެލެންސިއާ. މުބާރާތުގެ ޗެމްޕިއަން ޓީމް ވެލެންސިއާ ތައްޓާ މެޑަލް ބަލާ ސްޓޭޖް މައްޗަށް. ވެލެންސިއާ ޓީމްގަ އެންމެ ކުރީގަ މިތިބީ ނިޒާމް އަދި އަޝްފާޤް. މިރޭ މެޗުގެ މި ދެ ކުޅުންތެރިންގެ ކުޅުން ވެސް ވަރަށް ބޮޑަށް ފާހަގަކުރެވިފަވޭ. ތަށި ބަލާ އަންނަންޖެހޭ ކުޅުންތެރިޔަކީ ކެޕްޓަން. އާންމުކޮށް މިފަދަ ރަސްމިއްޔާތަކަށް ފުރަތަމަ ޓީމް ލީޑުކޮށް ސަފުގެ ކުރީގަ ހުރެގެން އަންނަނީ ކެޕްޓަން. އެހެންނަމަވެސް މިފަހަރު ސްޓައިލް ބަދަލުކޮށްލީ ކަމަށް ލަފާކުރެވެނީ. ކެޕްޓަނެއް ނޫން، އެހެން ހުރިހާ ކުޅުންތެރިން ފުރަތަމަ ސްޓޭޖް މައްޗަށް މިއެރީ. ހަބީބް، ޝިނާން. ޝިނާންގެ މަސައްކަތް ވަރަށް ރަނގަޅު މިރޭ ހަމަގައިމުވެސް. ލުތުފީ، ރާއްޖޭގެ ފުޓްބޯޅައިގެ ތަޖުރިބާކާރު ކުޅުންތެރިއެއް، ގިނަ ކްލަބްތަކަށް ކުޅުމަށްފަހު. މެތިއު. ކްރިސްޓިއަން. މެޑަލް ހަރުތޯ ބަލާލީ ނޫނީ ކާމިޔާބީގެ ހިތްހަމަޖެހުން އެއީ. އަލީ އުމަރު. ހަބީބް ބަދަލު ކުޅުންތެރި، ބަދަލު ކީޕަ. ޝަފާޒް. ވެލެންސިއާގެ އޮފިޝަލުން، ޓްރޭނަރ ފަޔާޒް. ވެލެންސިއާގެ ވަރަށް ބޮޑު ސަޕޯޓަރެއް ކަމަށް އަޅުގަނޑު ފާހަގަކުރެވެނީ އަލީ ނިހާދު. އެސިސްޓެންޓް ކޯޗް އަބްދުﷲ ވަހީދު. ވެލެންސިއާގެ އޮފިޝަލުން އަޅުމެންނަށް މި ފެންނަނީ ވަރަށް ކްލަބަށް ޑެޑިކޭޓް ބައެއް ގޮތުގަ މެނޭޖާ އަޙްމަދު މުޙައްމަދު. ވެލެންސިއާގެ ކެޕްޓަން އަސްއަދު 10 ވަނަ ކަޕް ވިނާސް ކަޕްގެ ތަށި ލިބިގަތީ. ވެލެންސިއާގެ ކޯޗް ލާސްލޯ ލުކިސް މީގެ އިރުކޮޅެއް ކުރިން އަސަދު ކައިރިން ފެނުނު ކުޑަކުއްޖެއްގެ ފަހަރުގަ އަސަދު ކޮއްކޮއެކޭ ވެދާނެ. އަސަދުގެ ފެމިލީއަށް ބަލާއިރު އަންވަރު އަބްދުލް ޣަނީ، އަކްރަމް އަބްދުލް ޣަނީ، އަސަދު އަބްދުލް ޣަނީ ތިން ބެއިން ވެލެންސިއާ ފަހަރުގަ އަނެއްކާވެސް ރާއްޖޭގެ ފުޓުބޯޅައިގެ މިހާ ހިސާބުން މުބާރާތުގެ އިނާމް ދިނުމުގެ ވެދާނެ ހަމަ އެއީ. ޝުކުރިއްޔާ. ވެލެންސިއާ ވިކްޓްރީ ކޯޗް މައުރޫފް، ވެލެންސިއާ ކޯޗް ކިއްސަށް މަރުޙަބާއާ ތަހުނިޔާ ދެންމެ އަދާކުރީ. ސްޓޭޖް މަތިން ވެލެންސިއާ ކޯޗް ލާސްލޯ ކިސް ސަޕޯޓުންނަށް ތަށި ދައްކާލަނީ. މިއީ އޭނަ މި ސީޒަންގަ ހޯދި ފުރަތަމަ ކާމިޔާބީ. އެހެންނަމަވެސް ވެލެންސިއާ ފަހަކަށް ހޯދި ކާމިޔާބީ. އަދި ވެލެންސިއާ ފުޓްބޯޅަ ޚިދުމަތް ކުރުމުގަ ކިސް އަދާކޮށްފައިވާ ދައުރު ވަރަށް މުހިއްމު ކަމަށް ފާހަގަކުރެވޭ. އާ ސީޒަންގެ ފުރަތަމަ ތަށި ވެލެންސިއާ ލިބުން އެއީ ފަހަކަށް އައިސް ވެލެންސިއާ ޓީމަށް ދިމާވެފައިވާ ބަދުނަސީބު ނޫނީ، ހިތްހަމަނުޖެހުން ނޫނީ، ބައެއް މެޗްތަކުން ނުކުންނަ ތަފާތު ނަތީޖާތަކަށް ހަނދާން ނައްތާލަން ލިބޭ ފަރުވާއަކަށް ވެސް ވުން އެކަށީގެންވޭ. ވެލެންސިއާ ކުޅުންތެރިން ތައްޓާ މެޑެލް ހިފައިގެން ފޭބުމަށްފަހު ވިކްޓްރީ ކުޅުންތެރިން މަރުޙަބާއާ ތަހުނިޔާ ދަންނަވަނީ. މީ ފުޓްބޯޅައިގަ އަޅުމެންނަށް ބަލާލަން ވަރަށް ރީތި މަންޒަރެއް. މީ ކުޅިވަރުގެ ރޫހާ އެއްގޮތަށް ކަންތައްތައް ދިޔުމަކީ ހަމައެކަނި މެޗު ކުޅެމުންދާއިރު ދަނޑުމަތިން ހޫނު ވެގެން ދާތަން ފެންނާނެ ދެ ޓީމު ކުޅުންތެރިން. އެހެންނަމަވެސް މެޗު ނިމުމަށްފަހު އެ ކަންތައް އެދިޔައީ. އޭގެ ފަހު އޮންނާނީ ހަމަ އެކުވެރިކަން. މީ އެއްބައެއް ހަމަ ގައިމުވެސް ރާއްޖޭގެ ފުޓްބޯޅަ ކުޅުންތެރިންނަކީ އެއްބަޔަކު އަނެއްބަޔަކު ދަންނަ އެކީގަ އުޅޭ ގާތް ރައްޓެހިންތަކެއް ގޮތުގަ ފާހަގަކުރެވިފަވަނީ. އެގޮތަށް އެކަން ދެމި އޮންނާނެ ކަމަށް ހަމަ ގައިމުވެސް އަޅުގަނޑު ގަބޫލު ކުރަނީ، އުއްމީދު ކުރަނީ. ކޮންމެއަކަސް ކްލަބް ވެލެންސިއާ އަދި ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް 10 ވަނަ ކަޕް ވިނާސް ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ ފައިނަލްގަ ކުޅުނު ކުޅުން ވަގުތުން ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދިނުމަށް ޓީވީއެމް އިން ގެނައި ލައިވް ކަވަރޭޖް މި ހިސާބުން ނިންމާލަން ޖެހެނީ. އިނާމް ދިނުމުގެ ރަސްމިއްޔާތު ނިމުމާއެކު މި ހިސާބުން ލައިވް ކަވަރޭޖް ނިންމާލުމަށް ފަހުގަ އަޅުގަނޑުމެން ޓީވީއެމްގެ ސްޓޫޑިއޯ ހަވާލުކޮށްލާނަން. ވައްސަލާމް ޢަލައިކުމް.